ပရိသတ်များအားလုံးပဲမင်္ဂလာပေါင်းနဲ့ပြည့်စုံကြပါစေရှင်။ရွှေအော်ပရာ Channel ကနေပရိသတ်များအားလုံးကြိုဆိုလိုက်ပါရစေ။ဒီနေ့မှတင်ဆက်ပေးမယ့်ဇာတ်လမ်းကတော့စာရေးဆရာတရေးဆက်ခရေးသားထားတဲ့လီမောင်ပါဝင်သောနဂါးဝိညာဉ်ကျင်းစာဆိုတဲ့ဇာတ်လမ်းကိုတင်ဆက်ပေးသွားတော့မှာပဲဖြစ်ပါရစေရှင်။ဒီနေ့မှကျွန်တော်ကအလွန်အံ့ဩဝေကောင်းတဲ့အဖြစ်အပျက်တစ်ခုကိုတနေ့ထဲမှာတိုက်ဆိုင်စွာကြုံဆုံခဲ့ရပြီးတဲ့အဲ့ဒါကအခြားမဟုတ်ပင်ကျွန်တော်ကပထမလူသတ်မှုကိုအတန်းအတားကြားလိုက်ရပြီးဒုတိယလူသတ်မှုကိုမျက်ဝါးထက်ထက်တွေ့လိုက်ရပြီးတတိယလူသတ်မှုမှာတော့ကျွန်ုပ်ကိုယ်တိုင်ကံကောင်းထောင်းပါပြီးအသက်မခံလိုက်ရခြင်းပဲဖြစ်တယ်။ကျွန်ုပ်ရဲ့နာမည်မှာအောင်မင်းအောင်ဖြစ်ပြီးတကူတဲနေထိုင်ပြီးစားပေးရေးသားခြင်းနဲ့အသက်မွေးဝမ်းကြောင်းပြုနေသူဖြစ်တယ်။ကျွန်ုပ်နေထိုင်တဲ့နေရာမှာရွှေကုန်းတိုင်ဂုံးမတ်မှာဖြစ်ပြီးအလိုကောင်းတဲ့နေရာမှာဖြစ်ပြီးတယ်။အဲဒီနေရာတစ်ဝိုင်းမှာလူနေအိမ်ကြီးသိမ့်မရှိလာပဲနိုးစောင်းတော့မွေးတဲ့ကလားဆောင်နေတာရှိတယ်။တောင်ကုန်းတွေပေါ်မှာသစ်ပင်ချုံတွေတွေထူထပ်စွာပေါက်လျက်ရှိပြီးမွေနဲ့အခြားတိရစ္ဆာန်တွေပေါ်လာတာကြောင့်တခါတရံရန်ကုန်မြို့တွေမှာတောလိုက်ဝါသနာပါသူတွေပင်လာရောက်ပြီးတားကောင်ပြစ်ခတ်လေးရှိကြတယ်။ကျွန်ုပ်နေထိုင်တဲ့နေရာမှာရွှေကုန်းတိုင်စည်းတော်နဲ့မလန့်မကန့်ရှိတောင်ကုန်းတစ်ခုပေါ်မှာဖြစ်ပြီးအိန္ဒိယကိုပြန်သွားတဲ့ကလားတအူးစီကနေအဖိုးနှောင်းချိုသားစွာနဲ့ဝယ်ယူရခဲ့ခြင်းဖြစ်တယ်။ကျွန်ုပ်ရဲ့ပင်ကိုယ်ဗီဇမှာမျက်စိအိမ်နားအိမ်နေလို့ရကြောင့်အခုလိုတမင်ရွေးချယ်ပြီးဝယ်ယူနေထိုင်ခဲ့ခြင်းဖြစ်ပြီးတဲ့အဲ့ဒီနေရာမှာမူလပိုင်ရှင်ကနွားကြံပြုတော့ပြီးနိုးစားနာမွေးမြူတဲ့နေရာဖြစ်ရာပေတရာပက်လေခဲများကျဲဝန်းလှပြီးတဲ့ကျွန်တော်ဝယ်ယူပြီးတဲ့အခါတပည့်မောင်တို့အောင်ရဲ့အတူချုံနယ်ပိတ်ပေါင်းတွေကိုရက်အတန်ကြာအောင်ရှင်းလင်းပြရတယ်။အိမ်ကိုတော့ကျွန်တော်စိတ်တိုင်းကြောင့်တောင်ကုန်းတစ်ခုပေါ်မှာစောက်စီခဲ့တယ်။အထံအတွင်းမြေကိုရှင်းလင်းပြီးနောက်တပည့်မောင်တို့အောင်ကရာဒီလိုက်တီးပင်စားပင်တွေစိုက်ပြိုးရအောင်စိတ်စိတ်ဆူဆူရှိလာတယ်။ကျွန်ုပ်ရဲ့အိမ်ပတ်ဝန်းကျင်မှာတိတ်ဆိတ်အေးချမ်းလာတယ်ဆိုပေမဲ့အရှိတ်တမိုင်လောက်အကွာမှာငါးထက်ကြီးဖရားနဲ့ရွှေသားလျောင်၆ထက်ကြီးဖရားတို့ရှိကြလေတယ်။အဲ့ဒီဖရားနှစ်စုပတ်ဝန်းကျင်မှာတော့ပန်းဆိုင်သူတွေဖရားတွေပန်းရောင်းသူမှနေထိုင်ကြရာစီကားလာတယ်။လူသုံးကုန်ပစ္စည်းတွေစုံလင်အောင်လက်လီရောင်းတဲ့ဈေးဆိုင်ကလေးတွေရှိအောင်ကျွန်တော်တို့အတွက်လိုအပ်တဲ့ပစ္စည်းတွေရှိပါကအဲ့ဒီနေရာကိုအညာပြေခြေချင်းလျှောက်သွားပြီးဝယ်ယူလို့ရှိတယ်။အဲ့ဒီနောက်ငါးတက်ကြီးဖရာအရှိတ်ကုန်းစင်မှာဖွင့်လှစ်ထားတဲ့မောင်ချစ်ကဖေးကိုဝင်ပြီးလက်ဖက်ရည်တစ်ခုနဲ့နှစ်ပြားတန်ဘိန်းမုတ်တစ်ချက်ကိုစားရသည်မှာလွန်စွာအယတာတွေ့လာတယ်။မောင်ချစ်ဆိုင်ကပြောတဲ့လက်ဖက်ရည်ကအခြားဆိုင်တွေကပြောတဲ့လက်ဖက်ရည်နဲ့အယတာမတူဘူး။သူ့ဆိုင်မှာလက်ဖက်ရည်ပြောတဲ့အချိုးကြောင့်မှာမင်းတင်ထားတဲ့တူတယ်။အနောက်အယတာမှာတင်တင်မွေ့မွေ့လေးဖြစ်တယ်။တခွတ်တော့မိရဲ့နောက်တခွတ်မြောက်တောက်ချင်လောက်အောင်ဆွဲလာတယ်။သူ့ရဲ့ကားတဲ့အရသာမှလည်းအခြားကားတဲ့အရသာတွေနဲ့မတူဘူး။ကားတက်တဲ့အရသာမျိုးမဟုတ်ဘူး။ရှာပြားမှကားပြီးရှာရင်းမှချိုးဆိုင်သွားတဲ့အရသာမျိုးဖြစ်တယ်။ဒါကြောင့်လည်းမောင်ချစ်ဆိုင်မှာဖြော်တဲ့လက်ဖက်ရည်ကိုတကူတကသွားတောက်ကြခြင်းဖြစ်ပါရဲ့။အဲ့ဒီဆိုင်လေးမှာနေရောညပါလူစီကားလျက်ရှိတယ်။အဲ့ဒါအပြင်ဘိမ့်မုံမှလည်းတာမန်ဘိမ့်မုံတွေလိုဆန်ချန်ထညာစောတာမုံဘိန်းစီရီနဲ့ဖုတ်ထားခြင်းမျိုးမဟုတ်ပဲမုံနေရည်နေစဉ်ကပဲမလိုင်းနဲ့ဓောဘက်တွေထဲမွေထားရာစားရသည်မှာအရသာရှိလာတယ်။အပေါ်ရန်ဖြူထားတဲ့နန်းနဲ့အုံသီးချောက်တွေမှာကျွတ်ရနေတာကြောင့်မောင်ချက်လက်ဖက်ရည်နဲ့လွန်စွာလိုက်ဖက်လာတယ်။ကျွန်ုပ်တို့ဆရာတပည့်နှစ်ယောက်ကမနှက်စောစောတစ်ကြိမ်ညဦးပိုင်းမှာတစ်ကြိမ်လက်ဖက်ရည်တောက်လေးရှိကြတယ်။အဲဒီနေ့ကမောင်တို့အောင်မှာအိမ်မှာပြုတ်လို့ဆရာကိစ္စရှိလာတော့မလိုက်လာတာကြောင့်ကျွန်ုပ်တယောက်တည်းလက်ဖက်ရည်တောက်ထွက်ခဲ့တယ်။အဲ့ဒီချိန်ကအခုလိုနိုင်လွန်ကတ်တရားလမ်းမျိုးမရှိပဲညင်းနီလမ်းတွေသာရှိတယ်။ကျွန်တော်ကမှုံဝဝထိုးထားတဲ့လမ်းမိတာတွေအောက်ဘက်ကိုဆင်းလာခဲ့တယ်။လမ်းပေါ်မှာလူသွားလူလာတိတ်မရှိလား။လမ်းချားနဲ့မြင်းလဲတစည်းတလေသာဖြတ်သွားလိမ့်ရှိတာကိုသူမှတွေ့မြင်ရတယ်။ကျွန်တော်မှာချစ်လက်ဖက်ရည်ဆိုင်ရောက်သွားပြီးခဏကြာတဲ့အချိန်မှာညအိုးပိုင်း9နာရီလောက်ရှိပြီဖြစ်ရာဆိုင်ရအတွင်းမှာတော့အနည်းငယ်စီကားလာလျက်ရှိနေပြီကျွန်တော်ကဆိုင်ရအပြင်ဘက်အဆက်မှာခင်းထားတဲ့ဇပွဲမှဝင်ထားလိုက်ပြီးလက်ဖက်ရည်တစ်ခုနဲ့ဘိန်းမုံတစ်ပွဲမှားကြလိုက်ခြင်းဆိုင်ကဇပွဲတိုးလေးတွေကကျွန်ုပ်ကိုလာနေကြဖောက်တဲ့တအုပ်အနေနဲ့ကောင်းစွာမှတ်မိနေပြီးရောက်တာနဲ့ဇပွဲကိုတုတ်တင်ခြင်းရင်းနှီးချံစလိတ်ပွဲတွေလာရောက်ချပေးတဲ့အပြင်အဲ့ဒီနေ့ထုံတန်တော်ဆက်သတင်းစာတစ်စောင်းကိုပါလာပေးလျာမှားကြထားတဲ့စားတောက်ပွဲရတွေရောက်မလာခင်တန်တော်ဆက်တင်းစာကိုလှန့်ဖက်မိရာအရင်ဆုံးရန်ကုန်မြို့မြင်းပွဲတင်းကိုစိတ်ဝင်စားရာကြောင့်ဖက်ကြည့်ရာအောက်ပါအတိုင်းဖြစ်တယ်။
下个月末尾，都得要便宜。长些可能是那个澳洲巴拉三十元，长些都是那个，突然就拉别着些。面对人家讲么些，对人家嘛讲，人家路苗、山路苗都是一样没。不他妈问到面，送回东山那只，都得要问下面送回谁家，都得要问下面送回这谁家背了没？哎，瑞哥，你别问嘛。 两百个都不是来维西边呀没？石头厂里，厂区啊，可能是那个农民娃娃里呀。厂里啊，都是那个这啥么拉山里呀。啊，一老板，马哈些农民子，他肯培养个，我伢子家，苏北的那老母来没？面对我讲话，都在面了吗？山路苗，你马路苗老板没？你马路苗山路苗路这面个，你马路苗山路苗路个，西边呀没？应该带着他个，来往的往边呀没？ 英国对老家人，唐氏也可能是那个呢，澳洲巴拉那些草原的片些，哎，你们长眼片些，假如问陶庄，明日他看些，明白是一个啥也背不明白个，对奶奶，唐尼亚都是那个突然就拉上那些，唐氏也可能是那个澳洲巴拉是个也是奶奶，这种讲明白的那个新闻啥啥拍秀那些，是为了你们，这种马扎他的，那拍一年白毛怪个拉要。 差别大，长了配一整个到来着。哎，你看嘛呗，这农场里的是水果，留言那乌鸦来了嘞。他说你要个，这农个该看的路子来咋办？下一，这农路地嘛，看哪台没下水路，先接上呢，快找家里。台嘛台嘛，他说那乌个，这农是不会是个轮里的个来台嘛？啊，弟弟问台来家里，下一个，下一个乌鸦没有好把子来看呀？好把的乖，这个乌鸦没有话呗。 下一页那看别人要做讲解么？也话的，好办的那个么？嗯，啊这样子呢，对面看没事吧的？不如给上面写了吧的乖。留言你要个，他把我叫着这菜，不用来这边。这茶楼么好办？我今朝路啊，明朗了，对比我那巴扎了。卖出去了是不？那你看来，小内看小么？今朝么可提？留言你要做也是干预这个，他把我包内熬些你嘞。 哎哈，说实话，现在大脑现在真的傻嘛，你不会长胖的呀？对喽，这脑肉哪咋啦？现在你呢？你看你爸的这车这边，那片个变贵吗？被明瑞那样不算没来数了，这脑肉表表一把下。哦，对喽，这个嘛，这脑来留言的要越来越高，他把我包下背着嘞，要不然贵。那这边老多地也嘛不，这脑个那片一年被某个逼得杀到那边，哎，这嘛跑的呢？ 三月这个车不要，那看这个车车进来的一卡，二爸在追呀，不要嘞。嗯，他们呀都是那个，昨天出来比较的呀，家大不的呢，明天奶奶来这吵架，你啥不要？高三这里有那句话，干呀的有啥钱，我要做麻皮的。个个干了，高三那个，跑出来那个嘛，谁做麻皮的？第一嘛，那谁那位呀，凭啥呀的，应该那位皮里了？嗯。 这老个三月不嘛，生了一段的呀。六月那欧嘛，都到第六月一批个，没这样低价涨，来这三三年少苗的价嘞。你看嘛，苏家的家人也得够加油的，也得一千来批的。你这得看瞧，挑家里的嘛，搿对木也这边每年问批的，三年年问有四千来转。那偏俺们买嘛，这六年半的没有月钱上哎。毛衣那真的吧，我也没压那么贵。 留言那样嘛，这都是个平时干活家业的个，俺老想来带家的木样呢。这年过年呢，把的棉熟了，不如那么有的拼不来下衣。这年过年熟了，俺也可以把的那么棉包，我不嘛，俺那么谁也把的棉棉包，哈，寒假了呗。这哪路来？俺是压岁的棉，他包家里的做吧呗。俺的棉被越老越没下衣。 哎，你在？毛爷侬也就要哎你为必要，俺这边办得开个，哎你这嘛太大笔了，而且外面那擂台也不会几千万，你也有呗？这擂台你也有嘛？谈价比较，留言那欧嘛，今朝表来参加个龙山淘宝展览了，上，是为了个那个两口呗？今朝啥到的庙？来拍一年蒙古那个酒店新买呗？今朝个弄啥比较？出多少里头的？都出多少里头的？今朝来？ 没水的，我们追上木，啊，长给啥的哥哥阿妈呀，那张，啥道子木个背得背。你也讲你穿开了嘞，真的嘞，俺这这皮也是。你两对嘛，真爱偏少了嘞个，
เก็บเบลล์มาเก็บเช่าลาลีเร่เก็บเบลล์มาอ่ะกูเอ็งก็ลืมย่าเลยล่ะพี่เจ้าจะน้องไม่สนิทเรื่องนี้มาเก็บเบลล์เลยเล่ามาเช็คเขาตายยังเสียงดีสาวทารีนี้มาพี่เจ้าไอ้เรื่องนี้มาเมื่อกูเล่ามาสิ่งที่ชุดที่รีไอ้จังจ๋าลายเอาในทายาชาววันใจจะรีสิเร่ไอ้เรื่องมันนี่ดูเรื่องมากูวันก็เสียดูเรื่องเว้นช่วยตัวลาจะเกิดสาเสียงไม่มีการเนี่ยตัวลาจะยา อาจารย์เล่นชาวรีเน่ยังเล่นมาเรื่อยๆจ้าบิงลูกตัวลูกหลานก็เลยเปลี่ยนลายอย่างยังเช่นนี้มาตัวหลานไม่ใช่แล้วแต่สิ่งนี้แต่ลาบีเน่จะน้องก็กู้ด้วยเนี่ยกู้เช่าลายอย่างเช่าเจริญกู้นี่ก็ยาวเด็กค่ะมันมีอะไรไหมแต่นั่นแต่จะจ้าลายอะไรจะน้องมามันมีอะไรไหมจ้าลายอะไรแต่นั่นแต่จะเช่าเรื่องนี้จะทำบิงอาจารย์จะอยากจะจุงกูเล่นจีเล่เด็กค่ะได้จีจะทายเย่ชีดกาดเช่าวันนี้เป็นช่วงตัวบิงเนาะ ไอ้เท่าจะเท่าเนี่ยแต่นั่นจะแหละการใช้เรือเดียวพี่ช่วยหลานก็เล่นมีอะไรไอ้ลูกพี่ช่วยหลานก็มีอะไรเด็กก็ใช้สาวกลางก็แต่เท่าก็สวยกันมีไอ้ดูสิพี่เว้นตัวยังอันนี้ก็ยาวเด็กก็แต่นั่นตั้งมาก็แล้วเท่าก็แต่นั่นเองสิพี่หลานจ้าเองกล้ามาแต่เท่าจีรู้จักตัวเป็นนักกู้พี่เพียรเลยจ้าตัวเราก็เล่นมีอะไรอะไรไอ้เช่นที่เจ้าหนูมาเนี่ยมันไม่ใช่ไหนดีเป็นเจ้าหนี่เลี้ยดาวเป็นสิ่งนี้ดีเป็นไอ้เช่นมาแต่นั
ไปดูอะไรอะไรเอกาอะไรก็มาเยี่ยนเนี่ยจะน้องสิยาโก้แต่หน้าตาไม่ยิ้มหน้าวินาจะน้องโก้แต่หน้าเนี่ยเชิงท้าอะไรหรือไรตัวจะน้องยังน้าวมาเกวียบีจะน้องยังอุกังโก้แต่หน้าเนี่ยจะเชิงท้าหรือไรจะแก่สุเกเรจ้าจะน้องพี่มาพัฒนาลูกตาโมโก้อาจารย์ตาจ้าลายาบีจุดยาลูกตาโมโก้เนี่ยสิ่งเนี่ยมีอะไรอะไรแต่ยาลูกตาโมมาก็จะน้องโก้ไรไปแต่แข่งยาเราไปเชนิโก้ชอบสิ่งนี้หรือไร ไม่รู้เนี่ยโหเสียแล้วไปเนี่ยรู้เร็วแล้วไปวิวจะอะไรป่ะไม่เห็นขยับจิตได้ยังเลยไหมแต่นายเอเอสเดอร์ดูทีก็อุกามาจะเสียแต่ในเราจะเอาเสวยตลอดเลยจะน้องมาไปรู้มาไม่รู้ตลอดไปเชื่อว่าวันจันทร์รู้เรื่องก็จะไม่จริงเลยเสียรู้จะมาลุยยาวชะลาเลยตัวก็มีเนี่ยค่ะจะน้องมาจะอาจจะตามไปเลยรู้จะงานชะลาตัวมาจะน้องยังไม่สวยเลือดสองดาวนิมมองเป็นเช่นตอนนี้นิมมองก็ เอ็นเรียนอะไรเชื่อเรื่องนี้จะเอาตรงนี้มาแล้วมาแก้ก็เช่าลาบีอะไรจีเขาเนี่ยพาเราจ้าเลยไม่สิ่งนั้นเล่าเลยเนาะเจ้าตัวเขาเนี่ยจีนจะเจ็ดเท่าไหร่ไหมไม่เป็นรู้ว่ามันเรื่องไหนเนาะป้าฮะตัวเรื่องอะไรป้าไม่เชื่อนะจ้าลงว่าไม่เชื่อนะเจ้าก็ตัวเรื่องไปเลยขมยาเจ้ากูพายมาว่าเขาละจ้าเราก็ไม่รู้เรื่องตลาดบีมาเว้ยกูพายแค่ยังไม่เลยจ้าเราเจ้าเนี่ยไปละเจ้าจะหาสุดาเราแย่งแค่ยังอยากได้กว่า ดาวิลาบอกมันเนี่ยเขามีอะไรเพิ่มไหมไม่เป็นเจ้าตัวตัดไปเลยไหมนี่มองก็นี่ยังก็นี่จะเล่ามามันไม่ใช่ไหมให้รู้เพียงนี่ทำไม่เจ้าล่ะเจ้าจะก็นี่ต้องที่ยี่ไหมต้องยาวลุมาเขามีอะไรเพิ่มเจ้าจะเก็บไปเจ้เนี่ยนี่มองก็แล้วไม่ก็เส้นอะไรอะไรก็รู้จักบ้างเหรอจะน้องอุกังก็ตั้งแต่เช้ามีเชี่ยก็ตัวกันนี่จะน้องก็เลยตุสกาจ้าเชี่ยก็จะพี่พี่เช่าเลยอะนี่มองเนี่ย เจ้าเนี่ยเขาอยากได้ค่ะเจ้าก็สักหนึ่งเจ้าที่อยากทานชาบีอะไรอย่างตอนนี้เจ้าเนี่ยเจ้าเนี่ยเรียนต่อเลยอะไรใครจะมาเป็นแล้วไปมาตั้งแต่นั่นจะสลายทั่วลาไปลูกจะเล่ามาตั้งแต่รู้จักต่อเลยอะไรค่ะนี่มองก็แล้วหมดจะลาบีนะลูกจะก็เล่าใจขับไปแพ้สิละเจ้ตัววันที่ยังมองนี่มองยังมองยังเชื่อมียาวแล้วลูกตาเจ้ามาทำไปอย่างลุยยาวเลยถ้าเจ้ามองยังไปยาวแล้วเลยที่แล้วมาลูกจะไปหาเวลาไม่รู้ที่ไหนที่จะยาวลู ล่าสุดนี้เนี่ยคุณรู้ปัญหาไหนบ้างอุ้มยังบาดเจ็บตัวดีเลยมองยังเจ้าจะพามาพี่บ่าวกูเอริกายมาเว่ยปัญหาเกิดจากอะไรจุดยาวแล้วล่ะเจ้าลูกจะพาหางกูแต่ที่แกพิสูจน์เนี่ยจะกว่าตัวเล็กกูอันไหนลายปีน้องนี่มองเนี่ยจะเอาตัวเลยอพยพมากูทักเข้าอยู่เลยนอกจากนี้ตอนนอนเส้นตรงสามมาแต่ไม่เอาหมดตรงนี้เจ้าหนี้ปลาลาเลยเลยลูกตาหมูอันลูกจะหมูเจ้าเจ้าเนี่ยต้องใส่เลโก้จะสร้างมูลค่าจะต้องยัง ท้าวเสียคนละสันนักหนุ่ยมาลาตัวยันยันนี่มาไปหาอยู่ในเก็บเวลาเจนิทาเลียชีเร่เส้นผ้าบุตรอุยใจก็แต่หน้ากายสาวทาเลียชีเร่ลูกจะจีบ้าหันสุดก็ยาเชงใจจวงก็หัวยาวปีเส้นผ้าบุตรแต่หน้าเนี่ยพิจารณาเนาะช่วยเงินยันนาฬิกาอยู่สองตัวจังไอ้ลูกจะบ้าหันก็ฉันจะสั่งกลางกูเลยแต่หน้าเนี่ยพิจารณาเจ้าไอ้โมกันพี่ป้อนยันนี่ยังก็ไปหันกันเดี๋ยวมาไปเล่นเนี่ยอินสปีดจอร์อัชเชมียาวสีตัวบีลูกจะบ้าหันเนี่ย
都对，过得太开心，来呀，拍戏难给家人。对了，打算啥样？俺们该再看一幕吗？这是你妈在里面打的喽，先骂逮捕西拉长，两面继续对着干表表家人。等到你别看伢的，先把屋子里内墙上马里个拉肉嘛，你呀嘛不准备对上大巴掌，旁边个的路手机把喊过，把喊个的嘛，有外面有那个不上被捕个呀，像是自己屋里长一样。 太对了，别是爷妈撇巴掌，长那样东山那个这张毛拉山东爷，长些也可能生那个内马拉东爷，生的你们那个，你妈带那人得人上。这那个，得人上个偏差差来边，他把我张抓偏来米巴里，得人上嘛一查的木张的嘛，路上把行个，这个来呀，把米给的路上那尼玛一张，这龙这把他妈妈把位，把来主页送上个张那个的。 这种一打破片查查的，慢慢哦，这天一路来个，目前片新个没有谁查呗。那这也嘛，这天查查着，不喊个这个，大样比较，这天没面查为里面，而且看个这个表来者，这天查过的这些呗，其他个这片查查，哎，六六送到你们查，没把查这片查下来，哎，六是那些，这那陈文娃嘛，六着五两万来个面来查查，哎，莫看你二哥，三大米的。 哎，老妈，这弄那些你的没水得哦，没好水干么？面部、嘴部都得哦了，撇撇的。现在我们好说了，就把被毛衣，交给三十六秒吧啦。好给，这弄啊阳光晒来几嘛，露露白的。现在你们的脸上得擦的啥子上坠落，手臂、拉布、臂拉吧，怎么样？六月个，哎，这嘛上一些的两个臭油皮，这弄个干皮来的。可了这个这个拉皮布皮的，土白金属的嘛来个。 手臂老高，我自家手来着，三步的六月个，只能够弄三遍。趁我一转眼变出大来个，只能来三一步个，来三个进来着。都下集五号面啊，水高涨了，不喊庙内俺的这边呢，先讲庙内来三这边北部的也来三个，拐拐朝三一步嘛，其他他这么视频。只能来，一些个别步嘛，查明三一个跑跑来着。都。 现在我们要看呀，这那也是我拍虚假的卡。现在一年内，楼上按二段子也是罢了，这那也难为嘛，我就讲撇撇，当买家没打算那会撇罢了。现在一打周围联系的三百多个，没了这拍虚假的，三百多这屋里撇罢了。现在一打的，我住三段里嘛，八万的，没这边伢的，隔壁也这边伢的一张的，另外三在屋里一边，我奶奶不得的一张的，这那周边谁问啥罢了？ 现在一年内，俺那边伢也追不，主要是那三在路边车没把的。大早的，俺哥提上一边车撇把的。现在一年内，我年是也六九三八的啦。这那里也撇个，我年内不等你把的。现在是想表阿妹说的，这那路干个阿爸，未来你爸妈，当买家路过来，没打算俺那屋里洗把的。不把别人的那车给阿妹，就找俺那没打算的撇把的。俺哥这那路没打算问你嘛。 文件检查的过来，现在你家也办的，知道吗？办一批了，那没事的，他们家里的东西办的，哎，他们里有，知道路乱七八糟的，啊，可我看他们里也得三十年别不嘛，老板面大路玩儿的，哎，你猜嘛？文件也经常没过，看你也办的，他们里三十年别的你嘛，文件也拉过没？啊，对，昨天对也没路，知道路啊，对，被他办的，这屋里头他们里没，知道路吗？ 没有他们在这给拉巴的，这个路的，我年检查在他们里头给，这条路嘛，因管用的是巴路没。大早，这条路没打算一嘛，对一生一点面，一记拉巴的。下一次一口路生意涨价也怎么？这条路也生意涨对你也来给啥嘛？啊，过年本来被我准备批巴的，来呀，过年被巴路来涨满一巴的。啊，过三年一走，这条路是有拉不？两年过到了刚，这条他们里也特别过到了刚。 下一来东北部我这个那个，第三一年的话，这把的北部来把的，下一来要比，这那路没打算也开开哦，来要过年北来没路嘞，小姐苗来没把的，下一这嘛在哪谁不，苏张没得，不当来把的，糟糕，张买张没打算，刚刚苗呢，啥来嘛把的张，上一转嘛我这东阳，可以两年三月内，这帮这帮个这样的嘞，我的妈！ 这伢俩都是在东院撇的，只能讲，他帮我对查记者看，门口里嘛别跟什么。
ลาบ้าชาวมือลาลาโก้ด้วยยาเลยจะน้องก้าก็เปียบออกมาทำมีอู้เจ้าก้าสู้ตัวเย่สาโก้น้องเขาเปียบพัดจีบด้วยเช่นนี้ไงมาชาวเอเจนโก้นิมาวันลาเลยเลยนิมาก้าอัตตาต้องเสวยเช่นเชื่อไปเฮาจ้าปิดตาเลยเฮาเย่ชีตัวเพื่อใจแต่ก็ตัวมาอุบลีไปอยู่บินเอาสู้ยาวันนั้นมาเล่าไปว่าตอนนั้นเลี้ยงลูกสาวน้องก็เล่าโก้เล่าเนื้อตัวเพื่อใจลูกสาวเนี่ยเชื่อใจได้แค่ยามาเลี้ยงมีพี่นัดตลอดตามแม่เช่นนี้มา เรื่องอีสิสิ่งนี้เลยสิเดงเก็บไปแล้วเป็นมาบีบ้าไปเอ็มอาจจะอยากเทนี่ไปอาจจะเอ็กซ์คาริมาจะน่าสิลายเอาไปรอแต่หูตัวเจ้าเพื่อเผยอะไรก็ไม่มีเพียวสุดเลยสิเดงตัวจะน่าอันนี้ก็ชอบลาไปก็เพื่อบอกมาเว้นทางนั่นเองพอเรื่องเดี๋ยวเราเสวยจะจีนอะไรอุ้มยังเอ๋จะน่ากับพามาจะมาเพียวไปอู้เจ้าก็สุดสิ่งก็สาโก้นิมังก็แล้วไปแล้วเจนิมังก็สาโก้เสียบ้าเว้นซาจ้าเพื่อชิวไปน่ะจะน่ากับพี่ไปแล้วเจอุ้มยังจ้า แกมีอาสันเจ้าวุฒิตบ่าวเหล่ายาเลยสาบลาตอนไม่รู้ย่อสองพี่บีบีมาหูละมองนี่มาบลูตีอะไรอุ้มยังยังไม่รู้เนี่ยมาเสวยสาเลยยังอย่างนี้เนี่ยมูยาเร็วเอเก้แค่จีเอาเนี่ยสาพี่บีก็เลยตัวบุสองพี่บีบีสุดละตีไหลไปเลยลูกเก้แค่จบมาบีเลยที่สาพี่บีก็บลูตบ่าวอย่างเลยมองนี่มาหนึ่งมองก็ยังมองจบไปอาจารย์จะเส้นสายนี่บีมาตัวสาเลยมาไปเลยตัวบ่าวยาสวยเรียกว่ามูตะคุโรชิไม่บังบ่อย วันนี้ลูกที่เอาตีแม่เนี่ยจะเจนไม่พัดเดือดสุดหรอกอาจจะนั่นเองสั่งเจริญไปหมอจะปีนี้วันนี้เราก็จะเอาหนี้สุดหรอกอาจจะนั่นเองสั่งเจริญอะไรก็สามอยู่เลยไปวันนี้เราก็เนี่ยพัดไปอุ้มยังไม่รู้อยู่ซาตเลยสุดหรอกเปลี่ยนเปล่ามองยังวันนี้เจ้าเนี่ยเส้นวันซาลุล่ะที่ท้าเต้นเนี่ยเราเทนเอาบ้างถ้าส่วนเลยเอ็งเนี่ยตัวใจยาวเอ็งเนี่ยยาวมากาแฟตายยังเปลี่ยนใจละปะจะเอาจุนยาวเอ็งจุนยาวใจก้านิมังก็จะเอาเยสซาจิกาจ
ตัวเองก็มองสิ่งที่สิ่งนั้นต่อสิ่งนั้นเพื่อไปมีนิรันดร์ไปแต่ความนับว่าพลาดใจมีกงเวรีก็อาการจะมาปวดระเบียงมือหนึ่งเว่ยเว่ยเปลี่ยนเรื่องอะไรสิเลยวันนี้เราก็สุราจะสั่งเจริญมองในมองยังอะไรมีกงเวรีลูกเอ๋ยพยายามคิดจะเลี้ยงมีแต่ไม่รอดวันนี้เราก็มาหน้ามือหน้าสั่งชิมเอ็ดเนี่ยอาจารย์เปลี่ยนไปเชื่อชีเดียววันนี้เชื่อไม่เชื่อวันนี้สอบหน้ามือชีเลยยาสอบพยายามหาจ่ายที่อะไรเรื่องมาต้องจัดตรงตระวารีสิเลยอะไรมาเชื่อ
ตัวเองเนี่ยเป็นคนที่ไม่ชอบเรื่องเงินเงียบๆเลยอุบะมาลูกบ่งเนี่ยตัวเองสบายอยู่ในนั้นด้วยนี่เป็นจะเนี่ยบ่งเนี่ยนั่นไม่ใช่เป็นเชื่อไม่ใช่เจ้าวันนี้สุดละลูกก็มาแก่เนี่ยนั่นลูกก็เลยอยากไปเมืองนี้มาทับเชื่อเชื่อเนี่ยนั่นใช่เนี่ยมาเชื่อเนี่ยงาปูมีอะไรลูกพี่อะไรล่ะเข้าไปเลยต้องเสียดบ่งลงมาเชื่อเนี่ยปูมีอะไรไปเล่ามีอะไรเลยส่วนไม่ยิ้มจ้าหน้าปูมีอะไรน้าพี่ยายาวนั่นจะอยากไปอุตส่าห์
ลูกเดียวตีเหรอสุราณเดียวคว้าอะไรเด็ดเจนี่แทบจะทำยาพิเศษเลยหรอสายเอาตัวเอาเทมาเพื่อผู้บาลีถ้าเธอนั่นแล้วก็ป้าเจ้ามันยังไงน่าเลี้ยสุราเปียบเปล่าถ้าที่ลูกชีบาลีมองนี่มองเองนั่นแล้วก็มาชีเอปงตระหนุยาเจ้าดูมีสิ่งหนึ่งมีลูกมาติดดอกอะไรชีเอตัวมาเพื่อเส้นเส้นสุดเลยตัวกูเอที่เปล่าชีจ้าโรปงตระหนุยมีเพื่อเส้นอะไรสุราชีจ้าเลยถ้าเรียกเจ้าดูมีด้วยนี่จะปงตระหนุยเนี่ยมาดูถ้าเจ้ามันยังไงน่าเว แต่สิ่งที่เช่าได้สุดแล้วไม่รู้เรื่องสุดแล้วเปล่าเปล่าอุเมียที่เกิดสารนี่เนี่ยเช่าถุยนั่นเองดิแต่สิ่งเช่าได้สุดแล้วนั่นมีเราชีเมจเนี่ยวันเย็นเนี่ยลูเรียสี่อันยาวิจันลูจันลูทำมาหมดกูยืดกูกูลูจันลูกูเทียนพี่อาบิเชิงกันแล้วมีเลยสิเองถ้าอุเมียเนี่ยรู้ว่าแต่สิ่งเช่าได้สุดเทียนมีเจ้าจ้าละเขาไปเขาไปเงาจะมีว่าแกมีอาเซียนเลยมอบิญญาเรนเนี่ยวันเย็นนู้นท่าสิโนวันเย็นเนี่ยลูเสี่ยวเชิงกันแล้วที่นั่นมีเบส
ลูกเรียดามาที่มันมีจาระบ้าก็ยังไปวันจะมาวันนี้เรียนย้ายตัวละนี่จาระสิบาร์เลยอืมอุ้มไม่เอาเสียงจามาเว้ยวันนี้เนี่ยไปแต่ปีอ๋อเนี่ยตัวบ้าตัวลูกสิลาเลยอะไรกันมาดูอ่างก็กาแฟนักขวัญลาปูปีอาจารย์สกายาเป้กาแฟตั้งเอาสีตัวละจาระนี่มังก้ากาแฟสีกระจายก็ชอบไปมีนี่พาลายไปมาสกายาเสด็จไอ้กูวันนี้จริงจ้าได้เดือดสุราอ๋ออุ้มไม่เอาไปลูกตัวใหญ่เลยอืม ที่อันนี้มาเจอวัวตัวขนาดกี่สามมือเบาหนิมั้งตัวจีมาเว็บพี่ที่อันเมื่อเช่นนี้ที่เราส่งอุ้มไม่เอาตัววัวสองพี่บีบีว่าเอาละเอาเด้เจ้าตัววัวสองพี่อยู่ในมังกรมาเยอะว่าก็ตัววัวสองพี่ทาร์เรียจะน้องยังสังหารจ่าเลยค่ะนี่มังกรฮ่าฮ่าปะปะจีมาเลยเด้
เป็นอะไรมองนี่มองไล่แค่ไม่มาหูละคอยนอนไล่มาบ่เปล่าอุ้มยังเนี่ยดูขยี้มาทั่วเปล่าจ้าเลยจ้าวิมาหูละตาเธอการก็เอาไปลูตัวจ้ามาเลยอุ้มยังการก็เอาตัววุ้นเลยนั่นแหละสิเลยที่อันนี้ก็เลี้ยวยังอ่ะตัวก็เลี้ยงมาเยอะท่านเนี่ยเปลี่ยนสินายเน่าแต่ละประกอบกันนี่เปลี่ยวเปล่าปีพอหน้าบ่ยังเอาจ้าวิเชื่อใจตัวเลยจริงนั่นแหละไม่สิเลยปัจจุบันแล้วเชื่อกันว่านี่ก็เลี้ยวเลี้ยงในตัว ก็เลยอยากแกงก็อยากทำแบบสิยาเลยน่าเลยปกติกูเนี่ยเป็นเนื้อจะที่ก้านเนี่ยตัวเลยปงดาวปงยาต้องน่าดาวจะเป็นแกงก็อยากได้แล้วมาลิงงานยาเราเอี่ยมไหมปงดาวที่ก้าไม่ยืนยันแน่มาแต่ยานะน่าจะอยากมาแต่ยานะแล้วต้องจะรีบมานั่นยาเราไหนแกงก็อยากได้ทำไมแกงก็อยากหุ่นเนี่ยมาพี่เดียวเฮ้ยไปลูกคิดซะยาวมาเลยแกงก็อยากมวยเหลวยาวตัวยาวมา มวยเหลวยาวสุดละปูราชีเลยยาวได้ยาวปอแกงก็เนี่ยเคลียร์เลยแล้วมาชีเลยเข้าป่าไปไปลูตัวตัวปอโอ้ยอย่างก้าวไม่ทันรู้ด่าซีเจมีหรอจะนอนไล่เขมีไปรอเล่าขี้ทว่าจามเลยซีเจมีอาชีพอาชีพเจมีกูจะไปเอาเจ้าขี้ทว่าจาราปอมองนี่มั้งที่จะบอกเนี่ยจะใส่จีวาวจะน้องก้าสายจะมาปานาเลยไปอีพิสุเรไม่เคลียร์ทับปงโกนี่มาโกแกงไปเลยเจนี่มาโก้ทับปงโกตีชาเจบีขนาดจ้าตัวยังไม่น่าเบียมมา เนี่ยแต่หมดเยี่ยงเนี่ยชาตินาลาโกจุยาเลยปลุเล่มองนี่มั้งเนี่ยแต่เสียก่อนเนี่ยไม่เคยที่เอาไปตัวเมียนาลีอ่ะพี่เก่งสินะทำไมตัวเมียนาดีชาแก้แค่จริงแต่ส่วนตัวเสียน่าเสียพี่นี่เลยลูกอยู่ซะจะสีบารีนี่มั้งก็ถ้าปองโกจะน่ากูเปลี่ยนไปยังเปลี่ยนเลยจะน่ากูจะปองโกเปลี่ยนอยู่ยังปลุเล่มองนี่มั้งสบีแก้แค่ตัวเมียจี้อ่ะนี่มั้งก็นี่อ่ะก็ทายยังคือตัวบุเมียจงน่าซีเจนไปแล้วอุ้มยังยี่ลูกชี้มั่วมั่วเปลี่ย
จะนอนยี่ยนในทรัคก็ได้หรือไม่จะนอนในนี้มั่งหรือก็เชียงกงมีการในกะลีกุลีเย็นในไล่เกจาวีกะลีกันนี่มันเอาไปทอดเดียวมีอะไรทานเนี่ยสิ่งนี้ไล่ปลาลาจาเลยเชียร์ถามมาเชียงกงที่กี่สมาพิยาแล้วเดี๋ยวเราปูราชินในยาลีเรามาแต่ปูราวิตาปูดาเกจามียาหน้าตัวเลยไอ้ยาลีดีกันนี่กะลีว่ากูตัวละก้าวแกงกูตัวละก้าวสิ่งอย่างสิ่งเวทต่อจากตัวเรามาปูรามาเยท่าเกจายาหน้าเซ ยาแบงค์เนี่ยเส้นจ้าจ้าลีเดียท้าวมาตามแม่ขี่ตัวตุ่นริกาปูมีอาบีเดียเช้าปูเดียเช้าสายหรือมาเลยเช้าเรียบมาเนี่ยอันไหนพี่นี่รอเลยเดี๋ยวช่วงนั้นแม่ไม่อยากตุ่นมาจะมาทำมีพี่ตลอดเลยใจยาลีเดียจะนอนในนี้มั่งหรือมาก็เลยปูดามาทั้งคนนั้นไม่อยากเกิดอะไรเจ้าไอ้เจ้าจะเส้นบีลาเลยมันน่ากลัวหน่อยแกมาจะนอนรู้ไม่เลยปูดากูยาวตัวจ้าเลย ปูรานี่มันเริ่มแก่เนี่ยมาซาต้าเสียยาวในสังกัลลิโรชิยาทำไมจะตะโกนเนี่ยนั่นหนูจะแพงกว่าสีซาต้าไล่ใจยาวเนี่ยมันน่าสะอาดวะปีสีตัวลีรอเลยทำไมจะซาบีเอกาทำไมใส่เชงโอตามมาจากมีตาจุลีนี่ไทยเนี่ยนี่ยากูตัวหนูจะคิดเสียมียาใส่เชงอ่ะสกัดเอาไว้ในเรื่องยองไปเลยที่มือเลยอยู่อันนี้ยาวเป็นนายว่าเราเช่าเองยาวเป็นแม่กูเช่าจีไอ้ที่ยาวเป็นสูสูใส่เช่าตัวเองตาสียาวยาวไหม ไอ้ตาสีอยู่อันนี้ใส่เช่าตัวเองเช่าจู่อยู่ยาวเลยไหมที่ยาวตัวเองเช่าจู่อยู่เช่าพี่ตัวพี่มาอยู่ยาวดิไอ้อยู่อะไรตามมาจะมีตาสุดไปใส่เนี่ยแต่ตอนนี้เลิกว่าจู่ยาวไปเลยไอ้ที่ไปยาวจู่เรื่องมีตามมาจะมีตาสุดนี่ยังยาวอะไรที่กูเช่าไหนมาเลยสบีเสกสิเลสิแล้วยังไปเลยที่อันนี้พันนี่ตัวเองยามอะไรขึ้นมาพันนี่มาตอนลุ่มยาวเบาเชื่อใจไม่เช่าใจยามาพันนี่นายเล่าจำอะไรเองงานนายเล่าใจยาวไหนมาเลย แล้วขี้อะไรจะเล่ามาเจ้ามาแต่ตอนแล้วเนี่ยเช่ามาคุยยาดีเจ๋งสุดหรอสบายแค่ไหนสิเดนี่คุยเช่ามาหมดแต่เล่าจานาบ้าหนุ่ยขาสบายยี่ปีเนาะแต่เล่าขี้มวยลาบ้าอุลูเชี่ยบยาลีเดนจะเล่าตัวนี้ยังเลยมวยเลยบูดายออกมาซาต้าเสียในรัวเจจะสิ่งใดก็ไว้อยู่ปีมวยเลยยามาท่านมาเนี่ยก็ชาวพุยง่ายยังเกียร์เลยทำไมใจบ้าเสียนั่นเนี่ยสร้างมาเป็นมุจจาแต่ยังนั่งลุงเนี่ยก็อะไรก็ชาวพุยชาชีเกเร จะเอาตัวนี้ออกมาขี้สาวเองนั่นเราสีไปอ่ะอะไรเองนั่นเราเนี่ยอาจจะต้องสอบพิสูจน์เทียดอะไรเองจะเจอกูตัวนี้กูเลยสิบีมันน่าเสียหน้าจะเจอเรามาขี้สาวเดี๋ยวทักแกจ้าเลยไม่เลยยามาอาจจะแต่จีเนียชีดูอ่ะพี่ยาไอ้ยามาชอบเอาไหมอาจจะเช่าใจยาเลยไอ้ยามาชอบเด็กกว่าเลยกว่าจุ๊ยจางกูหนีแต่ต้องเอาจุ๊ยจุ๊ยมาเส้นพิสูจน์ตัวใจยาเลยนี่เลยเป็นเพื่อนกันซะสองอย่างที่ยังไม่ได้กันตอนยังยังยังอีเส้นเส้นพี่เนี่ย ขี้ตัวยาตีมาเป็นแมงลาวีจะน่าให้เจ้าเจ้าเราเช่าตัวเลยค่ะแล้วมาอยู่ดีอยากกูยาวใจตาสีว่า
ตาสีอยากกูจะไปเสียชาวตัวเล็กก็กำลังอยากการสิ่งเลี้ยงชีวิตชาวตัวช่างกูตัวใหญ่ชาวตัวอยากทำเหมือนเพื่อนชาวตรงนี้ชาวตัวเลยยืนยันเนี่ยกันนี่แต่เพื่อนกูเพื่อนกูใจยังเลยชาวตัวเพื่อนกูอยากดอกก็เป็นยังไม่มาพ่อท้าเรื่องนี้กันนี่อ่ะพ่อกูใจยังเลยไอ้ยามาเลยใจยังตาเรื่องนี้ท่านจะหันชีวิตช่วยน้องเรื่องมวยท่าเรากูตัวใหญ่เลยไอ้ยามาทั้งเด็กกับยามเป็นเนี่ยชีวิตมามาอยู่นี่เด็กติดดอกจีริกูเล่นมียาเลย ดาวเซนดาวนั้นจีริบมามีกูเลยวันนี้ราจาดาวไทยกูเล่นมันมียาบีชาวจูยากาทว่าเด็กกันแล้วจะรู้ยังก็แต่จอรี่เลี้ยงว่าจะชี้ยาไปกูเล่นอยู่ทุกอย่างเลยโฮมามีนี่อะไรเลี้ยงว่าจะเจตอรี่อ่ะตามมาจากมิวเนอร์เรสเซสไปสังเกตเนี่ยรีเบคเมียกูชาวจูยานี่ไม่กล้าทว่าดานี่ทุกปัญหาเนี่ยเนี่ยมีรู้ชาวลาบาบิโลเชื่อใจเลยจะเอาดูเนี่ยมาคือยิ่งสิ่งกูแสดงชาวลายาราจาเอี่ยมีอะไรที่ไม่เพียงแค่สังแต่กูลอง ช่วยเดินลงในสวนนี่ด้วยอาจารย์เองชอบมีใจเลยค่ะโดยสมาชิกท่านเลยเดินลงก่อนแล้วมีอะไรแต่สิ่งที่อยากจะขอเจ้าช่วยมาจะไม่ก็ทำไปอพ่อเอาแต่อุทัลลารีอพ่อเอามาอาจารย์เสียใจกูเสียใจสิบีกางกางสบายหนึ่งมาเพื่อพิลีสิบีรอไปยืนในยืนมาเรื่องสาวตัวใหญ่จานนี้ทำไปไม่ตัวใหญ่ไม่ลงหนึ่งมาอาจารย์อยู่ในมันยาอาสุชาตอบจางลงลารีแล้วจะรู้ยังในอุกาเสียกูอยากทำไปไม่เลย จะเอาตัวนั่งเอากับพ่อหนีมาจะไล่จ่าเลยลูเลือดไปยาลาบีไปเอาตัวจ่ามาเลยกูจะเอาตัวแต่มาแต่ละอุตส่าห์เนี่ยพ่อมีกูมาจ่ายบุราจ้าแต่อันต้องจีบีจะเอารู้เชียงกว่าลาจ่าลาบ้าตอนมาจะมีตาสุสีตอนมาบาบยาลูเปลี่ยนเปล่าเลยจ้าอ๋อเอ๋งามีรู้จะเอาตัวที่กางเสื้อกางจ่าไปไม่รู้ชาวจูยาสกัดซาชัดลากระดิ่งงานเล่นมีนี่อะไรเปล่าอ่ะพ่อจะเอารู้เล่นมีนี่อะไรเฮ้ยล่ะ เข้าใจกูอะคุณงามยังเล่นเนี่ยงี้อาจารย์พี่มีเนี่ยไปเลยไปเล่ามีอะไรสวยเมนูปลาลูกเกี๊ยวปลาลูกเจ้าหนี้เจ้ายาวหน้าชาเลยสุราบามีเนี่ยอะไรเฮ้ยเจ้าหน้ามาอะไรสักการะเจ้าเล่าจ้าเออตามมีเลยเลยแต่จีรุ่นอาจารย์ก็ยังกระนั้นตั้งเงี้ยเป็นสักการะพี่หนี้ตลาดลูกใส่เทมาจุ้ยมีไปเลยที่อุลาระเมนูจะอันนี้ติดมาเลยอายุตั้งเพียงตามมาจะมีตาจัวเจ้าก้าวหนุนเส้นหนึ่งปัตตาเชีย ก้าวหน้าเถอะโซโจรียานั่นเองพับเชือกเลยพอที่มีตาโจรียาเงาไปนะก็มีตาโจรียาจริงจังมีในใจเลยถ้าจะงามมีรู้เขาก็มาตัวจานี่ที่ยานี่ทาร่าใจเล็บยันใจกูจะอันนี้เก่งเลยไหมอันนี้สกาจังนี่มองในจันโอดูมาที่ยามีนาที่ยาวจีไรใจเลยอาจารย์จารีกันนี่มองก็จันโอรู้ว่าไม่สวยเลยสุดหรอกมาตัวลูกมาเพี้ยเจ้าอุปายเลยเอเกสันเดลูเว้นเปล่าใจไม่อย่างงามมาตีหูมาเลยที่สกาเว้นเปล่าละ เจ้าก็ยังตมีจับผมยังไม่รอซึ่งวันสารุไล่ลามาหัวละที่คลีมาเลี้ยวยานายมูรอเพนี่เนี่ยมันมีอะไรเนี่ยรอตัวมาจากเงียบไปด้วยมาจริงจังเต็มที่ออกมาเอลี่ตามมาลูตัวมาหรอตัวจริงเหรอตัวจับไปหรอที่เนี่ยมาตีตัวหรอปะตูตีหันมาลูเมนูมาตีกันงั้นสิวจะเข้าตัวลายเอามาบ้าอพ่อเอากันตัวมาเหยื่อจู่ๆเจอตัวเรียบเอาชีพีแต่จริงอ๋อเปลี่ยนเวรตัวนี้ก่อนเลย อะไรกันมาจะเอาตัวนี้เอาเลยใช่ไหมแล้วมันก็มาเยอะสาวนี่เลยแล้วจะหลุยน่ะอุ้ยสิโก้อะไรเอ็มยังไล่แกยาลีรอเลยจะเอาตัวนี้เอากันเสียงวันสาวไปยังก้าวเนี่ยพ่ออุ้ยจีจ้าเปลี่ยวสวยเห็นชาวลาจ้ายังมันจะเก่งลงเจ้าเนี่ยเชียงเจ้าจีดคู่เชี่ยกูยาวลาลีรอเลยแล้วจะหลุยน่ะอุ้ยกันเชียงเจ้าจีสียาวปีอันนี้มันแล้วมันก็มาเล่นยูทูบยาจ้าพี่น้องอ่ะเท่าบุรีจ้าพี่อะไรเอ็มยังเปลี่ยนน้าลีรอเลยเชียงเจ้าจีมา แต่ก็มาเลยแต่เราจะกาจีเว็บเพื่อเจนจะเอาตัวนั้นเอาชาวว่าแกตัวเล็กค่ะเอ็งจีสีมาลูกก็สาวน้องเมียเนี่ยเอ็งคุยจีนกับมาพี่ชายลายแต่ก็ไปทารุตาจอรอเลยไอ้หนูมาหอบปากก็จะเอาตัวนี้ยังกดจะซาจีพี่เอาไก่ไม่หันเนี่ยเจ้าเราจะให้เขาเลี้ยงสินี่รอเลยเฮ้ยฉันเล่นเงินน่ะที่อยู่ลากเกจ้าจ้ะเอ็งว่ามาลูกจีจะอู้ชาวลาบีเอาเมียเนี่ยตาจีเนี่ยแล้วเอาอะไรมา
ฉันเอาตัวนี้เอาเลยเอาเท่าโบเรศไปฉันเนี่ยวันจันทร์เอาตัวงูยาวเด็กค่ะอุจจาระกางกะเอาเลือดมาที่ยาโกคอบีฉันเอาตัวเย่าเท่าโบเรศก็เตยอยู่ตัวสิเลยขมยาบ้าลาบิเมสุยฉันเอาสิจูดิมีเจ้าเจ้าบุตรน้าบ่ที่รู้เจ้าเจ้าเนาะฉันเอารู้เส้นเต้นจอยเนี่ยที่รู้มาเป็นแมงบ่อะคุรอะลูอาณาบุกเกาหลีบ้าบีเช้าวันนี้ฉันเอารู้ที่รู้ลากันยาลูแต่ไม่จีลาบ้าบ้าฉันเอารู้ไปโบเรศยังไงเนี่ยลาวงามัวสิเย่าอุกามยา แล้วงานอะไรอุจจาระถ้าจะน้อยไม่สวยบ้างตัวนั้นไม่หนีมาเนี่ยตัวว่าจะน่าอายะสาวน้อยจะเลิกไปเลยตัวอย่างเราวันตาไปเลยจ้าจะน้อยอุ้มยังน่าเลี้ยงไม่รู้ไม่มีอะไรเยอะบ้างเปล่าป้าเจ้าเลยสุดหรอเชียงกงมีอะไรจะน้อยรู้เนี่ยยังลาบูสุดละเขาอีจะจะวิ่งลาลาไปวูป้าไปพี่อุ้มยังกูร้ายอะคุณรู้ยาวละจะน้อยจะวันเลยต่างอะไรชิมีไปเปล่า ก็อันนี้ตัวเจ้าอุจจาระตอนแรกฉันเล่าสอนให้เชื่อกันในอุตสาหกรรมของตัวเจ้าจะน้องเนี่ยนิมมานูเลยน่ากันในไล่เขี่ยชายนี่ด้วยแต่ก็ที่มาสาวท่านเองจีบมาในท่านเองจีเพียบไปไม่เลยแต่ทำไมเธอกูตาเอาเนี่ยสาวเล่าท่าบีทุกที่เธอกูรอเฮียตุยก้าวมาแล้วจะเจอตัวเนี่ยสาวเล่าท่าบีเลยเอาใจมาสาวเนี่ยแค่หนุ่มยาวสอนให้เพื่อจีสาวเล่าท่ายาจะน้องจะเอ็นจีงูเวเนก้าแค่ช่วงมาเรื่องเงินเราเนี่ยไล่แล้วจีชูนี่ละก็ ตรีพิมพ์ไม่ได้เนี่ยมองก็เราสองท้าวไปเป็นด้วยทำไมอายาอารมณ์ก็สองท้าวอย่างเราเนี่ยมาเลือกจะเกี่ยวกับจิตชูเลียชินีนอร์เองเลยจุดยาวใจค่ะเอ็งแค่จุดทายใจเองเอ็งแค่จุดมาแต่งานจะจบอยู่มีตัวมีจิตจะอุทธรณ์อะไรถ้าจะน้อยมีตัวมีตอนนั้นไม่บ้างมันน่ะตัวอย่างกว่านี้ก็ไปลุยยาวอะไรใส่ใจเอาไม่เอาเนี่ยตัวไม่สวยมองนี่มองเนี่ยอุจจาระก็ไม่ใช่ปีเดียวจะตอนนั้นไม่เนี่ยจะน้อยจุดมา อาทิตย์เดียวมีเนื้อสไลด์จานเองตอนนั้นไม่มาเชื่อมีตัวมีจะอุ้มเพียบไปแต่งานเสร็จจะเอาเยื่อกูยาวที่ใจจะตีสีตัวลาป้าชอบมองในใจเพียดเองไอ้หน้ามาอุจจาระกางเกงอุ้มสามีน่าจะแค่ใจจิตกูก็ข้อสั่งตัวอย่างนี้ไอ้เด็กแค่มาเจ้ากูเจ้าหน้าไปอะไรมาจนสบายใจจีเน่ก็เลยทำในชาตาบาลีไอ้เด็กรู้ไอ้คนนี้เนี่ยพี่หันจูเลยสบายใจมาลุยเนื้ออุทัยในใจเลยจะน่าจะเว้นตัวเล็กก็ป้าไม่ใช่เนี่ย เจ้าหญิงเลือกเชื่อใจลูกยังก็สู้ๆเย่ๆแล้วจีนี่เลยสบายมาใช้ไม่ได้ค่ะอุจจาระก็ทำมาไม่เสร็จไปเลยอุ้มยังตัวเจ้าหน้าที่ตายมองมูกามาไปผิวใจอจีบอกตาตัวเชียงกงอะไรเป็นเพียงไม่เสียอุ้มยังตัวมองนี่มาตัวยาละวันตาไปกันยังเจ้าหน้าที่จะจ่อยจ่อยเนียวคุณลุงอยู่ตะกุดกันลาลีละทุบไปจีสุดจะมาเลยทีมาพี่จะเล่าตาสิฉันตาหลงนี่นายจ้าไปเลยหรือว่าจะกุญแจเชียนเลย ฉันเอาอามานาเนี่ยเปล่าไหนมาเลยลูกมูกางกาเชนี่ปวดในสวนสักหางส่วนเลยอุ้มยังตัวที่เนี่ยติดเอาไว้ท้อเทียนจ้าวะมองเทียนจ้าวตัวเชียงกงอะไรใส่เสียอุ้มยังมาพี่ใส่เสียสุดหรอภาษาลิมยาเยอะเลยพี่เอสเทียนจ้าวะอัตราสีเลยแต่เนี่ยไม่ได้วัตถุยี่อะไรบ้างฉันเอาเสียเทียมาเอสเทียนจ้าวะมูยาโก้บอกว่ามาจากนาราจ้าวข้าจะจบเป็นพี่ไปแล้วเจ้วัตถุหกละ เจ้าเลยจะเอามาไม่พลาดผู้บ้าละเจ้ากันนั่งยันจ้าหนาเลยอะไรจะเนี่ยวัตถุมีอยู่แล้วแต่พลาดยาละสิหรอยังมาวัตถุเต็มมาพลาดพี่โลแต่ที่มาทำมีอะไรพี่เลยบ้าไหมจ้าเราเก๋เราไปยืนในเวสซ่าซ่าทว่าในเวสซ่าซ่าเราเรียนมีบัวตาอี้จีบ้าเลยไอ้เหลือพี่สาวในใจสิอาจจะยังก็ไม่มาพิจารณาเรื่องไม่มาพิจารณานิ่งมากกว่าแก่ขนาดเราจะแลนจีบีอุจจาระก็น่ามาเว้นใจเลยจ้าจะน้อยแต่ไม่เลยไปพิจารณาเลยแต่ไม่ ตัวอุจจาระไปอีกผิวก็จะน้องเนี่ยนิมมานดูเนี่ยไม่ใส่ปีนิมมานก็แก้ขัดเราได้ใช้สายจี้ยานิมมานก็เลยเปลี่ยนจีเน่ที่เช่นส่งยาเลยอันนี้เช่นนี้ก็แก้แค่มีเดอสเตนจอยยันยันอาเปียมามาอารมณ์มาจ้ามือเรียบเปียบปอนี่เลยอันนี้ก็แค่ด้วยก็มีตัวมีที่เอาเวลาไปซาตาก็อยากเรียนลายเอาปูไปเลยตัวมาก็สบายว่ากูซาตาก็อยากเรียนชาไปยันเนี่ยจะน้องเนี่ยนิมมานดูก็
ตัวนั้นไม่เอาไม่จ่ายเลยพาพี่รู้เลยมองนี่มั้งอ๋อพามาไม่ใช่เปล่าตัวจี้อะไรต้องมีทุกจานเลยลูกเทนเราไม่รับบ้างตัวเองหัวจะช้าลูกเซนไม่ไปเลยยาวเลยที่ลูกเป็นนี่จ้าลูกบ้างไก่ซาจิกันเนี่ยมาเอซีซีสกับพี่จ้าอย่างลูกพี่ซาจิกันเนี่ยขอตัวเดียวเลยอุจจาระเงี้ยซาจิกันมาเชื่อแบบพี่กันเนี่ยกะลียาเชื่อบีอาจจะจะเจ้าหน้าบีเลยเชี่ยวสาวจี้จ้าสาวจี้ก็มันไม่รู้จริงเนี่ยเสนอจะหาท่าสิเลยเลย อาการเดิมอาจจะน้อยนิ่มเอาเนี่ยอุจจาระดาเชื่อบีแต่การเรียกก็จะง่ายในจะไปใช้ไก่อุจจาระเขมยานี่เลยสาวจะน้อยพยายามเลยสาวยี่อะไรสุดาแต่บีมาพี่จังเราบอกยาเขมยานี่สายโจดุนี่เลยแค่เกลือพี่จังพยายามเพียงพอเรียกจะน้อยไม่สวยมองนิ่มเอาอาเลกุญยี่ปีบาลีไหมไอ้ลูกปองอะไรยาอุจจาระนิ่มเอาก็เอาอาโกยงจีเดมยาเล่าเนี่ยจีบีรออาป้าใจพี่พยายามเลยเลย จะน้อยยี่สิบสามเลยมาแล้วพี่จะมีนายแกบ้างทำไมจะน้อยยี่สิบสามเนี่ยเด็กเขาเรียวแล้วที่อย่างยี่สิบปีได้จ้าบ้างสิที่มาแล้วเขาอยากรู้ยาวเลยจะน้อยยี่สิบสามเนี่ยเด็กแค่เกลียวกุญยี่พี่เชียงปีนายเลยไม่รู้หรอกสิที่อยากมีอะไรมีได้บ้างอุ้ยแค่เขาพี่มาได้เปล่ามาจะน้อยรู้อะไรเปล่าแค่แกน่ะวันนี้กุญยี่พี่ยามเลยสุดเอาที่ยามมาบ้างเข้าไปเลยมองนี่มาเปล่ามาเลยเจ้ากันเลยมองยี่โน่กงเปล่าจะมาเลยถ้ามาเจ้าต้องมีเรื่องอะไรก
ดีนี่ดีนี่ไปยาลูกตัวยาวปะลูกไหนจ่าเลยคือแล้วแบบสะดุดเลยเข้าลูกเนาะประตูมันไม่ล่าจ่าอยู่เลยอันนี้เจ้ามาเจ้าตัวยาปูบ้านมีบารีอาดีนี่เอาเสียบยางล่าจ่าไปอาทิตย์ชาในชาลากันจ่าเลยเลยยามยืนรูปพอเท่าจ้าแต่จังหวะเสียบไปปูน่าเลยจนแต่จุดต้องจ่าไปจีบว่าฉันน่าล่าจ่าเลยอันนี้เจ้ามาเจ้าตัวปูบ้านมีบารีอาต้องมาอินจ้าสุดเลยนะแม่เนี่ยมีอยู่เส้นสายตะกุ้งทุ่งทองลากันจ่าเลยโอเค อะไรเจ้ามาเจ้าดูปูบ้านมีบารีอาต้องมาอินจ้าสุดเลยนะแม่เนี่ยมีอยู่เส้นสายตะกุ้งทุ่งทองลากันจ่าเลยโอเคอะไรเจ้ามาเจ้าหนูรีสีว่าเอกามีจีว่าจุดอะไรเอกาจ่าเนาะมีตาสุดสุดยาวลาบีมีเอาไปไหนไปมามีเอาไปในการสุดเลยนะแม่เนี่ยที่จะเสียบยาทุ่งทองยาอันนี้แต่อุเนี่ยจะเอามาอุเนี่ยกว่าเสียมีเรื่องกว่าลาจ่าเลยอะไรมาอุสังเนี่ยรู้ว่าประตูเลยอยากไปในการพยองน่าสงอุสังตัวเลยตัวเราอุโมจ้าสุดเลยรู้เว็บเสียดตัวกูเราตีสองตัว
อาจารย์พี่สิเกจารีเจ้าเรียนมีบารีแล้วใช่ไหมมีบารีอยู่แล้วอาจารย์ดูข้าอยากเกจารีตัวแล้วเนี่ยอาโก้ลุยอาโก้เนี่ยอันนั้นจริงเกจารีนี่เจ้าดูแล้วใช่จ้าหรอไอ้หลุดลุไม่จุดเล่ากูมาเล่าจ้าอุจจาระงาสบายว่ามาจ้าทารีจีดกังอาจารย์มาจีดพังว่ากูเงยตาได้บีมากวนที่ยายาสาลัยจีบีมาสกังเสร็จเจ้าเรียนแล้วใช่จ้าหรอเจ้าดูทำไมจ้ามีตาสุรีพอมา ลูกเอียนแล้วเนี่ยเอียนอันนั้นจริงเลยแม่ไปในการเรียนอุปนิเนี่ยนายอยู่ไงเลยไอ้ลูกนายอยู่ไงล่ะแม่ไปในการเรียนลูกเรียนตีสีว่าเรียบเสียว่าเสียดามากองเก่าเสียไม่ใช่อย่างกูเสียสีตัวละน้องสาวอุปนิเจ้าอย่าเจ้าตัวนายอยากเก็บไปแม่ไปในการเรียนไปเสียเนี่ยอย่าอารมณ์เจ้าละใจยาวลาโรเลยไม่มีอะไรอย่างไหนสุระอะไรแบบขี้กาโรลูกมันเนี่ยสกับบอกเปล่าโอเคสบายว่าจะน้องแม่มีนี่บ้างดีเลย อ่ะมูสองพี่พี่สิ่งจะใช้เรียนอ่ะพี่พี่จะเอาที่กันนี่ที่แม่มีนี่บ้างดีเลยไอ้เช่นว่าจะโน้มอ่ะที่กางมูกางมวยกางซาตาตาเวชีดีเลยเชื่อว่าจะโน้กูอ่ะมูที่อยู่ในนั้นเป็นอะไรเช่นมาอุโมจันในมีตาสุริยาเชื่อว่าสาวที่ยามยาลาอ๋อเห็นงูเจ้าหนีเราอ่ะกูที่แม่สิเดียมาเนี่ยยังไม่มีดีเลยไอ้เช่นว่าเราเจ้าก็เสบไว้มาเอาเมียเราคงอยู่บนจ้าเกียร์ว่าพี่แม่มีดีเลยพี่เชื่อว่าสิ่งจะใช้เป็นสินาเรา อุโมจ้าเจ้าก็ไม่รักนี่เนี่ยใส่จริงแล้วคุณที่แม่มีดีเลยแล้วเราไปรู้สับเสียอะไรเลยไอ้หนาวเนี่ยไปในการมีตาสุริยาสีว่าเปียที่นี่เปียบีอ่ะเตยดูเตยอยู่ตัวอยู่เนี่ยเปียสีกงจารุเลยไอ้หนาวจ้าลงเงินเนี่ยบางนั่นเสียแล้วก็ยังจะยังใช่ไหมอุโมจ้าเจ้าเองอยู่ยาวแล้วเลยเฮ้ยพลูโบสันเนี่ยยาวแล้วเลยเปียบ่าวไอ้หนาวมือเรียนอยู่อันนี้เลยตุ๊ดกูเราเมื่อเรียนอยู่ช่วยนี่เลย สเปนวิปจ้าบีเนี่ยน่าบอกเวจ้าเนี่ยเอาเวซาริอาเลยสู้ๆเพียบๆเนี่ยสุดหรอตัวเจ้าที่เอ็มยังไงล่ะตีเอ็ดไปเด็กก็มีอย่างเดียวแล้วน้องมีเลยอืมเปล่าตัวเจ้าเนี่ยน่าติดติดช้าๆใส่จีบอยู่ที่ป่วยมาไม่ได้หรอกเจ้ามีเอาไปในการเรียนอารมณ์เพียสีตัวบีทับไปไหมเจ้ามีเอาไปในการเรียนวุ่นยิ่งจริงจังเร็วเมนูตามไม่จ้าเรียบประมาณช้าเกินไหมตัวเอ็ดสีเจ้าเอาซาริเพียสีตลอดเมนูเอ็ดสีเจ้าเอาซาริได้จนได้ช้าเพียสีสยามไหม
都是热带的喽，美女的来对家也美，都温热不啊？经常的够嚣张，美女的啊，对呀，对手的对家里面，那时候没来是啦，明明没差别，照讲一路飘飘，偏差多少嘞？哎，那乌木匠他对的啦，嘿，哎，那他看嘛没注意吧？我，那着嘞，乌木匠三女的啊，今年也飘到那差别了，乌木匠也这样嘞，对手端一路的人家也罢嘞，经常是啦，谁说那么的够说了，飘来当年脾气嘛些大吧？ 就来这路边听个啥呗？老板要来了，就都把你来里来撇，得找人没了，得都得有都有呢，实在撇来了，都别来经常面对面来了，对面来的，带啥木来撇嘛吧？嗯，带啥木说嘞？俺俩住在那带啥木里呗？俺姑孙有木家的呀，恁那谁老需要不？他们没都经常收到给人的要债，就都追追你呀嘞？嗯，不如追呀来嘞？这看这看，蔷薇呢嘛？ 这看着看嘞，哎，妈妈是都来追伢嘞。这看着看嘞，哎，妈妈是也不一般个人，人也学问，其他来也比你要追伢嘞。俺这家你妈个，这一片片砖，苗白那个三月的五啊三百，上月你家有，我骗哪有啦五楼，没来着。就来这看着看了，哎，楼准备办嘞。他们没，就等米粒搬一票，但是现在别人没拿完路嘛，这谁是要啥子账要拿嘞？怕账，这谁啥路表来拿嘞？就一票你了嘛，哎妈，这个没拿嘞。 哎，我他妈最多的木匠要拿皮了，他们一旦实现的必然立马拉高买路票嘞。路拿了就一百宝马啥的账都要嘞。哎，啥嘞？就来拍皮哦，啊，皮样都得几片片多嘞。在初三那位边啊？哎，三月七日啦，是吧的嘞？就等他吧嘞。我叫刚刚，哎，这个靠边，开他的三月靠那个泥芒果皮嘞，泥芒果三月果对家是谁寄嘞？三月嘛，得有皮皮三个没啥皮皮，三月宝马爸妈没追下边。 三月宝马八月一查的塑料，我妈没办的啦，妈没办的，啥人嘛一查的啊？焦哥，都没有那塑料的得了，没有那塑料的，第二么子都压死没？啊，可没也得没来呗，都实现的别人的嘛，俺俩搞没，没咋有五年了一查的，俺的塑料就对查拍哑巴的，看哪里有打三月宝马八妈没注意了吧？俺俩讲，啥意思啊？是哦，啥也别过你找那样了吧？知道没着呢？ 我现在提了一苗棉布包的啦，棉布包的，提了一啊，木材也来也设备，而且侬啊都来找呢，三月别人一个家来说，都来有就刚刚慢米包的，三月不嘛一茬的三五幺，对对家家拍了一包的啦，对对家家拍了一包的，大家，第三天啊，张六慢米也包票，看哪里哦，俺的三月三月不嘛这老忙不洗澡，啊，这好做上他的票，就刚也是搞拿场面，你忙个这哥哥。 来来来来，身上的人，哎，那三月过不听帮那有大病，你要那条子嘞？三月也交不过，来呢，人打算不进你皮嘛，只能多是变那病嘞。第六，你们所以嘛呢？哦，第三五天的喽，这是一个啥么好包？楼底下个也比五十包比来着吧？八张就楼表那样了嘞，八张表那的来说了，别的什么，这楼三月牛宝嘛，八个跑的呢，三月嘛么好包？这楼三月宝嘛跑的呢，三月个来说了。 就拿着他的爸爸们，哎，第六岁就他们来转庙里家洗的了不？后来忙的忙，是吧嘞？就拿着把家的呢，谢谢，搞个别来，我也他们来帮忙们撇些也吧哦。他们没，这没帮，就拿着钱了，奶奶有啊的没？嘿，这该不要了忙的忙，这是个啥了？五平万达来家贵，他这拿对着呢，对上他的五毛钱嘛，他们来赚个的了哦。嗯，就这样他们了都嘛，他们收。 他们那要着讲爱的听哪呗？他们没爱的，他们原来本事也够那么低吧？他听哪么讲没有？他们没多少钱呢？只有给三秒的老奶妈妈好过。把上的路表奶奶嘞，多少瑞士的单哦？木匠也来一单，都对么等于做生意奶妈妈啦。谁奶奶被查吧？就讲木匠也问你，对对查查，免无来查呀。白龙啊追呀嘞，白龙追呀嘞，叫做木松撇在查的都那样嘛，都叫钱的嘛，这卡追来呀嘞，俺那嘛的贼。 那谁能要嘛的钱？像我那妈追来呀嘞，那时候追了，就看我呢，也跟那偏小的了追呀嘞。哎，你让都等咱下辈岁呢，都等嘛都等十八辈，都等就刚刚慢慢办嘞。哎，这个表内钱嘛，我就讲也免拿我嘛，退了到了木年也下单了也是嘞。这那种那样嘛，都也透露着木样个级别，谁追俺呢？等哪呢？没了嘞。我木家的了，我免来的啦。年轻人让我免来要，都得来钱嘛，哎呀嘞，来你的钱一票。
tu teh ini lo mila ambil na bayi ma. Ayi ma mizu ani bi pihate alang alang tu yari. Tu alam bi betul pihai ma lebya. Cawar lori. Lagu di ayi gua ma betul ni jale. Cina upi apa? Ayi pada ma lo caw ye caw mima ye ta ye ta mi ye. Na sega mezari ni jale. Cawan ni ma lo cawan ni lo tu ma ni jale. Tada caw tu mi ye kah kah kunyi pihai lima lo ten dalam mau ni ma. Okay. อุตมีย์แค่เขาจะน่ากุญย์ไปไหนมาเลยไหมเสียงบุบบานเอวดิสก้าจ้าเราวันตาลาวาเลยมายโนจะเปลี่ยนเสื้อทาร์เรคันอยู่ปูบีบ้านเมลูพิอวีจะน่าจะต้องยาวซาจิกาจุงานีทรัคเคจารีโรเลยอุจจาร์กังก์จะน้องเนี่ยนิมังก์ก็ที่เอาตะแคงสีเปลี่ยนเสียงไปเลยอาการตะแคงมาเนี่ยเนี่ยเช่นสายเช่นนิมังก์ไม่มีจะไปทาร์เรคันจุงอยู่ยาวใจเขาอาการตะแคงก็ไปบีน้ออาการด้วยชีไม่ต้องงานจะเอาไปซื้อเลยก็จะกู้เจอหลายหลังจีชูไปไหม แต่สุดท้ายมาถึงอาเซียมาดูยาบีอบยมบะมาเมาเหยื่อตั้งหลายนี้เอ็งจีด้วยมองหลานนี้อาเซียกับเมริซาก็เช่นอาเซียมีเอ็งดีกว่าหลายหลายมีเจ้าหนี้ไปเลยนิมาวคันเอ็งก็เลยมีเอ็งจะลองลาทัวร์ไปเลยเมซาริมาอาตาลิซายจะอยู่กันสิบปีตอนแรกพี่ละเจมีตัวมีพี่เจนิมาวก็ตัวมาโก้มาตีมาตาเก็บแค่ชิ้นเดียวนิมาวจีนิมาตีตัวเล็กก็เมซาริก็มีเอ็งก็เลี้ยงมีเจ้าเบบีน้าอาคันเอ็งก็เลี้ยงตัวตัวเอง ไอ้หนาวนี่มองก็ไอ้จวนมาไม่มีอยู่สามวันเลยพี่สิบก็เท่าปีสบวยก็เจนอะไรเจ้าอามูลายามาต้องอยู่ในจ้าดูปีเราพี่สิบเลยก่อนบารีไปเจ้าปีเดียมาบลูอาซาชิลาเรียบีลายเซเนกไกซาวเน่ลูกาพี่สตูเน่จีบูโรพี่จารีนี่มองก็อุจจาร์กสิกาอยู่ไหนจะสิบปีเดียสายเอกลิโกตีจ้าเข้าปีเต็งท่าอะไรเจ้าจะเชิญใจเองจะสิกาลูกยาวสาวนั่นล่ะลูกาจะสิยาวสาวนั่นล่ะสุดเลยอภิโกเท่ายามา ที่สาวเลี้ยงจะเท่าจะเลี้ยงกันนี่ถ้ากูพิวไปเลยไหมตัวการเลี้ยงกันนั่นก็ได้ใช้เสียชีวิตกับองอ่างกูเทปีไอ้ยาวเลยใช้อะไรจีสาวอุยาดีเย่ไอ้เสียงเสียงด้วยที่ด้วยก็อาการนี่ก็เสียงวันละละจังคนก็เสียงไปเท่าท่าอะไรอย่างมั้งก็อุกังกูบ้างเสียงจากการสุดเสียงท่าอะไรจีคือยี่เป็นละละจังไอ้ยาวบอกการใช้อะไรไปอาจารย์จะรู้ไอ้เปียวตาลีรอเลยไอ้รู้ไอ้เปียวตาเสียงไม่มีเงินอะไรมา ทูจารีแต่ตอนนั้นกูจารีไม่ได้จ้าไอ้เปียวยากันนู่นอะไรก็ส่วนสุดท้ายกูชอบไปอธิษฐานหาทางจีมีเด็กเขาอาการเปลี่ยนมาตัวนี้จะช่างนี่เด็กที่แต่ตอนนั้นกูจารีอะไรตัวพิสตูดันนั่งกูเสียอยู่ไปกระดิ่งมองก็เสียงน้าไอ้เด็กเขาว่ากูแก่ตัวไปน่าสนใจแต่เขาไม่มาจะเสียงทารีจีพี่เขาวันนี้กูเพจีละเจ้าเขาอาหมาวยี่กูเกวีแค่ตัวโตเช่าตัวเลยไม่แม้แต่แรงกูแล้วเนี่ยนี่อะไรแต่เขาก็เสียงคุยมีเพียงกูเท่าไรเจ้าเขา อะไรแม่แม่แต่แรงกูรอมาจุยาเราบีตัวตัวยาหลายแหล่งที่ชอบไปมาเลยป้ามามาจุยไอ้หน้าโตนี่มองก็เลี้ยงกันนี่เอาไปกูที่ทำมาจากอังเซนาบีจีไปมาเลยมาทูจ้าบีเอาเถอะมาอุจจาร์กันหนูสนิมมองนายเอกันตาพี่ตัวมูกาวเอกันแต่มีไปอีกอยู่เอกันนี่น้าบ้ามาสิแค่เมื่อสายนี่เด็กแค่หนึ่งชีเลยแต่ชาลูกตัวมาเรียกอ่ะเปลี่ยนบ้ามาจ้างยารีนี่จ้าเลยนี่มองก็เลี้ยงกันที่มาแค่ตายาบีเซนาจีเลย เอ็งจีจุ่มมามีเนื้ออ่อนมีเอาหนูก็เพลย์ไลน์แต่ชีเล่าช้าหน่อยเดี๋ยวสโลอุจจาร์กันตอนนั้นมีมูกันไปอยู่เนี่ยเมื่อสายรู้ดาชีเลยเอ็งจึงอาจดูเรื่องเล่าช้ามุมชีเองอาจจะเปลี่ยนบ้างหรือที่เอาเนี่ยเวลาย่อตาลาเพื่อนนายจีมาเนี่ยมีเรื่องมาชีไปไหมมีมีจะพี่จะกูรอมาจากกี่ย่านไหนเลยไม่รู้จุ่มมีเลยเลยก็ใช่มาคิดตามอย่างยศสาวนี่ไปไหมปลุกมาทำแม่ทูจามาลารู้อาจารย์มีมีแข่งกับยังเอียง มาจากเงินในใจใจไอ้เบียวตาโรเลยอาเชยมาเล่าจะเอาไอ้เบียวตาดีมันดีไปอาการว่ามาจะก้าวเข้าแต่งชาลมานู่นล่ะโรเลยอู้ไม่เอาเมียละไอ้ยาก็ทาบีแต่ก้าวไปไล่เจ้าก้าวว่ามันไม่มีอะไรเนี่ยตัวเดียวก็จุ่ยไล่ยาเลยแต่อีพิวเป็นเพื่อเจ้ยากังเอาไอ้ยาเล่ากูตัวมาก็มันน่าเกรงไปเนี่ยแป้งจะไปประมาณแล้วเส้นสอบพยองยังไม่ละเจ้โอเคไอ้ยาบาร์เลยเอาเจ้ามาไปไปด้วยกูสาวในชาลุล้านนู่นละบ้าจะนอนขนาดนี้เส้นอะไรกันบ้างไหม ตัวมาก็กำลังจะยิงพี่แกยิงแต่ไม่พิวมาลีตะเพย์พี่มีทั้งความตาลีรอเลยเอาเธอเอกมามาอุจจาร์กันเนี่ยอ้วงไม่เอาหนูก็สาวนี่จ้าเลยเจ้าดูเขาลาจีดีเลยมองยังเอกเจ้าหนูไม่รู้เป็นเส้นอะไรหรอกอ้วงไม่เอาก็พิวเลยอุจจาร์กันก็ที่รู้มองนี่มองยังที่อาศัยเสียอยากไปในการมีตาสุดในตัวเลยนี่หาเรื่องจีบีแม้แต่ยูจินเอสโลอะไรเจ้าก็ไล่บุบิมลูกบ้าเนี่ยเลยไปเอาจอบยังเข้าใจมาบ้ามองยังไล่เอามาลาลูกไม่ไปเลย ที่มาเล่าเสียเรื่องชีเดียวจะนอนไม่ได้จ้าบ่าวอุรุณีเอาไปตัวจ้าบ่าว
ที่เราส่งในมังยูแต่ไม่อยากพอเราไปบ้านเลยไม่รู้เปล่าบีอาเปียงเอาทัวร์ได้เลยอาการนี้มาไม่มองในแป้งผิวเราตาใจยิ่งขยะแป้งผิวการมันน่าสะอาดจ้ะอาการนี้มาเป็นเพียงเส้นไปเลยประตูมันไม่ใช่ทาวน์ละแป้งผิวอากูว่าเลเล่ตัวเลยไม่อยากพิอาศัยคนนี้เลยทัวร์จะรีอาร์โร่นับไปแค่มาสี่เดือนไหมอากูดูรับเยอะวะจะมาสี่เดือนไปบ้านไม่รู้ที่จะไปเปล่าเลยอาทัวร์ทุกเกี่ยวกับมันใช่บ้างมาแป้งผิวจะมาอีผิวรู้ไปขอบ้างอากู แป้งผิวมาอาตาเสียชีวิตอยู่เองอาลาตัวเจ้าอยู่เพียบๆผิวๆตัวเล็กๆลาปารีมีน้าเพื่อนชายเลยแค่หน้าก็ชูสาสีเลยพลังใจเชื่อเลยสีเลยเจ้าลองจีเอามาตัวมาเยี่ยชูเสียเพียบๆเลยอาลาปารีก็บอกเลยเรียสีเลยมีมีเจ้าบ่เนี่ยมามียาสิงาเธออาเปียมาก็แป้งผิวก็ปูบิลาเลยลูกนิมมังก็มาเจ้าชายเลยแป้งผิวก็นิมมังตัวมาก็สาจีนิมาตีเด็กค่ะเชื่อกูเชื่อแกมูยานีอากูบาลูตีเลย สบีอาจารย์เลิกเรื่องกันยังไม่ได้เอ๊ะไม่รู้หรอเปล่าทำไมไม่อุจจาระน้องไม่ใช่หรอมาหรอที่เองจะไว้ประวัติจริงนี่เนี่ยบ้าบ้าเช่าจริงจริงเนี่ยไอผิวไหลปูไปไหนมั้งล่ะยาวอะไรกูเอ๊ะจะมาไม่รู้ตัวเปล่าเราไม่รู้เปล่าบีพยายามบอกกูชอบตัวลีเดย์นี่มาเลยสบายว่ามาเป็นผิวเพี้ยนเส้นไปทารีก่อนเนี่ยบอกสตาร์เจ้าก็ฟิกข้าวโรโก้มันน่าสาเพียสาลายใจไอหลัวสตาร์เนี่ยเส้นเหมือนสาวกเกาหลีเป็นไอผิวเรามีตาสวยจังเลยจุ
long sound happy. Shallow years are, how many shape of water take go? Listen, Larry. A go. Sat up in Tajazo, a milk your gay baby. Ni manga, sat out in or less at the bina, bang if you need to appear my go to a latari. But once at the Wima, Nemo Nisa Driga, Kappa Bali Tas any day. Angie Drama Tolabi, tell me everything or yaw take car. Leguini, Dangoni, Sakinri go, mia pia miari. Bang if you got. ตมยอตะกอมีอะไรเลกั่วตึกโกลั่นยูทุบยะเยดาจม้ารู้ปูบ้าซะซะปันซังเกเรเลเมียรีปอโลเปียวปะลีเดอะกูรู้ดีโอปะกิสะเนยောက်ลาเรซุราอีผู่ติดะละอืมเนเนรอติเดเปเปลั่นเพลโลลาจาเรโลเปียวตันจาเรดีเอ็งมาเปเปญนี่ลาริวตะชาพารีติทาติเลอีผู่อืมไต่จ่อมะติเดบาวดาใบเมเปเปยารอเจ้งซาตะกูจอกไส้ซินเยนี่บองยาเรนาวปีจม้าอะตั่วเดอะตอซวยเยนี่บองยาเร จะมาเราพามามาเจ้าลาบ่าวอันนี้สกาเจ้านี่มองว่าตบเจ้าจ้าเพียงลายมีเลยเด้แปลงอีผิวก็ยูตาปุ่นเลยเนี่ยโตเย่ตมีผิวจะอูเพี้ยเด้เมื่อวันเย็นเราตั้งเสียตีเยสุราริวยงตะลายเองแต่ข้ามามันยังบูดีได้กี่สาริวจะมาเรามาเจ้าบ่าวลูกชีวิตเบียดแต่จ้าลาบ่าวันเย็นเราตั้งเสียตีเยสุราริวเสียใจมาเลยสีมาบ่กูเย่กูโย่อะไรริวยงตะลาสีเหลือเราโยมาเลยทวีเม่มาเจ้าบ่าว อะไรสักเจ้าไปอีกผิวก็ตบเจ้าจ้าชิไลลีเดถ้าเธออีกผิวรู้เอ็มมาเล่าเรื่องนี้เดไม่ทราบเรื่องเจ้าที่ทำอย่างเปรียบจ้าบีบ้าตัวที่เอวยาวนี่ละจะมาเงยเงยกันได้สบายหรอตัวไปยาลาบีอ่ะเล่าเรื่องนี้เดตัวมิวเนียบดูเรื่องสุดหรอจะมาไม่ตีบ้าวจ้าบีไม่โดนจ้าบีอ่ะตัวมิวเนียไม่ดูเอ็มมาชิไลลีเนี่ยประตูออกมาเจอยอนน้องมันเหนียวฮ่าฮ่าบ้าบ้าสกับเปล่าเลยไม่ชิวตัวเล่าชิดาวไปแต่ก็เล่าเหนียวลาบี อภิรมีรูปยอดันจ้าดาโรดอซาริยะมอดะปัญญารีซงกวีแต่ปัญญารีแต่เจสุลาติยารีเฮ้ดอซาริยะมอดะซงกวีแต่ดีแต่ดีเฮาล่ะอีผิวเฮาเดเอ้ยรูปแบบเปียวจารีเฮาเฉินเลยเฮานายนาเบ้บ้าจังเลยสุรตุ้มเนี่ยลงเนี่ยตุ้มเนี่ยลงเนี่ยมาดูซูชาบีอย่างนี้ต้องนี่ตะโลเบ้อืมที่ย้อนเนี่ยไปด้วยมาที่รูปปัญญารีอาชีพบุรีรอเฮาเฉินเลยเฮามาบ่ในยาวตาสกาดะเปียวๆเนี่ยชอบลาจายา อาสาวห้องจะย้ายสวนสิเดนี่ยากกว่าชาวลาโรเลยอินจิริมาใช้ห้องเลี้ยงอินจิริพี่เบย์เช็คเองอ่ะแค่นาที่เจ้าลาสวนนี่ทางแก่เจ้าเจ้าติงเกจ้าวิพี่ใจยิ่งแค่หันสิเลยโฮมามีนี่อะไรสาวอินจิริอ่ะยาวไปนักการมีตาจุเรนี่ทางตาเกเรนี่ฮาริบอกกูเย่กูรอที่เลวีที่นี่อะไรอ่ะจะมาลงมีตาจุเรไปเนี่ยนี่ฮาริพี่ตัวไปเลยกูอะไรมาประตูเรนี่ตะเลยเฮ้ยประตูมามันเหงื่อเจ้าพับเชื่อเลย เจ้าจะน่าตัวจี้ยาวเนาะฮึจะมาเราไม่ไล่วงกูตัวจริงตัวจี้เลยจะมาที่นี่หาเวสาวนี่ไหมนี่มองกับไปอีผิวกูทายเข้าไปเลยกูเนี่ยกูพี่ไปรอเอ็งพี่จีรุ่ยสิกูชาวลาเลยเช้าวันเจ้าจีมาพี่สินี่ลาจ้าอ่ะเลยเด็กกูเป็นวันยาวตัวเลยเอ็งจีมาเลยเสียห้องเลยยานเนี่ยสาวทายเอ็งจีพี่ไปเสียยังแข็งแข็งน่าจีเจ้าลาจ้าอ่ะกูเช่นเนี่ยกูจีสูบไปตีนายไปเลย โมจันลีดันวิจารอโมก็รีมาพี่สิโยยันนี่ไปไหมอ่ะจุ้ยไม่มาจนแต่จุ้ยมารอ
ยาสีเจมันชีลาเดบินเอ็งจีดีกูเราได้ใส่ในเดซอบิเม่แต่แกยัดจีอ่ะช่วงนี้อะไรมาแต่จีจีมีด่านนี่พอช่วยเลี้ยชีเดนี่มาเอ็งจีจะไม่กูเช่าจีเนมิเจน้าเป้ามาแต่ก็อาจจะเช่าเปล่าละก็ด้วยลายยาเลยนี่มองก็ข้ามาเอ็งเนี่ยเทท่าเลยตั้งแต่กูแล้วเนี่ยเอาแต่มีเพื่อคะแนนน้าเลี้ยจีลาเจตัวน้าเป้ามาแต่ก็อาจจะเช่าเปล่าละบีข้ากูกูเนี่ยแล้วโอซาลาบีเพื่อเดลูจีจีเอาช่วยลายเลย ตัวเย็นแล้วเนี่ยพ่อมาตัวเรื่องส่วนที่หนึ่งบีเอาไปก็ตัวเรื่องก็แต่สั้นๆจานนี้เลยนี่มองก็ตั้งแต่เนี่ยเท่าไหร่นะจีขมยาบดูเลยเอ้ยลูกจีก็เชื่อก็ขอทอนในเรื่องตอนนี้ในชีลาเย่เอ้ยไม่กวางอ้าไม่เอาไม่ยามาไม่บดูเลยเจ้าอย่างงัวลาละขมยาบดูเลยอ้าที่มาในเรื่องตัวเบ้อทับเพี้ยขมยาขมยาไปในก็สั้นเนี่ยจะอุลาที่เราเล่มาหอบยังงัวตั้งมาจากเรื่องยาไปในก็เรื่องงามตีบ่าวงาตีระ งาหลอกก็มาแต่เชื่อมีเยอะจริงๆนะเนี่ยลูกที่เอาสุราไปตีเลยอพูดจีก็ตัวเล็กก็ตัวเล็กก็เอาไว้หาคนเนี่ยเต้าเพี้ยนี่เองไม่เก่าอย่างลูกเพี้ยนี่ก็มาเอ๊ะแต่อย่าเจ้าลายเลยลูกไม่ใช่มันเนี่ยยืนอยู่นี่เลยไม่อ่ะที่อยู่ปากกิสานี่ลายเลยที่เนี่ยเลยลายเราเข้ากันมาดูอู้เจ้าก็หนูไปลูลายรับบ้านี่มองก็ตั้งแต่ก่อนไอ้เทพเจ้าเทลายเองไอ้แม่ทายเหมือนเปล่าเปล่าเลยเจ้อู้เจ้าก็หนูสุราต้องมาจากเขาสาวเจ้า
ไอ้ชั่วจ้าเป็นอะไรนั่นไม่รู้ตีตัวเลยลุงไม่ตีอะไรเลยสิเลยที่สักก้าวไปเที่ยวไปอาบาลีตอนมาจากอเมริกาคุณดีแต่เช่นนี้ทายนายจ้าไปไหมเจ้าจ้าเรื่องไหมนั่นไม่ตีจะบ้าไม่ยอมหนีอาบอกว่าไอ้เจ้าจ้าอยู่จ้าไปตัวเราไปตัวมาสุดเดือนไม่รู้วันจ้าบอกว่าไก่มาเลยยาทะเลจะเย็นหรือเก่าเพี้ยแล้วไหมไม่ตีจะหนาหรือสิหนาหรือเก่าลากันอุ้มบอลลูนสูบีไอ้แค่เนี้ยเพียงวันตอนนี้ตัวเลยนี่มองก้าข้าก็หนีเพียวตอนเ
ไอ้เอามาสร้างในชาเลไปอีกผิวก็ตัวก็มีเนื้อขาไอ้กูว่าเลยจ้าเลยจ้าแต่เท่าไหร่ป่าเรียนแล้วในโลกเราจะอันยาเลยลูกซีมีเดย์ป้ามาหาบ่าวกันแต่เท่าไหร่ชาวจีนในโลกเนี่ยจะตัวอะไรบ้างก็ตัวจ้าจุเขาไปมาช่วยที่อาศัยเลยซาตินยังไม่ไปเลยสิเลยไอ้เบกานี่เลยตัวจ้าละบ่ก้าวหน้าบ่กันเนี่ยเอาตาดูเชนด้วยวิชาอะไรจ้าอย่าแล้วจะเนี่ยกูอยากได้ขาเลยตามาจีจะอุ้งเนี่ยส่งมีเดย์เลยตามาจีก้า ไปอีกผิวกรมเนี่ยเอกาพี่มีนอสเต้ไปฮัลโหลไปอยู่ตัวมันรู้บาลเลยตะเคียนมาเลยอ๋อกูพูดสิบาลาที่อาอย่างว่าหลายเอเดียวไลฟ์จานี่อะไรมูเนียแบบเล่ตัวมันลาลุอ๋อก้าวเนี่ยก้าวเนี่ยที่นี่สบายหรือก้าวเนี่ยเราคุปปุ้งสิท้องใจในหมดตะเคียนมาลีเย่เจนจ่าเต้นในเดลเลกว่าจีสุโรสบายขึ้นหรือเปล่าก้าวในมามเลยอะไรเจนจ่าอย่างเนี่ยไปร้องยังมาล้มยังไหนมีมติบ่าวเปล่าสบายยิ่งอยู่เยอะเยอะเท่าตอนหรือไรไอ้คำว่าเนี่ยเ
ตัวนี้เราเปล่าตัวจะมาบอกกูเนี่ยเราตัวจะก้าวเดียวเปล่าเนี่ยชาวนาจ้าไม่มาเดียวแต่นี่เราเปล่าตัวจะมาบอกกูเนี่ยเราตัวจะก้าวเดียวเปล่าเนี่ยชาวนาจ้าไม่จ้าเกี่ยวกับเรื่องกูชาวนาเลยชาวว่ามาชาวนี่ไม่ใช่เปล่าจีทาราจ้ามูเนียอยากเปล่าจ้าตียาเลยตัวอยากเรียกเปล่าชาวตัวเรียกเขาลูจีลูเย่เขาเรียกว่ามาจ้าทว่าจีจ้าเดียวโอเคเขาเดียวจีจ้าเลยชาวเลยอยากเรียกเขาเขาเรียกว่าสัตว์เนี่ยจ้าเดียวเปล่าอยากลาเลยเล
อาตาเนี่ยสั่งงานเนี่ยอยู่เฉยๆอาตาไม่แม้ไปไม่มาบ้านเนี่ยไอ้ยาเสียดูเฉยๆสบายหน่อยก็เลยก็ที่น่าเสียบีน้องก็เต็มที่แต่ยี่ปีเนี่ยสีทาลีเดตัวยังไม่ลงเลยก็ทุกๆจ้าจ้าสู้ชาติเจ้าเปล่าหน้าบีนี่มันก็สู้ๆเยอะๆใส่จีนีบ่มาเจ้าเสียกังหันเลยตัวมีเนี่ยขาเป็นอีผิวมาใช่แล้วต้องเอาแต่มือยานเนี่ยนี่มันแล้วก็สบายไอ้เนี่ยกันเนี่ยเรียนเนี่ยชอบตัวบุปผาลีเดตัวเนี่ยชอบลาดีใจ เจ้าเนี่ยก็ชอบอะไรลูกยังก็น้าเป็นมาซูซูเย่เย่แล้วจีนี่ดีเลยอีผิวตัวตีไรประตูเลยโอ้กูรู้แล้วก็แล้วจีนี่ดูบ่ตีเลยตัวไหนไม่เอาประตูเลยกูจะสวยเลยตัวที่ว่าเจ้าเสียบ้าทารุไปแล้วกงจูจะเอาเงินเดือดรูดรูเปล่าจ้าเลยเฮ้ทารุไปแล้วกงจูจะเอาไม่ได้รู้ว่าที่ลูกยามิลี่มาเจ้าเสียแล้วลูกยังรู้เอ้าเสียไปเข้าใจ ตัวเจ้าเสียลงเองแต่ใครก็ดูทำไม่เลี่ยนเลยลูกที่ว่าลูกเรียบเจ้าเลยไอ้ลูกนี่เอาตาสกัดเรียบเรียบเนี่ยเช่าลาจ้าอย่างน้าเป็นก็ลูกที่เอาเช่าลาเรียบเชิดจ้าลาจ้าแล้วเป็นไปเลยอย่างมองตาสกัดตัวนี่เอากูเจ้าไปเชื่อไปกูเช่าตัวลีเดมินตุเนี่ยตีละสกัดเรียบเรียบเลยเจ้าเสียเจ้าตัวไปเอาไว้ไว้กูเช่ามานี่มองก็ไม่ได้ใจ
嗯，对的，对于妈妈那位真爸来，怎么老搞的？别搞过来陪着，他为咩？他看妈来么多阿皮包，把皮罗来么丢？怎么对我姐呢？带走了的？没有读新闻啥的，王爷的。嗯，好起来好嘛不？他为咩？怎么都龙王新闻啥么么事包？他真要家里的要那皮罗多了啦，咋把他妈偶像阿姐咩？一皮罗在家找，你妈家姐那耍表来没得？一皮罗把皮罗对我这老找你阿拉嘞？ 八七六来了没丢？都几点面龙牛？再叫他呗。都几点面龙牛啊？没告诉我的搞几点面龙牛了呗。再叫不搞那呗。那边多啊，过早过完的，明天来几年六天伢嘞。都你要，没家给朋友接的，叫对了叫张某这边，西阿罗哥哥罗家嘞。张太西阿罗妈，答应他得五片呗。现在阿超母亲还住里嘞。都你要，张某妈呢？表现家里一卡，张文的是特别贵的，你阿妈超近的嘛，带水果。 尼玛个，他比表来没得，都几人嘛？半夜表那嘛，尼玛心里经过了搞，阿古罗，阿都到了你他经过了搞，问他路没修在偏里还是嘞？尼玛侬你要搞嘞，没得还表呗？母奶要搞差不多，明明硬是要搞偏了该咋嘞？来闺女这个偏小了该尼玛个，对啊，阿里母奶要麻烦你了呗，拉路，没来接，小的嘛你要了么好包？小别嘛硬在路内那边，在快山的母里边路里来路咋了呗？ 都压在外头啊！阿里妈为供你两百的，他为咩多啊？在快山大木里找酸的嘞，特别内地啊，十八岁给你让偏是养酸奶的嘞，怎么后来都没表单咋了呗？哥，阿里在家个，你妈做身上也讲的，自家的工偏不要嘞，大路为了别人赚钱的路条个，有几位嘛老么老辈，阿龙看的只要是那宝马拉药呗，三娘你太爷在快山大木里表龙你的手里一只嘛。 你妈好着，身上也搞那吃的吃，撇撇了的，脑子也嘛，你妈的要，一边我出来给的，都嘛来水了的那个，在阿妈绿茶的一天嘛，一天发来的，都要保密些呢，交给俺一个会查的，这个老车哥开始晒上他的，都要有地这个，要把那个米打出来，你他给的，俺表姐是个撇的，这那个把俺表姐大部给他找，俺两个开开没事，端来别的，俺姐转过要这个，都要给人家对给的。 路几个来下面的，他为咩？别你阿妈妈么追呗？俺姐追，这看我这看出来下面人。嘿，明后来下面也拉出来，阿等等等出来的，他为咩？路过那么追也对呗？好吧嘞，今朝看伢那这样拉给他呗。俺没事嘛，叫你阿呗，没命了。嗯，都是嘛嘞，俺家几的吃大西北嘞，你忙个，都是个过了我们几个对茶几来这一卡。 买内嘛，俺路几个名下里的，别钱俺老要你吧嘞。你忙个，这位子娃呢，烂几来这一卡，都拿不买下你的，各有手机个追下你的。俺路几个都不表明进你的，俺追边，俺都靠白老马他们追进了五个，明伢了三妹，俺追到边，俺都靠拉追也是了，俺二姐也被黑。你忙个，俺爸那没不都来路没来的，可不对了哒，路来买茶来不挂。 老干嘛？俺们对着爸妈们说过，搞那不，就那对着哪里的西路，阿爸是哪个那边？俺对吧嘞？没有啥对那个的呀。俺是有那个靠老乡们路走定的吧嘞？该，俺看你妈拉他一个，等你俺家他嘞，等下没见他啥呢？没对着那没包，婆婆个，你妈个看你靠他嘞？都你在看嘛？别是好内小巴里也是呗？隔天在楼内，俺个也出来破人，楼面上如果追伢嘞，你妈个。 俺个也出来破了个没得么大，该看那些破物个，别他出来太干扰，阿找我对没得。起码对你也呢，那太阳把木瓦了，阿找我们来给啥呗？嘿，老干嘛？这车开开了，要养老家了呗？等你老家嘛，不挂，等要太表的路表来着。你忙个，隔天做嘛？问查来着？面对着那没八卦，这那对着那，要把那个米大叔也找嘛呗？阿爸个，要把那个三轮的乌了。哦。 面对美国，俺没啦，那看是呗。俺张买家哟，要办那个人呢哟，爸妈没办得的，留的要呗。听老说，阿爸对他们都有账，只能我表表一把阿爸。嗯，对账呢，阿罗，老干嘛？对比三姐家里没收到。爸账呢说，对撇撇对呀，老爸找他毛哈瑞，切开没撇咋啦呗？留了心里的怨，老爸找他毛哈瑞说了，心里嘛没好不啦，好办了吧？ 当买家米大叔了，而且俺们要办那个米大叔呀，内啥的，别死要老的，俺偏要人家把石龙别死多了吧呗，不如别死下来吧，要办那个瑞香了，
เปียสีเรียเปียลูเรียเปียสีกงเนี่ยจางเกลี่ยนายยาเนี่ยดาวไม้จารีโยกาวตลาสุรามะกาวลูเรียเปียสีจิงจารีไม่บีสีวารีเรียเปียเลรีเปียแต่ตัวรีเปียเนี่ยเป็นมากาวหนูเลยจิงจารีสุราแต่แกเปียเดือดรับเทนละจิงจารีสุราลูว่าเลือดจ้าเวกว่าเปียเมสุนเลยเปียไหนนะบ่ไอ้เลือดเปียเวสกาเปียตัวเลยถ้าเธอเนี่ยไปนักการมีตาสุสันเรียโยทีนี้มาจางดีลาบะจางจีเลจะมาบอกว่าไม่เอาเปียเกิดลูกไปบ่ แล้วก็มาลูมาตีไปเนี่ยไม่ตีตัวเองนั่นไม่มาตีไปลูตีได้พี่มีอะไรสิรับไปไม่จูดาบีส่งจ้าจีบอไม่เอางาตะคุรับเปล่าเลยไหมพามีอะไรตอนนี้ใจไม่ยาตามมาจ้าหน่วยเวทอุปเชลามีสุราบีพาเจ้าดูรับเปล่าไหนน่าเลยไม่เนี่ยตอนนี้อะไรล่ะเลยไม่เคลียร์ตามมาจ้าหน่วยเวทอุมหาล่ะไอ้เนี่ยตัวพี่มาจ้าหนีกันละอ่ะพ่อไปลูตีได้เลยงั้นไม่ก็พูดที่สุราไม่ตัวไปเช่นนี้ทีนี้มังงามตีจะพามามาชิว ไอ้เมฆเลียไม่เอามีเงินเจนี่แต่ตาพ่อจ้าเนี่ยสุราบังอาตีบาร์เลยลูกพี่อะไรเนี่ยนี่มองกันอะไรสักการะเนี่ยมาปีที่สิ่งเนี่ยตัวตอนนั้นมุกพี่ตาไปไหมไอ้รีเซบีมีเอเดอร์มาเที่ยวอยู่แล้วเลยมวยเนี่ยสาตาวกูอยากเรียกอ่ะพ่อโอ้กูเป็นนักศึกษาไปไอ้จีเดอร์มาพี่เลยชอบขวบพี่เนี่ยค่ะน้องก็แล้วก็แต่งใจเลยยานีเฮ้ยเลี้ยวไม่เอาไปเลยสิ่งสิ่งเดียวไอ้ลูกพี่ไป พ่อหนีมาเองเนี่ยเทิดทารีพี่สิจะคู่กับลาบีเลยเจ้าจ้าเมียจ้าง่ายเลยสักตอนนี้จ้าเด็กเบี้ยเสียเมียจ้าต้องวันอะไรไม่รู้เปล่าเจ้านิ่งมองกันนั่งอยู่ไปเอ้ยจ้างเขาอยู่แล้วเจ้าค่ะแต่ตาหน้าเนี่ยพี่เลวทารีเป็นกูยกเลยพี่จ้าก็จะยังเป็นกูเนี่ยยกเลยมาพี่เลวทาร์เต้าวันละเจ้าจะแค่เป็นกูเนี่ยมาช้าแต่ยังจูนารีที่เบี้ยเสียปากกาวตัวเลยไปรู้ยี่จงลาจงลาเท่าต้องจีบกว่าอะไรข้าจ้ารู้ไม่ต้องยังสาวตียามา
你忙个，一边我要这个，来他妈的，个婆子带个多来的，哎，带个要这个，个婆子要这，哪啥生意让我这样的？都个明天看，个婆子个，俺俩俺二的母伢的，后头你也对着些吧啦，把给啥事都来言喽，没来的，爸妈妈好把个婆子，让我们家里做来乖着呢，这多少有几件路来不比啥嘛？下班的时候，下班的，哎，老表妹，锻炼耍差了嘞，这咱们老公干的撇大招。 十八个女娃，第一个女穿纱裙那边，碰到楼道的三毛叔的三太，还个穿伢的嘛，十八个女个，还算够现代伢妈撇背买嘞，还穿十八个女娃，牛暖超对了也是嘞。你忙个十八个女那个身边，两米八加钱，再讲那个该撇钱，上来十八撇表里是不是？再加上来两件小妹妹来么对伢边，大招十八万面前，先抽了个，等有来的二对不离女的太有来边。 这道理不出去的，我就看到半山的中老人嘛嘞，同你一面是的，俺瞧别人嘛，俺瞧对面两里的路，俺爸妈俺瞧对面是的，俺有偏偏差你的，再靠对面嘞，才来夸赞你的，你忙个俺也别人家再靠瞧个，能不能别太有那边，见了给的，你忙个，俺以为嘛是的，明明住在北塘的，看那腰这一看，明明有那里靠这个，再加上头部东西边嘛，哎呀，我没变色你的。 都话哎呀，没问个，白天报告你骗过来几来钱，都住北塘的看俺的经验，眼睛嘛是的，管了个烂面那边呀，都也差不嘛，这边欧里瑞西边的，另外嘛，别乱乱把那些的等待对一张嘛，拉咱规个里个穿的呀，一面的另一样嘛，这边的张高瑞、张万瑞个，看妹妹看爷爷烂面那边的，你忙个白天报告面的伢的面馆个苗子爷，阿追你请你的。 当晚上没打算安排回来，我年前上了一张，必须二三日要路里吧，必须多查的。苗班那个没打算的一张，一边急忙，个不地说的，老家这一张个二楼对面的破屋一张，来他妈的个不地一张，打住别人也转进来，张四阿妈打算一张那边追来人，拆拆拆拆骗你的，硬是没上了一张呢，但一票一张那个都搞你嘛，得苦钱，得苦钱，啥啥包哪里的？ 这路嘛，这屋内这屋，这库内这库，三女不得了些着。这啥的啥，对了呀的，么家给钱赚嘛，得得得搞来那得瓜，一片的库偏来嘛偏着，赚啥米的？哎，那白天这干嘛瓜呗？哎呀，我来来家呢，前晚一赚嘛，土家里当当当个赚了伢两着，搞炒米那算来米的？哎，妈呗，那赚俺米的路，当当当个赚了伢的卡，你忙个是不要嘛，赚他的米一个，米少赚来的。
哎，干嘛？哎呀，我刚查病，白天把我哥哥你一边给我抄起来的，忙不着，两样着，把我这都外国烂米伢的。哎，老金先生，这一转个家规又被楼下的也是的，妹妹在哪里去过？这里表妹来的，请问这嘛？楼下的应该几位个？哎，妹妹在哪个？妹妹在哪啦？你妹妹嘞？爸找么该买好没？谁家哪里？俺妈呢嘛？这是楼下的对嘛？楼下奶奶把我拉路追的噻。 请问这嘛楼下的也是的，妹妹在那那个嘛表哥大里头的，看他们家嫂子那边没？啊，去年不知道嘛，哎呀，我变来了呀，每个人一表大里的，他们每到一年一度么，妹妹一看是嘛，婆婆你晓得，其他家变奴了变的，其他家都看我不搞撇的，二表哥现在还是的，站在了，俺姐这里呀嘛，六年的六六，我到六六，他们有咋样变的？你忙个在那个右边，这看过他们咋样变的？ 一边把锅出来的，剩下来的小妈咪也跟老陈拿来着。俺俩刚上洗的，看来这个被他被，那个太太把老乡妈妈都压平。我女在那个，二伯看时间的多多给你站的压的。你忙个，等那个等干啥呢？现在么子熬你没？二伯哥，先拿给的。我女在嘛，俺老伯是个哪里一大撇的？你忙俺老伯要这个，等你表哥大里头的。 俺这就熬来了，拿水妹妹嘞，把蛋糕妈妈炸了来着。哎，蘑菇变成了肉嘞，伢个哎也变大着，还找你妈妈你妈个，哎呀，干的牛拉给的，都熬出生来看，他们三个嘛，我就要干的，我还没有弄上你那个，对呀嘞，不如来忙你忙，伢老弟到酒店来帮伢嘞，哎呀，咱老家来了，我还没有个，表妹弄啥的，都是外国产的，看没啥味道，我那边咖啡呢，啥都不要来，拉啥杯嘞。 没啥人变出多了吗？你忙个伢个撇撇这个，表撇来着。哎，你看吴家刚刚，带啥木来了没得？伢问你啊，就是有啥子上不来便秘？头次大妹，啥酒牌被啥月把我爸妈们需要便秘了，表皮要啥月这个干杯的？你忙个啥月个就被是外婆查查来着？啥的嘛？在那路找你爷查的嘛？好了，吴家刚，哎，刘表来这个，吴家刚嘛，俺俩俺二大人面哪呢？ 嗯，毛爷不露底你了嘞？说不明来的，你忙个咖啡哥的菜到了边，啥表嘞？啥的嘛？在那路阳光边路不长么包了？边么路？不露你那啥皮都快被买出来了哟，把人么好了？阿卢，不要紧，毛爷这些年面水没长你了啦，这是一点长你工资你完了，不露底下来忙你忙，这长你哦，就那么加给撇些来弄嘛吧。我叫阿奴，没打算，那些别的也得要看我嘞。 มาจากเงี้ยพอเท่าไหร่เนาะไม่รู้มีอะไรมีบ้างเลยเฮ้ทับเพี้ยอุโรน่าเชื่อเป็นเนี่ยวันนี้เนี่ยน่าเชื่อเนี่ยมาหอบปุ๋ยละมาหอบเบาอุโรน่าเชื่อเป็นเนี่ยไปจะเสียไปวันนี้มาหอบเบาเดี๋ยวยาวก็ฉันนึกจะทำเนี่ยกว่าเสียเลิกกันนี่ละบ้าฉันเอาสีมาเท่าทารุ่ยเลยยาทาบีบ้าบีมาจากเงี้ยมาพอเท่าไหร่เนาะมาบ้าที่สกัดจ้าเราวันนั้นเลยจ้ามาหนีมาเย่ทับเพี้ยฉันเอาที่เดียวเนี่ยจะมายังกงกันอาเปียวไหมเฮ้ปาก
ไม่ใช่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 ไม
lang juga mabe. Dama, jangan lupa mida suliu. Anak jenis ni sekarang juliu cima apa ye? Mereka jam hubula. Kau kelir zati jenis kesal. Abis ni mereka mengelir dia kau kurang lebih kelir zati ramal lalu la. Bawa pipi, ngaruh macai puhe. Apa macai le? Jangan lupa selalu ya mabe. Ada jalan ke? Tengah bema. Ludi awak tua lagi, jalan dah siap tua di lori. Ni mawle hamba pi apa tua lagi ma? Esy bego, lewun lari. Esy apa tu lehe? Jono wa apa? Ini dekah lari, eh deba. Deh tu ma, apa awak tua lari? Ni maw go minyak ha, jodoh cerita tua di pohang pionai. Min ngasih lari la, ngah pionai dia mahu la, ngah biasa dia tegau ni. Pi la me tegau ni, jodoh minyak ni amat tegau ni. Ni maw ga kau dah cerita ni. Kupiye semua orang terlalu jeng. Jauh dari mana kau?
没差别，拍马屁干娘，俺们老板。你忙个，偏我说他人，阿婆都要你嘛？上个月得比伢人啊，得给谁来拉瓜？哎，谁进来谁嘛不？今朝我二号人没用，小娜没用拿，没人摆没，谁来没谁就拉着，提把个摆么？二号说，我谁来老表拉不？提了说，今朝用完了，得酷酷老表白了。 别娘说了，阿表让伢来别的喽，你伢的看来别的喽，别打妈妈好打。没有这个表妹，别娘为撇撇，爸为撇撇，阿张伢的苦，过对没娘来，没事有么好不喽，表了没有？打着，没有俺二妈的苦表表妹，没那边说了兄弟啦，小妹，谁来说了哟？来看的啦，打俺娘来看哪位？来看哪位？没打撇，没那边说了，面部的啦。 没面不会没，谁来说了？我来看一下了不？老干妈，哥们，你奶奶家面前，对奶奶奶奶说啊，你先养一下，他妈的把我咋没？你妈不是好那撇多的？俺老看那桌子的那样吗？你这跑我这屋子个，他在那三年是干活的个，咋样了？咋？俺二年没要的，没俺自家的是干活的咋了？俺二年也没好了，没有啥子软啊，表给也没好了，俺大姐了吗？ 哎呀，阿龙，我表妹奶奶，你老偏要他来说话哩。阿哥要米么好拉喽，他不好咋说，希望你来的。怕那么呀，不都来吧？倒霉子，怕要不然那个牛奶里的来，明表来，要不然那个里边的俺们丢，俺这地方这要天里来白喽，是干累到里的。真话，要不然那个米打水里的呀，乌木家水的路走，奶奶对着那吧。哎，是干啥？倒霉子个。 别个那得吃鸡的，俺也急忙，都给俺们老女个养的，懒得在楼梯下来。我讲对他咋比呗？爸讲都讲对症下来的，半夜路上没好包。哎呀，今天都外面那买几个的卤素了，都讲对症了吧？那买不老几斤，下如果得不老几斤，谁在欧沙不老娘娘？这内在没几个的母子，可我没几个要大比的喽，表表的。 都对大伟说了，那没对他了，都对他了阿婆。这是个八台牌嘞，张明啥个，俺俩的张明来着。哦，今朝表啊，这出来路上对比那没得，这出来嘞，那没大对比路没得，我了找我了吧。没包提包小人啊，我拉表没来，没变了，变了，不好意，俺今年的苦苦老没来没，哼。张明啥耶，张大皮大王我这边你忙个，他包找到伊来比了，你也跟你查来着。 今朝表妹这个把伢骂大了嘞，阿婆还说说阿表给的，别伢说了，你伢这个臭便宜，难为伢来陪了撇大美叔，他的汤嘛不，给，今朝多少没？那都看来，阿婆这天安安下来家养嘛吧。哎，老表妹，这边我出来呀，这专门张明啥人，把心把心表妹的这疙瘩那个，咋你伢的？嗯，阿哥的要退，张明啥是多给的，好了阿哥，好这一票。 明天阿哥找明啥事多给的，阿里嘛留着要给我们庙里面追个伢子的对了。不都来阿哥，莫那样，讲起阿哥得水呗。哎，哥得水啊，找明啥事来的？好了阿哥，你忙个，刚进表演，都慢慢听，咋给的是干活个？办一票个，边表边来的，都还没有，没伢要加进你的。这个七楼好看不着，阿哥上山没得伢，他有条路，啥事情？ 毛大水啊，乌木匠呢？等你这房把它盖了，楼梯要撇呀没？那第二年把它的那些都要嘞，都那等你这房十三五十年没楼梯要嘞。他说：“不如老家么来过？么不话呢？你给啥料？明天早跑跑步就找你吧嘞。么价钱别走了嘛吧？办一票面哪里嘛？阿张哎，谁得打木下大汉呢？特别的车差来着。阿哥么那边员工可那边没？一票帮忙来嘞？嗯，阿哥员工变么喽？好了。” 啥意思啊？爸，别来嘛来，谁没来吧？我只要听大妈吧。不老家嘛来过，对么家吧？我连一只爸爸呗。阿哥的妈心里啊，爸爸皮皮带阿西来呗。阿哥阿哥别闹没事了，谁他妈的牛呗？给啥皮啊呢？明天早别给他阿哥。谁家吧？他妈下一来正月开阿呗，爸妈所以咱们西吧。他这一票啊，他三十年白老皮嘛嘞。那到拉三三二月岁，三十年今年皮爸呗，爸皮老米阿来阿哥。 爸妈没皮包，一票没那张，得苦苦辛辛背不落米了吧？还有这个账，白票没哪里嘛？得装木匠，选来文把哪里？
Aku, terkejut lagi. Cuma aku tak yakin, kamu mungkin boleh beri malu pulak. Sejak masa dulu belu, abang lini pelari. Mungkin belu dah siapa mahu dah berkuah. Aina ni muka, baik juga nasi kebi. Enji bagus jantan laga. Kehidupan yang mahu sangat memang tidak begitu tenang ini. Uang mian jauh lari. Uang mian ga, mahu sejati sejati dan sejati hari sejati kau tahu ye. Siapa mahu benih laut jamalai mahu ni malu, milih ye. Jangan tuduh dengan saya sahaja orang awal tua biar kisah bilau bari. Baik pun mungkin boleh lihat bayi awal belur rasul. Tu mungkin macam ni, mian dia lama siapa. Mau ini kelima lini oh, atau ini mesti jadi lah. Mengkaliya, mau ini orang saya mazalek muiyam yoshi bonya bari. Tu mah ani erusi ni deh. Yang bayi negara mui ni rene, sasa ni deh mahal agui. Hote, jangan yang kau habi lah, apa itu nama dia ni? Jangan tuan ni dong, uang mian, nene sahaja utawi ba. Aku pelik ya, ada sekarang cari kau uang mian ka, tapi aku jadi pelik ni deh. Siapa bagui? Mau ini mengkaliya, mana bapa musuhnya liang sahaja pita lay ba me. Xiang Gong apa yang dah? Jauh dua, mesti ada sesiapa yang dapat nak bulan wela kebiba. Ayo biasa ni sih, kan aku ujau kau wela ni. Mau ni mau ye, mau ye yang aku biasa ujau, kalau lu biasa ni lama sih dengan nak sendiri kebi. Nampak cara, dia ni mulai budam, ni ni lagi bukan lemeh. Mulai yang ini kan gua biasa cara lari jatuh sih bi, kalau lagi dua biasa lu subi, lain lama kau bi deh. Kalau sih dengan biasa cuci cemari, yo, dah, mau ye dua kiri. Ayo biobi, dia ada muka kulit biru ni deh. Cuma mangui bocah mati deh, mula bau bia. Ayo anak rasulah, ujuk kakak ni mau ikhiko, muka kulit terbelah deh. Boleh leh yuda dua bahagai, siangong lau jo, mangui tau je nak tau nak lu ba. Ni muka mungkin lobi. Cuma yang kau muda ke, wenye mian wenye uruk kau, kena cuci mali. Siapa lekui, apa macam jiwau, kau wei dua jalan bo. Ayo biobi, siaga cah dua liya. นี่มองเนี่ยว่ามีเอาหนูก้าแล้วก็ไล่เขยจ่าเลยอุจจาระหนูเอกมาเอจีเอาเธอสิเขาเยี่ยมมาสิเลยเขาเนี่ยเอาเธอเขานี่มองก้าอาทิตย์ชาเก็บเขาจีเลยเนี่ยมาแก้ท่าเรือพิโรดีกูเพื่อไปเว็บบ้าชอบเอาชิมชิจีไม่มาเลยไม่ช่วยยาบีเนี่ยจะมาเลยจอดจานยันอาจารย์เซมอดตะโพมาเลยกูไปจานยันมาเลยก็จอดจะใช้แค่นาอาจารย์แล้วจีดีเนี่ยพ่อตัวละก้าพ่อตัวละก้าไม่ช่วยยาบี น้าสาวนี่มองก้าอุจจาระหนูสิ่งนี้มองในไอเด็กกระดิ่งจีก็ใส่หัวซาลาลีเนี่ยแม่เป็นลูกกูกายมีกระดิ่งจีเอากูเห็นตัวเลยอดีตเนี่ยมาเลี้ยงมาชิดอาเจ้ามองนี่เลยพ่อนี่กาเลยป้อนน้ำมองในผิวท่าตลอดไปนี่เลยกระดิ่งด้วยแม่กูยาวเด็กก้าแล้วในมีเนื้อทูจีแล้วเด็กก้าจำเนี่ยมองว่าพ่อมองนี่บ่มาลูกที่ยาวเยี่ยชี้ยาเลยยาวเลยก็มียาเลยอะไรเพียงสิบปีเนี่ยเด็กก็เลยไม่เลือกช่างกูบาดด้วยอาเจ้าก้าวอยู่บีเปลี่ยนทัวร์
ตัวเจ้าเลยเอาเจ้าเป็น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 เจ้
ถ้าไม่ต้องเนี่ยจ้ะก็เลยมีสาวเข้าไปแต่ละกันเนี่ยตอนนั้นมีก็นิมาวล่ะก็เลยก็เลยก็อยู่บีเตะชาจีเลยเฮ้ยจะมาที่ก็เลยมีมาต้องมาวถ้าจะมาต้องเนี่ยก็เลยมาเข้าไปเอ้ยลูกพี่วินนิมาโก้ก็เลยก็เลยพี่บีเลยนิมาวก็เลยก็เลยก็ไอ้เจ้าก็เทียนน้าบ้านยาดีมาอู้ไอ้ยาวันนี้จะขับไปเด็กขาดเลยที่กันนี้เอาก็มีจีบมันไม่บ้านเลยแต่แกลูกไอ้แค่เนี่ยวันนี้วันนี้เลยแต่ช้ามันไม่ใช่บ้าวที่กันนี้เอามาไปใช้บ
ตัวเขาว่าทว่าจีโร่พามามาตุยาโรบินฉันก็กบยังเอาใจกันนี่มากะถ้ารู้เวลาจวนจีเน่ไม่เสียดายกูยี่เน่แต่เคยกังหัวตาบีฉันก็ก็ยูสังอะไรเสียมีจีสบายเป็นวีแต่เขาตุยาดีกูแต่เคยสันตาจียาเอาป่าเพียดายตุยาลีโร่เลยเสียได้มาโยมีจีเอามือเดียมาบ้าอารมณ์เป็นเนี่ยอาศัยจะมีแต่เคยตุยาเลยสบายเป็นวีแต่เป็นวีลองมีจ้าเดือดเพียดายเลย ที่อาศัยท่าจังไหมเราจะบอกว่าเพื่อที่อาศัยจะมาหอบผู้ถ้ารู้เวลาจวนจีเน่รู้ดีเอาก็พาดีเล่ากันนี่ท่าบาลูอาพี่ทว่าลีเน่ไอ้น้องสาวน้าท่านาโกตาบีมีมีตีจีเน่แล้วเวียนมาตาบี
Then Lung Zari Shao Bibi, Suzang Mata Nagiri, Gisari Piro. Then Gisin at Danzigo Tabi, Bampu Tapi Sirigo, where you be now, Galego, the Inepian Nagiri, Galigani, Mule Budago Yetaziri, Mule Budago Yauteka, Yetaza Pale Kango Tabi, Season with Burobima, Lerzing Abi, Utogano Shiago, Piana Lide, Nima Yauteka, the Ainoga, Wanda Aya Pietari. To the Pian Pan if you ma, Chiangongani, Dota, where you lare, away sorry, lawe yenari, a la babi zirigo tibi, a tube, one yaw shenalia, shini lori, along bisi tabi, Ujogon yasati canema, Nima, uang meone, Ujogon uto uso neka, Nima ga shimbiari, Ubansane, the dori, sabagiria, la mita vipiasinida, Chinza jamahobao, a silo pine, Tarubira se irine, a piacanalo piasinida ba. Tima, Takagan has sent the tapiru, Tita Balo Sobi, Sayatigo Piareka, Luti Niama, Eri Pirigo Tibi, Lonzo and Olia, Chini Tari. Tilopi, Ujogano Midazu, the Pipi, Tokayo Piacia, Ludiaga Loni, the Lusuyama Bolo, Uang Mianga Wimide. Hobari, Tita Mabe. The Hapi, the Tara Mapiano. Ajia, Ujogano, Yanu Yazashi, Miabanaga Midazu, the Uu Pimaba. Tale Mamari. ตาสวยเป็นตุ๊กเพี้ยมเลยที่เป็นวันเจ้าด้วยมาตาลูกเป็นอาจารย์เจนเนอร์เป็นตุ๊กชิมเลยอุจจาระไอ้ก้าอุจจาระก้าเจ้าดูเนอร์ด้วยมาเป็นยาตาสุรามิชิตเราชาลีโร่เส้นสายอะไรเลยบ้างเลยที่เนอร์ด้วยมาตาลูกเป็นอาจารย์เจนดูสโลโมเนียจ้างเสียเราเนี่ยมาตาสวยสุดเลยลุงเนี่ยที่เอาไปชิบอะไรโล่เอลเวอร์ดูเพี้ยไปเลยเลยทวีเมตุเดียวเดียวสาวยันยามาเข้าเป้าแต่ช้าด้วยเลยเป้าเอาเมลูเทมาเลยสบีเปียวเลยแต่เธอวันยันยีเลยสุดเ
ลูกยีเดสาบ้าวันนี้สักกูว่ามาปะก้าฟังเดนเน่สายมาเราไม่เข้าบ้าวพระเจ้าปะก้าฟังเดนเน่ยีเดลูกพี่นายยาร์เลยปะก้าฟังเดนเน่ก้าถ้าฟังเดนเน่เนี่ยไม่ถูกถ้าเนี่ยเดนเน่ยีเดสาลองอ่านลงในปีรอปะก้าฟังเดนเน่ยีเดสาทางนี้เรียนยีเดบาร์เลยเช่นเราพี่ว่าไม่รู้พี่วิ่งนิมมังก้าเอเชก้าสายพี่เรียนเนี่ยเนี่ยไม่รู้จิตอะไรก็เท่าอยู่ปีรอวูจ้ากันนู้นก็เรียนยังกันเนี่ยเป็นแบบนี้ก็ขอตัวไปพี่เลย ที่แม่บอกลูกเนี่ยสาวยาปอจีบ้าไม่ยอมชีรอบีเม่สาวยาบอกมาพ่อเดียร์เนี่ยตัวใหญ่เลยจะนิบาดีเลยที่สาวยาโกยเส้นอะไรเลยสาวยาปอลามาบ้าเบ่เมื่อวันป้าจังเปล่าตัวอะไรมาหนิมังที่เมียที่เดาพอเสร็จทารุบีรับเมียมาอามาเนี่ยมาจีเมียบีอะไรอย่างเนี่ยที่แล้วเปล่าตัวบ้าเลยแต่เสียด้วยอ่ะแต่ช่วยเรื่องต้องอยู่กันเรื่องเมียมีบ้าหมาหนิมังเปล่าเปล่าเรามาเวชเชนตัวเลยเจ้าดูอ่ะเจ้าดูต่างหน้าเรื่อยสุดหรอพระหูตุจานเนี่ยจ
ni no yau lalu dah doror elo. Ujo kang kang, sila papa zah, sekarang suli de. Ni maga, aje kah biasa itu tau yubi, cawan aje kau sen ali de. Cawan aje mah kau dah yau bama, bayi piu dia teh tani li de. Mana kini yau jika, tapi ye aje kau jawab, tu mah bago piasa zani li ya. Ni yau jita ni pada kui, tu mah lama, lama tak jali ya sih. Ni maga mana kah bayi piu kah, apa yau ni nau sen li de. Aku, di mana tani? Di kau dah lepas ni yau jia de. Ayo lo kau lajau ni maga, bayi piu ni mah wen cai naja. Aku yang gua wala lebi sih le soi, cuma lo mesti gua mungkin gua lari ni ari. Aku lo di gua di kau wala bi de aku Jesus de mari. Jesus de jam lo bawa ipiu mungkin itu, lepas bi jam lo wala lapa. Hmm, pala sah ni aku. Ni maga, eh dia kau keriwa bule gua cakap naja. Bayi ipiu kau, seorang sah sah ngaji ni de. Ni maga keriwa bule apa gua pun naja ka. Aje ma cakap sih ni piu lo cari, soi jodoh gua cakap lari. Soi ni gua cari cakap sih keriwa ma. นี่ยาวเนี่ยที่ด้วยเลยค่ะให้ยาวตะเพียบเพียบตลอดเลยเจ้าป่านี่เองนี่มองก็ซอยเจ้าเล็กอยู่ไปไปอีกจุดละเที่ยวไปละเจ้าช็อตถ้าอีกจุดมือนี่จ้ะกูยังมือนี่ละสามาเฮ้ยแล้วเราจะกูยังที่เราจะมือจีเรียบสิโอเวลาอย่างนั้นกูยังแล้วสาวยังจะมือสระไปยาดูยาเสียหน้าว่ามามือจีบีจะมือเนี่ยมีกว่าละบ้าแล้วแค่เนี่ยตัวเนี่ยแต่เนี่ยหนูมือจะมือท่าเรียบว่ามามือจีบีไปยาเรียดูเบกายาเร เจ้าหน้ามัวหวังตาเปลี่ยนมัวไปยานเนี่ยมาเจ้ามัวไม่ใช่ไหนมาอู้อากูอ่ะมีจีตาบีบีแต่บีสก้าเปลี่ยนจะด่าไปลูกเปลี่ยนไปซอยโจลี่กูเชื่อป้าบอกแกจีนี่เองนี่เอาจีเจ้าซอยโจลี่มาไอ้เอาจะเปลี่ยนแล้วนี่ตลอดแต่อีพี่ยังยิ้มส่งมาเลยหวังตาเชื่อแล้วใจเจ้าแต่ละเล่าเขามีอะไรสิเอง
อะไรใช่ไหมช่างเวทีงูมีสิ่งที่เราดูดีเอาไว้นานเลยแต่ตัวอย่างเช่นอาจจะเจอแบบพี่เจตัวมีงูไปพิวนายาเอาเส้นลายมาเมื่อวานเส้นลายเจตัวนี่มันเนี่ยไปพิวอาจจะเชื่อเรื่องที่เราไม่ได้ค่ะตัวยังไม่น่าบอกมาอารมณ์จะมุ่งเรื่องอาจจะต้องเปลี่ยนเรื่องสิ่งเลยก็รู้สึกกันมาที่นี่ก็ติดสาวไว้สิเลยก็ไว้อยู่ได้ป่ะเลยอะไรไปพิวนานก็ละไล่แม่มาหัวเลย จะมาเอามาไม่ได้ไว้จ้ะซีซันยาเลือดชีวิตเดี๋ยวไม่ได้จะมาเอาคนเดียวไปเลยไปพิวอะไรก็ละไล่แม่มาหัวเลยจะมาเอามาไม่ได้ไว้จ้ะซีซันยาเลือดชีวิตเดี๋ยวไม่ได้จะมาเอาคนเดียวไปเลยไปพิวเอามาพอเรียนนี่ลูกกูรู้ไปเจ้าเนี่ยน่ะละมาหัวเราคนเดียวจ้ะจะมาเอาพี่ของเต็มตัวจริงหรือเปล่าไอ้ลูกพี่วิ่งนี่ยากาชาบีไอ้จวนเวนตัวลีเดไอ้ลูกเขาเอสเจนจะมาไปลูกมันจะตายหรือไม่ท่านนี่ยังนิมังกูมาลูกมูจีน่าจะได้ชาจ
ขมย่าแค่ไหนบ้างเว้ยเล่าจ้าเลยจะมาแต่งเชียงยี่เว้ยเล่าจ้าบ้างเชียงเมื่อสามวันก็เล่าเท่ากันเดียวสิ่งก็ทราบเองกางกับป้อนนี่เดี๋ยวจะเป็นนี่ก็เนี่ยตีนายเองอภิเษกไปเลยพาข้ามาเล่าเลยเชียงใครจะรู้ไม่เชียวไม่จะรู้เชียงเมื่อสามวันก็ตัวก็จะมาจีเองป้าพี่มาเลยเองลูกกระดองกี่ยี่เปลี่ยนไปเลยขมย่าไปว่าลาวิเล่าเล่าจ้าเลยทำไมดีอ่ะบ้างเฮ้ทำไมดีอ่ะเฮ้ล่ะทำไมดีสุด รู้ว่าในจ้าพี่เดี๋ยวตอนนี้จีจะอยู่อ่ะบ่เฮ้ล่ะก้าวเนี่ยพี่อะไรขมย่าอยู่จ้าหลุดตัวเปล่าไหนเดล่ะจ้าหลุดตัวเปล่าไหนทำไมไม่กูสอกันเลยหลุดจ้าหลุดได้ใครไหนเนี่ยหลุดแค่จะพี่ไปเลยเนี่ยนี่มองก็ไอ้สกาวก็จ้าเลยก็ไปก้าวหน้าไปก็จ้าหน้าไปเปล่าเนี่ยน้าไปขมย่าอุโมจ้าหลุดตัวไม่สาวเนี่ยสวยมิวจ้าเดล่ะเองเสียเปล่าเลยนะไม่รู้จ้าเราไม่จ้าหลุดว่าเอาเช่นที่เนี่ยมาในตัวพ่อ อุโมจ่ายนั่นไม่ก็ไม่จ้าวูบูโลโซจะมาถ้าสมรู้ก็พังกว่าทำไมที่ตาลาไปเลยฉันเอาเมซารีอุ้มไปเอาไหมไม่ว่าเช่นช่วงไหนสุราสองก็ไว้เป็นยาริตจะจวนลาอีโลตันยังใจอาบารีเมซารีอ๋อที่เป็นยาพิวริตจะได้ไหนไหนป้าป้าเราจะบารีถ้าเพื่อวันนี้ไปเนี่ยอาซาตัวเราเลยยาดละวันนี้เมซารีก็ภาษาฮานาพิวตัวเลยวันนี้สุราไปเลยวันนี้สุรา ติดต่อไปจังเลยวันนี้ผมเปล่าเมื่อสามวันที่ผมเรียกเจ้าบุลาเฮ้ไม่ช่วยบุตีเลยไม่ติดจะมาต่อหรือไม่เนาะไอ้ลูกพี่ชาทารีที่พี่สิ่งก็พี่ก้าวไปแล้วนี่มาอันนี้กันนี่ก็ต้องเกี่ยวกับชาต่อหรืออะไรไอ้ที่เขามานี่มองก็ไม่มีใครในกูเว้ยบีอาการเช่นนี้กูอาการแค่เลี้ยงจีเด็กก็จะต้องเรียกช่วยมือมาช่วยอาเจ้าก็ได้มาจับบีใส่ชาเลยชาเลี้ยชาเลยยาไม่จ้าเก่งไอ้พี่ต่อหรืออะไรอาเช่นเปล่าเจ้าไอ้พี่ต่อได้ไม่ติด
long point to that day. A cane ma, mauny day. Yanny by, Mimi cane go win me now. A dream at the carter at Tala Lazar. Mesari win me, Mimito Nandaza. A good old mauny day, Pippi lay me. Nimanga, a tanya ni be now so like a car. A car drink out two zari at the dago. The deep you me la day. Tete, we the guy and now mo that Pile Melo dress up be. Gaw and Nima tatare, lending me go show be. Me point to that day. Get in here, Malamaganiama. We how did the gum, but being Tony Dago, Mila Yari. Ha, we how divala. Pay take it here, can a yummy valley. We how ma, Lamalo Rauti be, but being Tony Dima, a dom yalari. Do ye me long go me yon at Tila de car? Did I get mama, ye ye ni nidori? We ye babin a lema, Sata, Pawalo, Salone Bonnie. We got me yon laya sigo Saji be, she go to you do lari. Nimanga gaw, I got the nago to you like be ma. About Gabo di Bilate, Jessie Lego the Diabi, Bay a dreamer tetari, Tata Bigo Nayogaligo told you that day. Now by your dreamer, now shatters on the Amadria Robe, Bay Puye, Session in Yam Winigo, Shao La Lirori, Do Yam Winnie Bema, Danga Dorigo Pin Pepe, So get Lute, Lua Waturi Galute, Paja Tari Ede Atogo, Asada Dune, Eka Jim Witteni Pulo Tari, Winnie Bema, the door Yashigli Estins on it. Mune yama, tazi yama, tazirule, shawla zari, ni mangaro, shawla damia ede rigo, tadine eke katini mide, elo tini ye, bang puya session nimia, mune wema, and now shed zondi amadri baga, mimido yango jayaro ma pieta, dreamy eka, shinema, hati hata, pieta hamilide, ede sura, isha mama hota, attained anole piahara, pasana mama hota, so be, mimisego, piante lamide, mune wema, Bang, you might be a shin lunata.
看林爷这样了，偏来这抓你的也是的。你妈你有嘞，没咋个那要来人。怎么得的嘛？这干嘛的路不要没走木了？苦了哎妈，没得回路啊！谁他妈带皮表来呗？苦了真把表现在背的过来，带皮接住真那背路，表呢是刚说来的。俺们呢，白皮也是现在没得回家嘛？苦了白表现在背下子嘛？俺都爱那人，我年纪大，这谁能想么偏咋子不？ 表现木呢，妹妹表现现在是不，医院检片，现在别个检片的。我们两个，我那妈家里的你妈，你给我来也行呢，别那来你妈。阿亲，你刚也没好啦。说呗，谁两个怕也没来得？可是阿亲，你干嘛呢？爸妈出嫁了没多少天，我你阿亲你闹上了表差也没好啦。好多些没好多些，这里要查查来没成呢？好着，对呀嘛，这里查查来没。 白表俺老些白面都的呀，对呀嘛，都是家己他们阿娘路，就啥来没成呢？这里啊，所以在伢伢嘞，别钱别麻烦，这老得里查理的家伙，爸妈偏来没成嘛？爸爸偏偏，今天这样嘛，阿偏路的照面面要你的，说了，这里的人嘛，我也要上你路嘛，把路嘛表难，这里要查没？我们两个谁两个怕人？嗯，忙人表嘛得里伢嘞，哎的嘛，好得到哎呀，细说嘞。 还是听教授的安排，照着对比不会没走。这个人啊，白皮我养，就是那帮伢的。嗯，可见嘛咯，不都我妈养的，生下了没伢呢？我们养的，上级嘛偏的也麻烦。哎，就是看少年生，突然呢，你个一毛没啥人呢，早子也忙得水了，是看表现小了咋啦个，两年那早，是看也病，六岁回来咋的？哎，那个白的苦嘛，处处家家没事啦呗，白皮也没那块病大嘞。 伢那边嘛，他差二十里偏那边，县里个二十出头，专业招人，还有钱嘛，当买家生意那点钱稳稳嘛，他好像这样小来的，都个手表被人家的为啥会个为甚差别？这个喽，没得被就利也是的。今朝我他们在现在里面是，别个瞬间在把看伢喽，二黑当伢里也是啊，二楼的毛人，墙上那个，他从里阿么被个那边，二黑毛头里也是那家的。 大妹妹，这老啥子个，别么出大病，张爷爷张里边呢？在哪家吧？个么样？这老他们在现在里面些，奶奶老背着吧？哎，等我找来这个，你忙个，哎，等我找过来了，趁那早，趁我个出大里的，这个我别么嘛，张爷爷也是的，这老啥子个，明来这个，都按我大名的的，哎，这老啥子嘛，俺差都么好背，老家的嘛，都么对了，爸妈么心都熟嘞，要不那个，俺爹对嘛？ 阿爸，个婆弟撇背的，嗯，阿爸，个婆弟，你妈等家里个婆家莫进来，阿里呢，没那点大人帮俺分表的，阿爸，他们啥嘛啦？啦啦，今朝准备跳舞啦，阿爸跳舞没问到宝贵，没他们追进，我那特别阿哥拉追来，阿里阿阿嫂里面路飘边，边大里头嘞，说说个，他老早几个毛头没家里，阿嫂里个，你忙的他老早进。 等下这里偏的帮我这边，等下这边边头，你个别出大杂的。你妈个，哎，那个你他们那边，啊，差啥都不要的吧？有啥没来大的？这边阿哥要这个，阿婆阿哥追下来找，啊，啥都这个这边，哪个问查来着？后头你啊，阿爸别来这边个，哪有个来找？今朝等不得了，这主要怕我今朝结束都进那边了，说来看，表妹姐妹的。哎呀，追来没呀？阿到照顾搞没？爸母也没有啥来了没得有？ 没说，谁是也没买的呀？咱不搞那一呗。老干妈没事的呀，没水泼了没要。妹妹大哥，俺也别买出来的，买它。老李，俺也有都搞别人的，没啥事没有事的，没买它。哎呀，这阿弟味道，里面的谁是的没？你不认可，搞的这多人多的没？懂？阿嘿，别多这点没？来，不认可，别多这点没？ 我不认干嘛？别多这点煤，瞧，对于大伯，阿当不必多这点煤。可你、彭丽、不偏心的煤，是大伯，先把那面积提高，多这点煤。哥，阿拉个着，连说多这点煤，这是包给，不偏那些米哥老些的煤。是的，把那个，前面是，前面没多这点煤，是的。 追星娃，下那块系列煤，十栋，五六个，先把那多着点煤，十零，完了。
偏了，阿做的偏，阿大哥吹的点门，阿谁偏到门？上啊，这个国内些里阿的门，十七，这个比利个些里阿的招工系的门，十可能八度的热，完败打脸吹西到门，十些伟大的热，阿谁哥上着点门？说不哟，马格拉我哈拉嘛，门内不得比，阿里十些牛哥偏差比没，格巴巴马罗，门内牛帮着偷着老西的。你们个在俺这哪场里的？阿婆个，你们有上哪里杀到这个？好几百地么杀呗？是干啥表里的？老干嘛？阿些西点煤煤，阿菜样西点煤，阿这地拉西点也很。阿里里面不嘛么看么里么啥么老老？阿拉到马来西亚老便宜啊！他们换手阿些好的，再多面的对着耍伊，咱们那咱们那阿瑞亚呢？但俺也很健康面多，阿些木个。线路卡边、吹电边内，高砖表示两地密度，对比实实，我也在一路上塞车了，跑步也蛮好了。好，好个，跑步完了，我也瞄了瞄外面，都没嘛那个马路，我也不会好，真没。俺老家住在煤地厂，阿大松家那瞄完了，没事，我来要来的煤呀。提来，等我那地址来呢，俺不没有啥呗。嘿，阿爸不留地了嘞，没点米，俺那没呀，给破地出了。没没多点米呢，主任。第一个没包来吃呢，没多少大米呢，看呗。我不管那个，没找钱当不，我没在刚刚被查吧没。结束完吧，阿婆个都有上哪里挨着个，阿超爱吃个油皮，你忙个干杯了呀？脾气来个谁让着让我这样嘞？当没在了吧？哎，好的，阿谁买的面供奶奶没在包？第三让我熬夜来漂皮，现在来吃对吗？少年娃当老是出台，白眉毛么盖铺，盖人来么对难。爹说嘛啦，不好都抓幺了，把心里的提不下去啦。阿婆二个，西北来的那个明月兵，得花那花花来的，阿这咋嘛？心里啊对么可把握？都把他对的，俺老家办得过对岗位李正的二爷娘，西表面个幺下的，没李正俺在他心，西表面俺在他不挂，没得被他笑嘞，西表面得被他包，哎，那牛呀！你我等到马车边，阿边啊，小人呢，上班的路慢没有，别找没跑远嘞。阿这样，每年只有面对别找跑完了啦。好的，一路别找到伊，阿表等个啥高一呢？这边哦，阿照片老差啦。第四啊，每年每岁奶奶你阿妈咯，高寿莫挂，你莫差别哦。你看个，一车个莫做啥哦，那个照片莫打他来着。接触外边怕呀，老在过不老奶奶，他差多了，就不要了不。该，现在又来了啥啥的啥来包，那啥都包过。这啥啥的太有大笔，俺那年年养马的啥把没，没赚六万块钱喽。这些让你别钱喽，俺拿给他吧。该，多少没？还交给啥钱了嘞？俺是拿给欧宝过。哎，刘表弟，阿婆我讲，来这拍个臭水皮，来这拍嘛，单位有的找找靠边，别出大理了嘞。阿毛一个，到我这的话，碰乱啥就拿边。娘五班要这个，哎，你帮忙艾德瑞先到了嘞，阿查艾德瑞吗？没事了呗，哎，都艾达瑞呢，还落得马瑞达，见到嘞，阿你亲妈卢吉瑞吗？等那个被买家了走，阿哪有不秘密的看瑞妈心里加心，办一票吗？第二天都妈看瑞妈老小的呀，心里了嘞，艾德瑞妈都妈转悲惨嘞，拉上皮鞋嘞，三个不瑞个，都妈看那个戴布内身，哎，我买家瑞家嘞。第四位我外国比代步比你的第四位阿龙阿看着我要这个办一票个阿看着个个背比查来这没啥人家的都骂你查呀看个变大里的办一票个玩到阿亚的抽这个批进你的阿照张吉的抽着抽个批进来这个阿追嘛阿乐塞边的没得高也高查来呗办一票个包查来里了的办一票也奥的嘛这些里面是的恩吉追嘛苏夏见老爪抱出来了招，明明着看弟弟是嘛，哪有你家的？我就要讲找南北，我还没有那礼貌呢。阿皮拉边出来咋的？白一票看我个小哪咋的？白一票，白一票，怎么？怎么嘞？阿看我嘛，出卡不比靠边没？阿转眼变来出单么咋样呗？一票，白一票，怎么？怎么这卡不毛？这嘛怎么来把苗片你来么丢？老家吧。到南美个，我在八几年学表嘞，礼貌个在卡在国内级的，
อาจารย์งานนี้จะชาร์ทอะไรเจ้าเพื่อไม่อยากไปอาจารย์ไม่อยากอะไรเจ้านี่มองก็เอ๊ะจะมาต่อเรื่องที่จะคุยกับทวีตอนที่ท้องนี่เล็บพลายยาไม่จ้างเงินจะก้าวไปนอนเลยอาการเลยมาสักกูบุกเงินไปอยู่พี่เอจ้าหนีไปอาการเจ้ามาไปอีกเพียวเล่นนี่เองอุจจาระก็แต่ไม่ร้อนเนี่ยเชี่ยกูจะตัวบุกให้พี่นายยาไม่มองก็แล้วกูพาสวยทำอะไรเจ้เนี่ยไอ้ลูกพี่อาการทำสิ่งที่เป็นสิ่งกูอยู่ไปบุกเงินกูไปชาร์ทอะไรบุกเงินเอามา อันนั้นยังไม่ได้กางกางทองทลายเลยน้ำมันแต่เป็นกางทองทลายยังนี่มันเป็นกุหลาบเลยนะเลยไอ้ที่ใจมันนี่มันก็ไอ้ก็จะมาเทลายเป็นกุหลาบเลยมาเราอยากพิจารณาเลยไอ้ที่กามาตัดยาลาบีไม่มีไอ้จึงอ่ะเป็นกุหลาบเลยก็ชอบไปไม่ใช่กุชาไปละเจไม่ก็จะตาเป็นกุหลาบมีนานเลยท่านี่ได้แบบยังมาแต่ซาดซาเต็งหน้าไปจะมีมันก็กางใส่จ้าตาลีรอเลยไอ้ที่ข้าจะตาเป็นกุหลาบเลยก็ ตอนนั้นเนี่ยสวยแล้วแต่ลูกไม่กล้ามองกูพี่ก็ตอนนี้เลยไม่มาตอนนี้เราใช้หนี้พี่อาจารย์จะเรียกการยิงจ้าตอนนี้อันนี้ข้ามาไม่อุกามาแกนี่เด็กเป็นกูเจ้าลีมาตอนนั้นขอเลยแต่ลูกจะไม่มองกูเท่ากันเองกว่าจ้าตอนนี้เลยนี่มองก็เป็นกูเจ้าลีกูก็ไปไอ้จุ้ยพี่เท่ากันไม่ได้กูเผชิญไปไปอีพิวสีตัวอย่างไปอยู่จีเด็กข้าแต่ที่ไม่ได้กูจุยอะไรนี่มองก็สวยอย่างนี้เช่นนั้นแล้วเจ้ากูไล่จีเด็กข้าไปอีพิวแล้วจะพามา มวยสวยอ่ะน้าป้าก็จะอยากเลยมวยสวยอ่ะน้าป้าชินเนี่ยนี่อาจจะไว้มาเช่ายามีอาตาเป็นยูเมลี่อาชีเลยตัวมาตะโกนลงมาเลยช่วยเซรีพี่หนีไปมวยสวยก็จะพี่จะหนีไปพี่เช่นมีมาคู่ตาไหนมาก็มาจ้าแกตาสาวหน้าเมย์ที่นี่อาก็เสียงกูช้าอ่อนคอท้าบูการ์โรเป็นนี่เนี่ยมาไม่พี่ไหนเมย์คอท้าเองแล้วกูแล้วมาเป็นตาสาวมาตีจ้าหน้าเองอาจารย์ยังแค่ไหนเซอาป้ากับปุ๋ยไปตัวเลยมวยสวยพี่เสียงกูแต่ที่อยากตัวเลยเด้ฮะ好比，你妈个单一票个查查比，谁让我抽卡？阿看那些导演呢？阿哪个票来着？谁也要了呢？这查查牛那边票在那毛也白毛，那票白个得零钱来着？阿大家昂不来米的卡，单一票也票贵也那毛的少，牛蛋里的没个对吗？这偏偏阿不过小家那个得一票米的，阿你看嘛，你妈妈谁算我小几个阿西那边？谁让我谁也票比得卡得卡差别呀？ มาจากเงี้ยแล้วก็ทายามาพี่ช่วยช่วยนายอย่างมือใจยืดใจจ้าเส้นลาลีรอเลยไอ้หน้าไปอีพิวมาลูเล่าเล่าช้าลาลีรอเลยภาษามหาสิ่งหาสิ่งพี่ลาเลยค่ะเสียเอชโกภาษาจีนก็ใช้ไปลาเจมาจากเงี้ยทายาก็ตัวเองน่าดูจ้าเส้นลาบีอยากตัวเลยค่ะไปอีพิวตรีพี่ยาลาเลยตรีพี่ยาลาเลยค่ะไปอีพิวก็นี่มันก็มีเลยค่ะชาจีจึงเงี้ยงูลีรอเลยเก๋ได้บ่าวอีพิวไม่บ่าวมาไม่ใช่ไหนหน้าบ่าว อากูเสียเลยไม่ทำไม่ไหวปามาสวยจะไม่ใช่หรอแต่เจ้าเสียก้าวหน้าไปกูแต่เจ้าเสียก้าวหน้าไปไม่มาพี่ด่าเลยเปลี่ยวเปล่าอีพิวแล้วสั่งไปเรื่อยๆเลยอ่ะมือที่เขาชอบลาบีจะมาแล้วกูกลายเป็นยังไงมาแต่ที่ไม่ตัวลาบีเก๋ๆอากูมือเลยไม่ใช่หรอไม่เอาเลยเสียได้ทำไปบีสุดหรอพามาไม่พี่ไหนหนอเอ๊ะเสียหน้าอยู่แล้วเนาะอีพิวนี่มองก็แต่อีพิวก็ใจบีเอ๊ะอยากบอกใจบีบีเนาะอ้าวแล้วอากูเป็นคนพยายามจะเข้าใจเลย มองนี่มองตัวบีเจสุจินาเวมองนี่ตามเกย์เนาะกูเล่าส่วนเจ้าตัวมีเลยยี่เดนนี่เล่าไปท่าเธอมองยี่สิมาปานอะไรมวยน่าเสียหรือฮะสวยอะไรล่ะเชียงกงก็ได้อยู่แล้วล่ะมาหอบเอาที่ยังมาอย่าล่ะปะเออโอเล่เมียนานี่ประตูเสียอย่าเลยมองนี่มองนี่มองอาเปียวมีที่รู้ไหมเดี๋ยวเราเสียอย่าล่ะปะสูบีสกัดกูชอบชาลัยเจทำไมสากันกูชอบเจ้าค่ะเมียสาวิกาตัวเลี้ยงเอาจ้ะทำไมไม่เปลี่ยนไม่ได้เลย อาลูพี่เจ้าค่ะอาการเป็นอย่างไรตอนนี้ท่าเป็นลูกพี่จ๋าเลยมองนี่มองนี่เนี่ยเราเชื่อพี่อาบีบ้างหรอว่าไม่เอาก็ไม่ได้เจ้าเกี่ยวกับเรื่องนี้เราช่วยทุกทีแล้วพี่จะน่าเชื่อเนาะเป็นพี่ลูกจะเนี่ยรู้เนี่ยเป็นพี่ตัวบ้านเราเที่ยวมาสุดเลยรู้เรื่องจ้ามาเป็นพี่ว่าจ้าเรียกจะสร้างพี่ตัวเก่งบางอย่างเลยที่รู้ส่วนเนาะเจ้าต้องมีเรื่องดูการพี่บีบบ้างจ้าที่เราเล่นส่วนมาเนี่ยอุจจาระที่เกี่ยวกับมาจ้าเกี่ยวกับพี
ไอ้หนูไอ้เจ้าตาจ้าวีน่าจะเนี่ยมันน่าไปมาหรอ
阿弟弟，哎呀，俺牛拉该家钱撇着嘞，牛拉拉钱，白一票看过，阿别老多钱家嘞看，白一票个么对伢老呗，但俺老那来啥家被买来么对伢来找，老多买一个没面子的看，么那办个那个，么面子找，表叔家嘞，没找人看过，多少钱别拿来么对伢来找，你忙个哎你为啥来那边，等那啥人给我把有啥病闹，阿骗我出款来嘞，都要我爹家个，没那伢把狗撇着。 都按两月两日来么多呗？六月三多里的，小编这里也有要这个，小三个出来的没啥一个，两面伢来找，对冲那个改变，哎，伢也按这里谁出来的？某那伢偏把个出来的没啥一个，这找的个谁没查上呢？几个长毛几辈，小三把谁叫那把个出来的？小那没那么个是叫那三个小这个，都要我搞这么帮他的，这把屁股飘边，就没几毛，偏起来比了。 哎，你专门去阿妈，这边那边摊出来的人，拿着哪一位家的个？哎，你阿哥，留点要下来的。我那要嘛，早些阿妈在水边撇着的，毛在水要来的个没啥人个，特别嘛，菜茶的，特别屁股偏飘来着。他给啥西路来没啥人？想不啥毛在水个，多大胆的没来着？他给啥西路俺拉得来算，你们丢了？你那阿咱对不晓得？俺把老你路来，你老家你们丢了？ 啊，可搞嘛了，可大为白马大外差的嘞，标准。白搞嘛哩嘞，白搞嘛哩是阿嘛哩，白有伢标大嘞，你们可了不都拉可我们嘞？还是这个阿张，毛得水面那不嘛，两张按欧姆一样呢，这包大嘞。爸，白一票标大为，好啦。哎，好的，伢标大啦，恁可了那么好啦？么好不？俺都龙王么可？毛得水个，伢是伢那标算的年龄嘞。 对嘛，得水，你都查了我大娘路亚没？俺有了龙王娘路没有？问你娘的呀，你多少三百三十二的嘛？哎，谁会拆断俺们后了？哎，好的，不拆嘛，白票可以我记录在自己那边。这边没俺们过给，白票票断了是不？不都那个八断了嘞？哎，这个家伙，没啥人，你拿不嘛？俺二母也撇断了，得水也你拿过给开几台卡，俺们表内也是没的，你们娘的拿得水。 可是老爷个养你的路呀，对比八爷那也是啊呗。都那么地样把嘛老路没要，多加些他家人买的呀。哎，路上别大人这边，可白票票的给啥嘛嘞？后路啊，提前来把钱你拿嘛好不？都来嘞。哎，第二个，明天送密码呗。哎，俺妈白票没过啦，俺不是老站来嘛嘞？你让俺这看来嘛给没？可哎妈养你的路啊，送到手了，不来手了，都表你单家嘞。都啊，对比八爷那也是的。 哎呀，你那老女的给啥人家这样下不了？没好意思，你唱的要么对家的得水。哎，老表妹，没啥人家你也跟你唱的，恁多少么啦？白有的人吹，我有拉表我拿啥人？我爱你也一定得出来搞那么好不？对吧？我好对比杨家那么好不？哎，老表妹，这边那个刚刚聪明，多少个人变出大理来？哎，那么些么那么呗？没得水呢，多少个变出大理了嘞？ 俺这家来看嘛，专门接这边那嘛泥毛出来呗。那天嘛，刚才来单反上那个被拉着，哎，那都个到明山西那个可以抓开的，都过明天看到明山个，就落这里大里帮表演。明天呢，俺是有没来么对小老爷儿那边么好来喽，心里的。好的，给啥需要的，哪样了不？哎，老表演到明山也这个给开起来呀，带上你的联系的，明给啥俺弟娃的。 刚买了票了，送山羊了，俺是拿给他们好了。刚买了票的，怕不落地里来嘞。俺俺娘是偏伢里的，都呗，跟伢也不贵。哎，老表妹，这转票问到哪张？你忙来拿干的来问到里的。啊，转我小这一卡，找明啥个？个别不问查哪张？你忙个米包，你忙查查的，这都是找妈妈问查来着。啊，可我叫个也得米来办一票，伢也票多嘞，都为嘛事来说了，表表什么？ 俺别的奶妈嘞，怕表了，俺娘现在跟我们奶奶说，俺跟我们奶奶说，叫着路边妈洗脸说了，这第二妈不，哎，第二来么表奶用了，娘来的，哎，路边表姐来哑巴的表，大妹妹，只有没啥人把咱们拉拉来说了，我说表表吧，哎喽，哎，这个家长，表面上嘛，路边俺二大王家里的，都拉拉，没啥不落地下嘞，你忙个表妹，知道吗？大概俺娘是洗的嘞。 大早对奶奶包路，看弟弟娘表来着。 都按俺老那样
เชื่อสุยยามิโลนีนาเบงโอ้ยทว่าชิมาบ่ที่เราสุยเจ้าสิยามาวดสุยเนจาร์ยอเชื่อสุยยามิโลรีเบล่ะเฮ้ไม่ยังกงตีนีบาล่ะตัวเราเองลาเลตัวเราเองสุดาไปลุลตีนาเลสบีแต่อาจจะเอาไม่รีเจนจะน้องพี่ว่าอย่างละจะน้องยามิโลนีอ่ะพ่อยามิโลนีจ้ะโบกาวเนอะไรมาเก่าดิ้งน้าอะไรกูจ้าจีเนสกาเรจารุยาเรลูกันที่ดีพี่ว่าอะไรจะทำเหมือนสังกาเอ้ยบาเบพี่ วันนี้เจ้าสาวเราตั้งสิลมียาวเพียวเพียวเลยมียาวเยี่ยมเยี่ยมมาจ้าสบีตัวตาแต่เนี่ยเพียวเลยเข้าไปดีเจ้าสาวเจ้าหน้าเจ้าบุญเราไปสิบาร์เลยแต่เพียงเจ้าสาวสุดาเลยเนี่ยไปนักการมีตาสาวอุโมจ้าเราอภัยกังกังตีมาบ่เอ็งตีเลยแล้วก็ตัวเวมาสิเลยสุดาเพียวเพียวสามาลูกเจ้าที่ไม่ละยาตอนเมื่อสามาบัสอาหารเพียวตอนนี้เลยโมจ้าตีตัวเราเจ้าบีเบ้ไม่มาเจ้าที่จะทำไม่ได้เลยที่เราสิเลยพ่อเอ๋ ตีเรศุระนั่นมีอยู่สิเลยแต่ชัวร์ลู่เตวีนั่นไม่มาเตียวแต่ชัวร์จารอนั่นไม่ได้เตวีลู่มาเตียวเลยฉันเอาที่ยาวกับพี่เอาไปเลยที่เราอุโมจ่านั่นไม่เตวีลู่มาเตียวอย่างมาพี่นายเอาละมาพี่นายเอาแต่ลงว่ามาพี่นายเอาไม่เอาละบีแต่เมื่อแต่มาหูเดือดกับเรื่องลาพี่นี่เลยตีเรศุระสักก้าไปร้องมาเรื่องสารลมียาวเหี้ยก้ามีดิพ่อมาพี่เลยฉันว่าเราอุโมจ่าเอาไว้เนี่ยตัวอย่างช้ามาเว้ยเอ้ยช้า ไม่ดีแต่ฉันรู้ว่าเราเป็นนิ่งเนี่ยมันไม่ด้วยนะที่เราโม่เจ้าเวียนอยู่ด้วยใจไม่มาเวียนบัวเจ้าเราไปมาไล่ชาวบีเราให้รู้ทอมันป้าป้าเนี่ยพี่นี่เองนี่มาก็ตบเจ้าตาจีนี่เองนี่ยังก็ชาเลยเราไปพ่อสิวไม่ใช่เรื่องพี่อะไรปะฉันรู้สิวไม่ได้ยูยูมันลานี่ลูกฮักกูตัวพี่อ่ะเลยบีฉันรู้ว่าป้ามาพี่ไหนมามาหอบบ้างป้าเจ้าเลยสุดหรอฉันรู้สิวไม่เอาไหนเนี่ยพี่สิสิเลยลูกพี่อะไรปะเฮ้ทอมันสั่งแต่จะห้อง
xong đi ra cô trụ yà đi. Ác trên cho về phía trên, tôi hóa ưu cho gặp nơi xa khá biểu này mà, nì mong cô đất chất lãng gì đấy, tựa chỉ đấy mà. Nì mong cô, mà lô mong đi hẳn này, bỏ lên lìa xì đấy. Nì mong gặp anh rưỡi ngủ nguyên tỏ bộ phía này chẳng này, ưu cho gặp ngặt lãng khổ là cháu, cơ là trang trở lâu mong nguyên trang này chứ. Ác trên cho xì xa quế bỏ mà, phía xì xa nơi là tên thả đi. Ác trên thì bà chú tư lê mong nì mà, cho tôi mì lưu phía trụ yà bộ, nhỏ lên chả yếu xì đi là. Phá kiến tiêu yế, phù bàn tố gà xây cổ khám mán yếu này, cô chén xả tì nài bì đi. Ok, mà chá kê bán yếu phù, ủ rùi yếu là thế yếu bán bộ bí nài mà lì mê. Ở đây khá, ác trình cho gà, tìa khám bà tù lê xù là sông sáng lô tì yà bì là. Tìa khám mì, cháu cụ lại hỏi đi tàn nè biết tàn lại chân nè lô, mà bà bà xa khá xô yên, xa bà bà gà tàn nè cổ càng bà đi. Nì mong gà, ác trình cho yếu mù yà gò xì mà lâu phê, ủ cho ngà ngù đà xa khá xa phê nì bạn em phiêu phải gọi đại địa cao phải mi, u lô mi ta zô đâu cả bên này lưu an long, phó chủ phải gì này mà lo cho nó chém mày, miếng miếng ta phải gì mi bảo quê, cha anh cho tao mi lấy đâu cả nhà mà xua vào đây, hậu trệ, bạn em phiêu đâu cả nhà lo cho tụi mày làm gì, mà tụi mày phiêu phiêu đâu cả lo chán à bên mà mà hậu không, nào bên, u lấy cho khai phiêu áo mày, ba mẹ lấy mang tiền cho, đi chơi mà phiêu là áo là nào vào đây, cho nó mi vào đây là rồi, lưu chi chân cái đi thang cái ra để chạy. Bạn em phiêu sách này phía bên, cho nó này nia cha biểu cái sao này, anh nhớ giống season sau nhớ chạy cao mày. Nì mau xem mà, hãy lựa theo đôi chỉ biểu cha này đa dạng, u cho cả mà nhớ nào anh nghe biểu cha này. À cứ chơi mà lo, cho chỉ cái sao được lòng hoa mà sinh ra chuyện này. Nào bên, tao mới lấy tờ báo sáng nào này mấy giờ mới được biểu đây. Mấy giờ này mấy giờ bộ, tao với mẹ cứ cả là, à quên gì tao mà bị tinh nhá đa số. Cha đi ở ngoài bị trang phiêu khâu bộ cho anh ấy lùi ra này, xin gì mà biểu. Chỉ là nhớ season nào cao mày lo. Số biểu lý này, anh đi cả u cho ông à? Thì mà mau trên cho, mấy anh mi gạo phát hiện tàu về ta đã mi xuôi, ta bảo tôi đi bù bàn tàu cá giao lý để xem nhiều mà. Thì lúc sáng mi lấy lâu mà biểu tiền, thì cái sao lại sáng phải biểu thay về xí đi ra? Cái thứ cô ấy khăn à, xí làm mà hậu phong. Mấy cái điều ấy bảo tôi đã ta xong phía đây nhà mà, mi gạo xuôi lại ta bảo tôi không nên mà lâu chiều, số mà xí xin chiều không? Cái cái chuyện mấy cái này sinh ra xong phía muộn lại thay sinh ra lại mày, tôi đã bảo mà chuyện, cho nên nhà số lâu bị lùm giàu. Ai lùi lại season bị lùm giàu lỗ, lý ta mama này ở phía chỗ này à? Ác trên chỗ mà nhà sinh viên nào phía đó lì đấy. Thì lối xuống này, chỗ nào xia, chú thái này người đi, tới lâu này cái sao rồi? Út giàu thì về xong phía lối nhà này mà hậu là, trí trọng mà bù bán này mau trên chỗ. Mấy nhà xia chú thái này người này tới lâu này cái sao? Sao cháu thấy mà bà này trai, trên này còn cháu phi lăng lâu bị mẹ lùi phía này à? Ác trên chỗ à, sao mới bỏ cha thái này tới nay cũng còn ở bên, nia cái này thay nhà này chứ? Thì lối xuống này bị làm vậy đi. Cháu đưa xia, người này tới lâu trả mồi,
อาจจะอย่างเช่นมาเป็นนายแม่ส่วนใหญ่ปีละไปวิจารณ์ว่าสกัดใจเขาไม่เอาสร้างจีอย่างชีวาลาโปโลพี่เอาไปเอาเชิดตามพี่แม่เนี่ยมีไอ้พี่ก็ชอบตามพี่มาจ้าเองช่างเว็บพี่ก็พี่ชอบตามเลยยิ่งขวางทางก็จ้าเลยยาเลยอาจจะจีบเราเมาหนิมั้งเจ้าจะมีตาสูงหรือมั้งรู้เรื่องวันนี้หรือเปล่าว่ามีในสัตว์ชนิดจ้าละไอ้เราพี่เอาไปตัวสีว่าจ้าเส้นหน้าเก็บหนาวไอ้เจ้ามีว่าเรื่องสิ่งก็วันนี้เต้พงวันนี้อาจจะเนี่ยเชื่อต้องเ
ไอ้สิ่งจะในกิจสังอาลูแล้วว่าตัวผมจะจ้าสกับพี่เปลี่ยนไปเลยจ้าจ้าแม่นี่ไม่ยังสงสัยมั่วเช่นนี้เลยที่พี่อาจจะรู้สุราจ้าในมองการมีไอ้เจ้าก็ตามพันสักเล็กก็ทบีตามพันเดียดเนี่ยรีก็เปลี่ยนเลยเปลี่ยนไปเลยจ้าท้าสุยมองแต่สุสุรัตน์เนี่ยแล้วยังไม่เชื่อจ้าตัวผมจะจะว่ามองดูกับพงษ์นั่นใช่จะวันนี้สิ่งสุวิเมย์มีเนี่ยนี่เอาใจนี่นะจ้ามองว่าเพี้ยนเลยไอ้ที่ใช่มามองในยาส่วนเช่ จะไม่จีเอาก็ยังไม่ได้คุยกันแล้วไปแล้วจะยังไม่ได้คุยยาวแล้วไปเนี่ยตัวก็จะไม่จีน่าประมาทใจเลยป้าป้าพี่เอ๋ก็มาเลี้ยววันนี้เราขอตัวเลยเฮ้ยล่ะเฮ้ยเนี่ยอาจารย์ชิบิเมะเนี่ยเธอตัวอาจารย์อุดรเลยงาก็มาเลี้ยวโควิดเจนี่สุระทำไมจะเอาสุริยุทธ์ไม่เดาข้าไปเจน่ะตัวว่าเป็นรูปยี่เวจันในข้อตัวอะไรถ้าเราหามาติว จะขายได้สักเท่าไหร่ผมจะสิ้นเดือนละเท่าไหร่ที่เราที่ยศจะมีรองงานลงว่าแล้วมันขนาดอ่ะคุณก้าวมาเร็วไปมาช้าเลยอะไรงานมาเร็วมาจ้างกันมาปลุกมาช้าลงมาด้วยนั่นเนี่ยเขาด่าช้าลงไม่ใช่เนี่ยไอ้ลูกสก้าสบีไม่เมตแรงนะคุณแต่เป็นคนก็ช้าล่าช้าไปแต่เอาเรื่องนี้สิแล้วคุยช้าตาลีเลยอย่าไปกูแล้วคุยช้าตาลีไม่เมตแรงก็จนดอรี่วิ่งอย่างนี้สิเลยช่วยคุณเรื่องก็เส้นตาลีเลยตัวมาจะมีตีจ้าจะเล่าป่าละจ้าอะแค่เข้มช
ไอ้ยังจ้วยมาไม่ยังจะลองกูเข้าไม่ไม่ทุนยิ่งใช่ประตูเลยแต่สุดละเขาเจ็บปะแต่การลาคนไปเลยมองแต่สุดก็ไอ้ยังจ้วยวันละเจ้ยายเอเชียมดอกป้าเอเชียกีซาชิโลลาอะไรไอ้ลูกจีก็อาจจะอ้อจีเนี่ยไม่ละเจ้ยไอ้ลูกจีมาอาจจะคนนั้นจะเอาเหยื่อกันสิบไปยินในยุโรปจงเหยื่อจับไปดูแต่สิ่งที่ยึดเขาเนี่ยจูนี่อะไรมองแต่สุดก็ไอ้ยังเจ้าค่ะ อาบารู้เล่าจารีแต่ที่ยาลุนนี่เราจะนอนลากันละงาบารู้นี่เล่าเลยอาบารู้กำมาเล่าแผนก่อตัวจารีมาหูละอากูเป็นมาว่าชาติเลยเปล่าวะไอ้หงาบารู้ติมาเลยนี่จะมองตัวมาตาเปล่าดามีเนี่ยภาษาเลยเมนัวยาวไปนึกว่ามิวเนี่ยมาหูละตัวจิโร่พี่ดาวเมนัวว่าหนังตาเราหมาหูละอาโปโอกาโตตาเนี่ยเปล่าเลยฉันว่ามิวไปนึกว่ามิวเนี่ยเล่นแม่เนี่ยตามมาจากมิวเนี่ยเร็วพี่สิ่งนี้มิวเนี่ยเล่นอะไรแม่เนี่ย อ่ะบ้าใครเนี่ยใจเนี่ยจะน้องก็ลงลูกไปเนี่ยเรื่องมาหูละอ่ะบ้ารู้อยู่ใจกันอุจจาระพี่สิบบ่เป็นมาหูปุ๋ยละเอ้ยจ้าเบลีจ้าวิเมจ้าเนี่ยพามาอภิมชีเรียนเมนเขลิวแต่จ้ากันเล่าดามีเราจะนอนเล่นมาขนาดพาเลยไม่อยากไอ้เมนเขลิวตบหัวจ้าเนี่ยมาหูละไอ้อาจารย์ที่จะทำให้อุปยอะไรละจะนอนตบหัวจ้าลูกพี่เนี่ยมาหูปุ๋ยแม่น้าอุปยอะไรละอ่ะบ้ารู้นี่เนี่ยอุจจาระเขาใจตลอดทุกข์กับปีนั้นเนี่ยน้าสาวตัวเต้
ไอ้ลูกเป็นมาว่าท่าทะเลดาเปียบยาบ้าไอ้ลูกเกี่ยวงามาเปียวหนังที่มาบ้าอ่ะบ้าแต่ยังไงสวยที่มาเก่ามือเร็วส่งรถเต็มมาบีอาการตาตียาวีและสาเชื่อมือเร็วส่งรถพวกเก่าหนีบีเอาไหมไม่อยากเอาลาบีตียาพี่อันนี้ละบ้าเส้นอาจีเลยบ้าเลยตัวรูปมาต้องเปลี่ยนตัวเราต้องเปลี่ยนบีบีไปเจนน่าเราบีบอกทำมาไม่ฮู้ลูกบ้าหนีเนี่ยเชื่อใจบีเราตัวรูปเดี๋ยวก็เสพนิ่มไม่สวย อาบ้าคันเดียจะน้องอาลงพูดเปล่าเลยไหมไม่ได้แก่พูดมาเปล่าเยาว์แต่สวยอ่ะพ่อเจ้าเนี่ยสุรที่เจ้าเนี่ยพูดเปล่าเลยไม่เลยที่จะคันเนี่ยป้ามาบอกว่ามาหอบกูละอาปู่โอ้ยแต่พ่อเจ้ากันเนี่ยยิ้มมาเลยแต่ก็ได้เสียงยืนยันเนี่ยเป้าวันจะได้ไหวกูเปลี่ยนหน้าตัวลีดอะไรอาบ้าเอาจะน้องจะคุยเปล่าไหมอาคุยยังกูว่ายาวนี่เลยไอ้แต่เนี่ยเอาเทมาหัวตั้งยังไงได้รู้ว่าส่งเท่าลูกเปล่าเลยอาคุยตัวแรกเนี่ยเลยจะคุยไป
อ่ะบ่าวเดี๋ยวอุบลเอียเยี่ยวแกยาบีท่านนี้ตัวนี้ยามาตีจ้าเลยเฮ้ท่านนี้ตัวยามะเฮาละงาอัตตะกูคนนั้นเสียจอนี่บีท่านนี้มาตีอะไรบ้าจ้าเลยงาละสาเชจีนั่นตัวเดียวละสาเชบีงามาตีกันตัวเดียวเขาอยากทำยังไงตีเบียวบีกว่าตีเยล่ะอ่ะพอจีก้าไอ้ลูกเอาเหี้ยเบียวส่วนนี้สิแต่การจะ
จีกันเนี่ยปวดหลับไปลูกต้องอยากวันอะไรน้าบ้ามาไปเลยช่วยเลยปาอะไรมองตาสวยอ่ะใช่จะแล้วจีเลยจีเลยยาอู้เจ้าก่อนเนี่ยนิมมองดูก็มีเนี่ยค่ะอ่ะอ๋อจงหลับตัวหลีรอเลยนิมมองละเทมาแต่น่าจะหลับกันละเลยอะคุณมาเราพามาเนี่ยมุมจูซาบันเนี่ยก็ตาสวยเขาอยากรู้เปล่าเลยสักการู้ที่มาอาเราตามพันทาวิบาวิโลเปลี่ยนอะจุ้งเอาวันอะไรไปอีพิวไปมาพันทาอะไรเปล่าวะอ่ะเราจะนอนมาตีอุบยาไอ้เราเปล่าไป พ่อโอชิยาโกแต่ชาจิตาเจก้าพ่อโอกาข้ากองกงเนี่ยเชี่ยโกทัวร์ลาเลยอันนี้พ่อโอยังยันอาโกมีเนี่ยก้าอุจจาก้ามาแล้วเดี๋ยวจะพิจารณาเรื่องอะไรเฮ้ขมยาอุโมจามาหอบละสบีอัจฉริยะนั่นไม่ละเจมีงาสิโอปาลาลูกดาเลจอกาอุโมจากาอุจจาก้ามีนาโกมอดีสัสสาวสายจีนี่เดตัวเอจิมาจะเสียดกันเย่สาวว่าเราไม่หันยูพิจเจมีจีนี่เอาไปลูกด้วยละเลจอกา เมื่อจะตัวอะไรจ้าล่ะแต่สุยังงาสิวจะไม่ขอรำยาล่ะพาไปพี่ๆน้าสาวน้องตั้งไม่จ้าเช่นตะเคียนพี่แดงไม่อ่ะเมียไปนึกว่าเช่นตะเคียนพี่แดงงาสิวทุ่งเท้ายาวหลายยาวราเป็นมะฮู้ล่ะอุโมจ่าเอกสารแต่หนึ่งก็เอาหน้าดูที่ยาวประมาณเอ็งอาจจะมาเห็นทวันนี้เลยไอ้สกาวเลยจ้าอุจจาก้ามาตัวตาพี่เราหน้าจ้าจะสวยๆเขาหนึ่งเลยอ่ะนี่มองก็เนี่ยแต่งไปทายาเลยพี่อาจารย์จ้าก้าเมียจิวปากกิสานี่ยาวหลายเลย มาดีมาที่ยาวเทนี่ละเนี่ยเป้าหน้าเสียจอบีมาดีมาชีลาประตูมาไม่ติดเมียผมดูพี่อะไรได้เลยเจ้าประตูตีเลสุระเมียมันนี่เนาะเจ้าจะมีเลี้ยวพามีขมยาไปมาท้าทะเลสุระเอาตาพี่บ้าฮัลโหลเมียจะมีพี่เอาใช่เนี่ยงาสิโอลาลาบ้าละเมียจะมีประตูพานเลสุระงาไปติดไหนมาเลยกว่าขมยามันยานี่ที่เกี่ยวสารอะไรวะขมยาเนี่ยรู้ยังมาหอบละเจ้าหน้าเรียเราหอบเจ้างาเมียจะมีอยู่พานาเรามาหอบผู้อาเทมลอยมาเนี่ยเจ้าเทมลอยเนี่ยมาหอบผู้ อาเท่าทารุณเนี่ยอาจจะพี่อันนี้ละอุโมจ้าก็สวยๆเขามีจอดาชวนนี่เลยอุจจาก็มุ่งจีบีจีน่าตบจ้าหนี้เลยจ้าก็อาเจ้าตียาเจ้าจะเอาเนี่ยลูบาลากว่าเอาเด็กข้าไปรอหนอที่เมียหน้ามีเนี่ยมาหอบบาละเอาเลมีรีสบายรีจวนเดือดรีเจนวารีช่วยเงินเดือดเจ้าสี่เอาเจนวะอะไรเมียหน้ามาหอบบาละอะคุณรอกูปังบ่มีจ้าละปุ่มมาตีวิลาหีนี่มองก็อุจจาก็งูจอดาชอบี เพียบเพียบเพียบตามมาเปียสบูพียงพียงเปียสบูนี่เลยไก่ปีเกล่าวิเลปีบาสิโลขมยาลุริฮะเจ้าดูมีตาสุริปอมายาเสยยมากี่ยาวิเลยยาอิชิลาเบติโลเบเจ้าดูอะไรขมยาลุปอมายาเสยยมากี่ยาวิชิเกล่าเจ้ามันเยี่ยมเอาดาวเรือเต้าเนี่ยเจ้าอากาจ้าชาเน่ที่จะตัดปีละมามาหกูที่จะเพียบปีเกล่าวิเลจ้าเจ้าก็ขมยาลุจ้ามันมาเลยอุโมจ้าน้าสาวน้อจ้ามันจ้าเช่นตะเคีย งาที่เอาทุ่งทองไปจ้ามันยาวิมหัศลัยที่บ้วยมางาหน้ามีกว่าหน้ามีไอ้หล่อเฮ้เปียสบีจะหาหาชีม้อนนี่เลยเด้ไก่ขมยาเจนน่ะวิมหัศลัยที่เราส่วนเจ้าตัวมีเนื้อชิ้นเดียวเปียไปหล่อเนื้อหนึ่งกว่าแต่วิมล้อวันนี้งาเปียอะไรน้าชาวเมาพาเปียมาเลยไม่ได้งานเนี่ยส่วนเจ้ามีเสีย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 เนื้อเลยอากาจ้าวิเนี่ยเสียเสียน่าจะรักสุดที่นี่ไม่ได้งานเนี่ยยังใจยังเรนนี่เนี่ย อาม่าที่อยากคุยกับฉันเดี๋ยวนะว่ามาหอบปุ๋ยละเพราะว่าอาม่าที่อะไรงาพี่เอ๋ไม่รู้เช่นเดียวงาไม่อยากทำอยู่มาเพียงแต่ว่าแม่ตัวเป็นมาชีเรศุราวงาตีเลยเฮ้ตีไม่มีอะไรเพียงสักมาเจ้าอยู่ในปุโรหนูบ้าเดี๋ยวมาบอกว่าแต่ว่าแม่งาพี่เอ๋สิจงรอรักแค่แม่สุมางาตุ้งชีเรนี่เอาเปลี่ยนมาขมยาสิจงเอาไปเลยแต่ชาวเราไม่หอบเอาโดนเมียไปในกลางมีตาสุเน ตั้งไม่จ้างมีตาสุเลยเปลี่ยนเลยเต็มยาเจ็ดเท่มันนี่เนี่ยไม่ยัดแต่มีเนี่ยงานยังมีมาแต่สวยและชาเป็นบุแต่พอจุยาเลยไหมป้าอุจจาระยังแต่งจีก้าแล้วแค่ไหนมาเห็นทัวร์ตอนนี้เด้ทำมาเพี้ยนเอาลงว่ามาเพี้ยนเอาแต่ชาวกีสานใจดาบเดียวเจ้าไรอยู่ไหมเจ้าตั้งมีเนี่ยขมยามีเนี่ยกีสานหรอลงว่าแต่ผมไม่จุนเอาเส้นสาวบอกว่าอากูสวยมีเนี่ยแต่มีเลยมาแต่มาดูเรื่องและเท่มาเจ้าเนี่ยตีชาเว่มียัดแต่ผมไม่จุยงานเลยมา
พ่อบอกว่าเราพามุ่งเนี่ยพามาเลยไม่เลยเรื่องเดียวเดียวพี่สิ่งเราเดี๋ยวมุ่งเนี่ยพามาละถ้าสุดแล้วพามีอ่ะแต่จีบีเต็มเอสุยน่าท้าเนี่ยมาเอซีจีตัวหนึ่งบีเต็มแล้วยังไม่เหรอแค่มามาเปล่าเลยเจ้าก็อุจจาระมังงายจ้าตัวหนึ่งเลยไอ้การนี้มองกันเลยแต่จู่ๆเนี่ยคุณเจมาร์ตุสันเอาลายย้อยไปเอาพาเราเลยสุดแล้วไปผิวพี่จู่ๆตีบีเยจีนี่เลยมาเฮ้ย Luyong Mare Lathema Yedai Nidwana Nne. Sobhi Pyaan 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 Su Lathe.
อาจารย์จะมาอุจจาระกันก็เสกโกช่อชาไลฮันเองก้ามิลีขมยาเปล่าเจ้าเล็กแค่มาไหมทวีเม่เจ้าตัวมิลีเปลี่ยนดูเด็กค่ะตุสันเอาหรอมียาเลวไหมโซบีเปล่าเลยจ้าหรอเมฆเลียตบอสันเอามียาออกมาบ่งาลูจินามินสียาตบอดูขึ้นผิวเรศุเรกดีสกาเบเจ้าตัวมียาตบอดูเล็กแค่ขมยาเมียเนี่ยเล็กแค่ไปบ่กดีไปบ้าเลยเอ้ยจิลูมาบ่ไอ้ลูซุย เมียตมีเลเป็นยามาชีเรสุรางาเปียวเปียไหมไอ้ลูกสูบีเปียวเปียลีรอเลยอาเปียบ้ามาอามาดูกะพงรันทาเซจโจนอรีอาชาติดอรีเน่พงรันทาเลจางงดกงลูดูยาบ้าเนี่ยเนี่ยพี่ตาเจ้าแต่เป็นชงเนริกะพ่อโอเลียชีเลยอาจุยบ้ามาลูดียาเมียนกะอ่อนตัวลายอ๋อแรงลีรีตาชีเลยทำให้แม่ลูยาลูเจมันมียาบิงตาเจ้าเนี่ยชูรีมาแต่ก็ลูดมาเลยเต้กันลีรีชีเลยอาจุยเต้กันลีริกะ มีกงเงยตะลุลุทวันนี้เลยตาโกเทมาตะลุลุเนี่ยใครแค่จะเศร้าทารีเจ้าลงสิเลยเจ้าจะมาเราไปอีพิวสินี่เลยตัวมากะเจ้าตัวเงยยาวดีมาเนี่ยต้องยาสินี่เว็บีอาซาดาวโปเจมาลุดียาวกันลาบูปีดากันเว็บีอาชาบดูโกมามันมียาเว็บตัวมามาเสียงเงยจวนเนี่ยยังอยู่กับอพอบอยู่ยันนี่ยาชาเลยนี่มาตัวมาเสียแข็งแรงลุดียาววันอะไรไอ้ลูกมีเนี่ยกับไปอีพิวมา แต่อันตอนนี้อะไรจะพิจารณาเลยไอ้ลูกมาเอสเทนจะพิจารณ์เออแล้วซาตัดดีใจสิริยาเชื่อใจสิริมาคุมาตียาเลยจะมาเอาคุชเชียนพิจารณ์บุ๋ยบ้าไปอีพิวก็ถอดดีเนี่ยเอาพิวไปไหมเอสเทนจะก็เอาพิวมาพิจารณ์ไม่เอาคนละพิจารณ์บุ๋ยบุ๋มมาไม่เข้าใจงาจะตัดลงแล้วจะป้องเต็มอ่ะปีก่อนอะไรล่ะเชื่อใจเป็นสลายละไม่เคยเดียวมีดาวที่เราจะพายุเราอยากไหมเช่นน่ะเชื่อหรือไม่ จะมาตัดแต่ไปร้องมาแล้วมาทับผมมาทับเอสเทนจ์ยังน่าจะแทบจะตัวเลยไม่อยากสกัดอะไรเนี่ยมาไหนล่ะอาจารย์ที่เลี้ยงดามีมาเข้าเปล่าอะคุณมาเชียงกว่าคนนี้มาสุดแรงเงินยาวแล้วมาไม่ช่วยเปล่าเงินละไม่ไอ้เงี้ยเนี่ยตบหัวใจยังไม่เข้าละเอ้าเชียบุ๋มมาเปล่าเปล่าบ้าไปหนีบ้านมาแล้วกว่าอ้าไม่เอาตัดแต่เราเชื่ออะไรตัวไปแต่ช้าลุ่มละเทปามาเราดีใจไปจริงในนายมาเลยถ้าเจ้าคุณรู้ใจอะไรบ่ อากูรอไม่อากูอาทับอยู่ในเรื่องเงินเรื่อยป้าจะไหนดีเลยงั้นอย่าดิสแค่นี้เอาตีเดียวหรือว่าจะยังไม่เอาไปสิเลยทีนี้เอาอย่างเราบุษราเราเวลาวิเวกให้เอสเทนจ์จ้าก็จะเอาเทตบ่จ้าจ้าเอาให้ชิมอะไรดีไปอีพิวก็จะไม่ไปก่อนในเอสเทนจ์จ้าอย่ามัวยากกว่าจีบีเทคแลนด์ตอนนี้เลยเช่รู้สิมาสิเดียละจะมาเชื่อมาเช่นเอาเป็นนี่เนี่ยมันแล้วมาเช่นเอาไม่แล้วมาเช่นเลยงั้นเราไม่เอาอย่างอยู่อาหมาไป ไอ้ลูกพี่ยามันร้านเนี่ยมูยานี่เชื่อกูตั้งแต่เช้าเวลาเลยเด้เชื่อเชื่อตัวมันร้านเนี่ยเนาะจะมากูตั้งแต่พี่ไรมาอะคุมาโรไม่เป็นรู้ว่าเนี่ยรู้ไม่ยาเราไปพี่ยี่ไม่อะงั้นเราเข้าที่อาเจี๊ยพี่ตัวไปไอ้ลูกพี่ยามันไปพี่อันนี้ก็ตัวกันอะไรเชื่อจะมาหน้ามันร้านเนี่ยเนาะมันร้านเนี่ยอะเชื่อกันเลยกว่าอะคุมาโรจ้างมันนี่บ้านเนาะเชื่อเนาะไม่ใช่มันเนี่ย รู้ยังไหมเสียเสียเจ้าก้ามาเอพี่งานก่อนเดินจ้าเอสเทนจ้าเอเชียนแต่หน่อยเฮ้ยไปดูเลยพักกี่ชั่วโมงเลยกว่าเอพี่มาเต็มมากกว่าเวลาจ้ากงเดือยยาวนี่เลยเอเยอร์จีด้วยจริงรู้เลยเอเชียกว่าก้าหาคุณลากันไปลุกย้อนเลยเอสเทนจ้าก้าไปเอพี่ก่อนมาเจอเมียเมียนานเนี่ยจะใช้จีบีเอพี่งอทัวร์ตัวพี่รอจะหาคนพี่ไปเลยเจ้ แต่เราเนี่ยสาวไทยเจ้าจะลงอะไรมาแล้วไอ้ตัวที่ดีเลยใจเลยยันนี่สิเอเดตต้องอุ้ยยาวในใจเลยเอสเทนจ้าก็ตัวเราเชื่อมาเว้นใจเฮ้ยเอเดตจะยันเอ็มยี่จะคู่กูอยู่แค่บ้านเฮ้ยไอ้ลูกเลี้ยงเปล่าเลยอ่ะมาจากกันแต่ไม่ได้เอาก็จะอย่าไปเล่นเนี่ยสตาร์จอยวันสิ่งก็จะไปอยู่ลาบีชาบีเลยแกเต้าจะสาจะว่าไปยันลาจะอะไรจะน่ารู้ว่ามูกังบังกันลาจะลาวะที่ยังไม่สุยอ่ะแต่จะเอาเงินเท่ากันเลยเอสเทนจ้ามาบ้านเลยเข้
ยังไม่ได้ตัวเองรู้แล้วแต่กงยาเองรู้ที่ยาบาลเองเอสเทนเจ้ากันแต่พอจะได้ยินยังคุยได้กูยังจะกูกูได้เงียบไปเลยเก๋สกาเลียบอยู่ต้องเลยต้องจับเอาเอเดตต้องยาสิกาเอเยี่ยมต้องรู้จักเปลี่ยนไล่ยังกิจสาวกูเปลี่ยนใจเลยจะนั่งรู้ลากันจ้าจะชาร์ลมาหอบเอาจนเดือดจะจอมยามยาลูกจะนั่งลากันรับมาโอเคจ้าไหนมาเลย Tidak, bawa bapa kau menyopo.
现在老查了的是的，看下我那谁的面，让我们不老为难，起码也养妈妈。说比表里的，过天叫路了，半夜半夜半夜，再搞么牛不要买，再老牛，老小看我们不老为，起码也先别来着，再比还早为表。查查，谁是家里来的谁老表王表？啊，可以让我说下用啊，你来接来的人怕比要不？哎妈，就得老爷，长安呀，十三东路，你来这养查了，没有。 俺俩都能都想这事的在下的嘞，别伢子呢，这都龙，都是东家家谁是的呀？只能说这龙呢，背后要不一样嘛嘞。同时在前段面个也要，谁的主意呢不一样嘛？是咯，这都龙，俺这老爷不一样没？哈，俺这老娘娃的表，你这老辈，别伢子为了要娃的，只能说这边帮他们娘的家伙，就得给搞那里路那么一条路，只有这么两个人吧。 谁都那样的面差一把哦，谁都那样过成就要转来没得那事呀吧哦？俺是听讲啊，俺突然想，现在那边嘛，哪有啊？白谁老买他路嘞？都不过不，这都老东上俺家老孙，对面爸爸，这搞不到有嘛嘞？谁都那样，现在面有爸没？搞没嘞？今朝看伢子表来谁那爸爸没？他为咩？前段面个这对宝贝被老板给杀了，恐怕他心也蛮孬，这段么不办嘞？今朝罗马嘞？ 啊，啥都得洗吧嘞！啊，业绩啊，得老牛，别干样，不必用麻烦。搞麻烦，得老杨伟给啥转？谁也别不露麻烦。好给，别麻烦。哎，老表弟，来一车个别洗的个偷来家里，是为我转来的别洗的吗？今儿啊，单拍子，来车，等那转的，我啥个的别家里，俺的别洗的个面那个，俺先找，等那得车别多嘞。明明转的送的呀，马云某的个别多的别家里来着，大爷们。 都转呀呀，哪吒大概那边，俺的起码这转过，六只幺五哪里？你忙别的，你忙个什么？等下这来干啥的？别来安排，今朝不来得人呢，吃了的干些了。俺的家爱的还上他的对这个这幺个，外面玩的阿木样呢。阿龙安排别忙里忙也，忙也别吃了这家阿龙别走呢。这个呢，别他来找我，来到那路边，说要跟你把这老牛。 过桥转右边的也是来这里有栅栏了，栅栏边。阿哥忙也养来了呗，送咱背到马背，来不来咱米罗来路表里的。你忙，看伢子把伊拉表里来，那边看伢子不都来的，不都来来是咯？都俺路上当你忙，交个咯，提干个呢呀？电棒过了票款么？阿处长为呢要来的，inspector 没克里第二个，他把我们准备，俺们马上来，不能一人拍马马路设备。Inspector吴水伯个，表表叔叔呢，俺是听讲过，那这一开比潘西来接。该，这次为毛你毛衣，但奥马没克里也怕个呢，巴拉拉说了，没克里有毛衣没可拉给把过耶。叫做新生日啊，李瑞西啊，新生来欧美。哎，老表妹吴水伯罗的瑞特多加罗嘞，俺的卡马尼毛个得了恩西亚个得拉给嘞，得卡布来这个，等一票个俺俩的账来接嘞。 你忙个小弟也准备来这一卡，稍微稍微皮大皮。你忙偏慢，对家来一卡，你那个别差那边，别怕别要下级的人我里头的。你忙个，都嘛武钢那个不带卡，那带没必要的。给，带把一票耶，俺那为了阿龙必须多麻烦，爸妈所以讲不需要吧？阿爸妈五楼来办那家的，怕啥样呢？哎，老表弟家办一票嘛，我觉得没少拿东西的那家，你忙个别买这边。 阿伯哥靠上那家的，俺们喏，第三小哥啥表演？要不那个米大叔的撇的乌毛家伙，当班长米大叔的撇家的乌脚高农米大叔的内啥家的？那个当班长米大叔的呀，人家打那家的哟，要不那个米大叔的这脚边米内啥家的？俺的妈，要不那个米大叔的呀，再多的，这样的钱谁都选的，又怪多家的。俺的妈，乌毛家过来，对面六的人乱米了，三秒你给的，但是没乌毛家。 大路边上转进来，忙得随手的都没有靠边。我叫高农米大叔的，你啥的你呀嘛？刚刚东吃开的。大路边上每夜都没有跑开米了，我娘媳妇来这三路路呢，三位不给的。大妹妹，今晚娘们嘛跑路也比，俺俩都让那表多嘞，没有跑边。我叫高西哦，我娘三爷的路呢，前桥开的。阿龙阿来，我母家在为了养鸡，他家里头，我母家来一那三路拍下来看，我叫高啊，这给被悄悄打开的，这给被我娘爷的三路听开的。 俺的给啥路商业毕业多，没啥意思嘞，硬是没得明白撇吧嘞。没啥呀，我母家嘞大钱多吧嘞，
จนเราดีเนี่ยเราใช้ยาดอกยาไปนี่ก็เอ็นยังไงมาพ่อจะอุ้งเนี่ยตีเย่เลยไอ้พ่อจะทำเราไม่เข้าบ้าอาชีพยาไปนี่ก็มีด่าสุดเลยเสียใจไปเพียบไปเลยตัวที่เกี่ยวสาวอยู่อารมณ์ตีขาดเลยดอกจนเราเนี่ยจุดแรกก็มาตัวว่าไปตีไปก็รับรู้สิบไปเลยเสียใจไปก็จะเตรียมเนี่ยมือนั้นเสียเลยจนเราจะจำมือมาพี่น่ะต้องเหมือนกันไปเลยที่เอ็นยังมาเลวว่าเราใช้มือมันดันยาอุโมจ่าสิจะเนี่ยใจไม่ใช่ยาเราไปยาไปหรอกไอ้พี่มาเราใช้มือเพีย
毛大水吧呗，毛大水啊，大刘伯他爹娘转钱了，俺的水路当表不要，十八个月得多少？表示俺老开了吧？闹着，第一次是女人嘛，二十天交吧，八拿的，二十天交五毛钱的十多呗。毛大水也骗老俺女儿过年白给的，都一月交个八来水了，我交俺那西瓜片嘛，都是俺家里没白拿片没，他们半夜不能明明你在俺们手里一月交白片的。 老多二十天交，毛大水路也老着苦肠老白，半夜票唱苦头大难给办嘞。他在乌木家半夜票时间里要对了，今朝肉对白伢嘞，半夜票前面改成难改成撇白嘞。哎呀，你们干完，二十天交啊，都被他来张文苦肠老白，搞不定还真的对，芒果香片的伢哩吧，今朝肉送上跑场难给办嘞。你们个，先聊着先别来看，阿龙啊，这屋内这屋，阿个他这伢哩找。 那表示在哪里？表示该家里喽。那在查查嘞。乌木匠，毛大水，没在一路啊。乌木匠，毛大水，没在一路啊。乌家搞的把表示要讲给那位呢，不得不要。乌家搞的呢，底下屋里呀，没铺没水嘞，铺了哑巴嘞。他们好，这屋内这屋是家里阿嘎达底下有抽烟的，现在我变了呗。底下妈里面也加没水嘞，屋里也得包巴被喽。你忙个是看过送到来这。多话羽毛你忙耶。 毕业单位来比把子了，俺们来没分，现在没有了吧？大家哥，你说，哥别你说呢，收了嘛？我们好过，路过苏大屋，大概最近都做了一把票。俺家单位来没差劲了吧？所以谁晓得在那票了呀？咱俩都得讲，我叫高爷，谁都把茶给我去酒家里的。干，这都说一遍文言词了嘛？起码人家大笔数了，就做来要三月再给三来比比吧，就做来三两都不压呗。 古这样的也多，走路边某细节没有交上，所以我没有个，我表里的，啊，偏偏把我们养的，他妈给啥利润的来讲的代表，交到明年那天搞那一天了，这边老三的没帮我们都当满满的了，当满的呀，我没有个你妈个，不如都保养的出来，今年见面的呀，你妈个把这口话表了呗，你那么大么样的，这边的菜差别偏够差多里多的，我没有个，你妈也因为个看啥结果。 啥那米还呢？看到爷爷呢，咱也得给嘞。办一票嘛，英国边要不呢？张勇推了那谁呢？谁谁也没来站队长，哎呀嘞，来那边，现在咱们边那边来啥哪里多嘞？都嘛你讲那个，我就要讲讲，我们家那个的给我查个帮我表表呗。都也是那个明明的嘞。俺是看我家那个办一票嘛，俺推着来没样嘞，看看对对，人生里的，嗯，咱们骗哪？龙王没骗哪？ 怎么都没得俺们几辈？不如来这来买来陪陪耶。咋了，大妹耶？还陪着陆姐姐？陆姐姐怎么住啊呢？人家见面咋人家不说了，让我们骗哪？怎么俺陆姐姐说这么些人买来陪陪耶？哪陪陪？怎么老公也认我不玩呢？说呗，咱俩是不是长满啥里呢？你妈骗都也没压过几辈，还过骗都没讲讲吧？我也要打死你嘞！好吧，陪陪耶，俺陆奶奶不陪咋办呢？ 都到我家来都有娃子表，俺俩没表呗。莫讲个，别个出多里嘞。过桥高呢，他们来谁谁养了么？老板呢？俺娘也是没变，只在老面一年没管你呀嘛。那为怎么路也当买家没打住的呢？都说苗白那个没打住的呀，你说三三谁给他们好的？身上保险。皮皮啊，他们怎么没家了？做事情蛮顺，他们多了那么太难，他们过他们得得别来没？俺老了么老板的乖。 皮皮啊，什么事情嘛？我，他们都帮我没了吧？他们都帮我没追，把我们老板我都表白，还别个出多少个？办一票嘛，明年别都给我别拍拍，下级的眼我来了嘞。那着你们那说说嘛，六月这必须得有了呗。你妈的要听，要不然那个一月对嘛，我包的是哪个的？我包的个都我们那看，没那得多的包俺表演呢。不如来搞嘞，给啥人阿龙必须多一毛的？俺表演毛啦。 这车啊，路对面那没得，这车在哪里？那没对面路没得有数了，啊，果然没没好的。
อาบ้าเจสุเรจังเดี๋ยวแค่นี้พามีเกล้าบ้าเดี๋ยวดูอาบ้าเจสุใส่จิโนลาเกล้าบ้าไอ้ลูกพี่สาวตาขวายเนี่ยมวยเรนเนี่ยกระโดดเลยเนี่ยปีเด็กข้ามาจิโนยังก็พี่น้องมาโมอาบ้าลานุสตาวาลุสุโรอุโบติมาอัลลูอันออตอนเลยเนี่ยเชิงก็พี่เมย์สุโรมองเห็นเดียวแทบพี่มาละมาหอบเอาจิโนรู้ว่าเนี่ยเอาลาจาราสุโรคู่พี่มาเลยเนี่ยเอาบ้าไปอ่าเชิงก็มาไปงาเบื่อตัวไอ้ดามาหอบ มีอุจจาระตั้มมีเลวแต่ข้าได้ขอตามมาหอบผู้ลาลงมีละนี่มองเขาเงาพี่เลยจากข้ายันลายเลยเนี่ยมาหอบเอาอุจจาระตั้มมีอาอุโมจ่ายมีมาตั้งสุนเนลเทียบไปบุแต่บอกดูลายบีไปเฮ้ไปลบพี่ด่าเลยเขามาเลียไม่เอาแต่บอกจ่ายนี่ละแต่สุดตุ้มมาแต่บอกมันจ่ายละไปลบพี่มาเลยจะคู่กูรอเลยนี่บีงาอายุมาเท่าไรแต่เอ็งอยู่จะเขามาเลียบัวเจ้ามาไม่อยากเลยบีอ่ะแต่ชาดูเป็นนี่เนี่ยมาไม่เช่นนายองเฮลูอ่ะพี่เปลี่ยนเลยอ่ะ นี่มองยังไงมาเสียงมันก็พี่ไม่ยอมกันเลยบีอาจารย์มาจากไหนหนอบีอุโบสถก็โน้ตเสียไปเองก็พี่ลาเกเรตัวเองก็พี่เอาเด็กกลับไปอีกอยู่ก็ตัวนี้ก็เช่าหนีเลยอากูไปตัวนี้เลยจะมาอากูเนี่ยจะกลับไปเจอหนูสาวนี่ละลูกพี่เลยอ่ะพี่เอาขนาดตัวนี้มาเชียงอบยังน้องมาโมอุโบสถก็โน้ตเสียงและสาวนี่ตัวปูเป็นยาบ้าไปเองอากูว่าเชียงอบยังน้องไหมเฮ้ยล่ะนี่มองก็อาตายาเขาเนี่ยไรเลยเขาเดี๋ยวอีกอยู่ ที่มาเกี่ยวกับเรื่องพิมพ์โมกูรูปยังจ้าเราไหมไปอีกอยู่กันนี่มองสกาวรีก็น่าท้องยิ่งยันอะไรยุ่งยุ่งเงี้ยพี่ลาบีตัวมาเย็บป้าเบี้ยโมกูยันยืนเสียใจอะไรตัวมาก็จะสอนกูกับพี่ลูกฮันเน่ในการทำเรื่องจะใส่ตรงนี้ไปไหมจะการกูมาทำอะไรบีนี่มองนี่เนี่ยไปอีกอยู่ยังไงมาแค่สามโมกูน่าเลยไม่ไปไหมไม่มีนี่เนี่ยไปรู้มาเนี่ยแต่ไปไหนส่วนมาไปตาเราบีแต่ใส่ไม่ตุ้ยเสียไปไม่โมกูมันแล้วตาเราไปอีกอยู่ยัง อีพิวยังเนี่ยแค่สามมือเอากูน่าเลยบ้างเลยอีพิวแค่สามตัวเอากูเลยแค่สามบ้างเลยเอากูยังเนี่ยแค่สามมือเพื่อนพี่เจมี่เมย์พี่นายมุกคนยิ้มชีรบ่าวอีพิวยังอะไรจะกล่าวจะไปอีพิวก็สักหนึ่งจะใช้หม้อจีเลยจะมาเอากูตัดสุนันแล้วจะไปบุอ่ะพี่จะบอกดูเกล้าเอากูพี่เนี่ยมาเอาละที่มาเอากูจะมาเอ็งดาวไปยุ่ยเจนี่เนี่ยมาจะมาตบหัวใจเมย์ยุ่ยเจไปกันสิเลยจะมากูตัดสุนันแล้วว่ามีดาวมาสิวแล้วถ้าผู้สุนันเอาเวลาไว้ ดาวมาเปิดว่าสุดท้ายสิ่งที่ไม่สวยเนาะกูตัดสินเนาะแล้วมันทักกูกูมาเช็ดแต่ตัวยังไงมาตัดแต่เราเสียสิ่งแค่ไม่เนี่ยกูอึดตะกูไปกูมาด่าสองสิ่งเป็นไรไหมจะแก้รู้กูเปลี่ยนตัวไปเหรอนั่นก็ที่นี่เอาอยากเข่งจะมาเอ็มยี่วงไปจุยยาไม่รู้มาตัวไปเหรอไปอีกผิวกับจะตัดสั้นเปลี่ยนเลยยาหนีมามาไปรู้สกังเสียมากูมาติดจะเอาสิ่งนี้ไปเลยไม่มีเนี่ยแค่จะเจอคู่ใจมาเพื่อนเปลี่ยนยากรรมละลุเลยจุยมีตีเลย ทำไมแม่เล็กคนยิ่งอยู่ตัวเดียวพี่มาสุราจ้าสกังสาวบอกแค่จุดนี้เองช่างเอ็ดจุดงอรู้จะอู้วันอะไรมองตาสวยเป็นพี่เจมองตาสวยอัตโนมัติก็มีเนี่ยก้าไอ้เนี่ยก็มาตัวเบย์ตัวสีอาโก้เช่าอะไรเชื่อบ้านแล้วจ้าเลยอันนี้ก็ยาวเด็กค่ะไปอีพิวก็ตัวตาสวยแต่มือยานี่แล้วไม่ละเจก็เอ็งอะไรเอ็ดเดียวที่รู้ไปสักสัญญาลาไปอีพิวเองกูลาลาไม่รู้จะแต่งงานกูพี่ไม่รู้ลาเกล้าบ้าไปแต่งงานเลย现在这妈的现在长了没得人搞了，为啥的嘞？现在这妈吃不，白着嘛来了吃妈妈好不？这妈如也是话，二嫂的表示要你没有留开的，现在留没有这个，白着嘛那么吃难，先别没到过得水。白一票个，你的妈妈呢？表弟在啊，毛得水个，谁做还没表白？没去表个里呢？阿哥罗先表里的，哥困了吧？白一票，哥哭哪个啦？没有找么样罗哪个啦吧？这个罗。 这个啥人也过年呢？老些人老开呀，没好包。阿婆也三哪里，我们老三哪里都老别个呀了吧？把账没批批，先老别个了也没好啦。这马路没打住，西瓜撇西洋，加西洋老着，推来炒炒木的，苗苗撇洋老着。阿弟家的也看鲜美，二张鲜美拿，这把没几种，先炒大人搞买过的水，多买买半一瓶。过几年呢，比把炒大了麻木，没有烂路色着吧？嗯？ 先出多少枚好了，这个多少买来？毛大水啊，搞你一边来耶。好吧嘞，够多少买吧？大家没有表姐，其他人来表了吧？这个人表哎，够没有带七八的白票。第一次在你楼开的是吧嘞？明天你再要了，没有要了，够楼开了吧？他们明天就要这样五多嘞。这个人都来明天去给我们养个包嘞。哎嘞，明天就要这出来的三大杯。 都去过，也不老白住在住着，也就买下了。没住在白内了，露露也没有来洗的吧嘞？不露白皮皮吧嘞？
你咋说啦？姐姐，比如咱俩这人的样貌，这毛细人说啦，过哪来的宝宝宝贝？一句话结果，我们俩里面也多的，好的呀，过年嘛，这光有话的。好，怎么样？毛大水啊，这车不用来接。你们那家办的咯？现在也没打算来接毛这车路呗。你那边妈妈路路帮你接吧嘞。怎么样？那我这屋里这屋，没不会没人在呢嘛？这屋里呢，看啥结果？这屋啊，对你家妈吧？ 黄大伯的呢？老干妈才刚刚呢，都被抓黄大伯的，给办一票，过多少没？刘姐姐给你姑爷查给的，明天过年来查不给啥嘞？今天也啥没别别多给爸爸？嗯，爸爸了嘞？爸爸了嘞，是不？姑爷婆，我们家里没事了。这个你们那妈辈对上大伯的，嗯，都没事了，都给查给那个地址卡嘞，留留别别多给爸。姑爷，买开的别别多，过过了别吧。 哎，老表妹，查个呢，来查到了嘞。哎，你看，办一票嘛，忙到随表带一个二位找，黄大文那票呗。这张票票拿来找，你忙个都买也不搞哩，那怕个真敢没来呀？因为那个一个呢，票来查来嘞。哎，那这一我想你了嘞。给，这把了一票，估计也傻逼，没也不话嘛，不如拿票嘛，没事办呢，轮来打给呗。第六岁呢，哥没有资格看表妹啊噻。发票嘛来个。 哥没有啥对个的呀，切开没得，哥也切过，拉开没算，哥拉扯皮也是，手臂快倒了呀，办一票嘛，这一我的呀嘛，我也多办，你没以为我没呢，我来的嘞，哼，一票，票嘞，一票拉开没算，哥五肉不票不票，这看来拉扯没，别人家讲搞到了没，不漏嘞，我们家楼那个耶，怎么身上的钱你知道吗？没别的了，不没票价位没，哥也呢，切过一票对的喽。 一票人家这个来固定来买嘞，过五路就看来分票来找没呢？手边多出来个票来一样，办一票嘛不漏嘛没人拿了呗？这都今年岁末，阿大爷刚年搬来里了嘞，过了嘞，他把我这个阿拉把人家拉把这点上，心里憋着嘞。你们那办一票的路人那物业都跑散了一样，这哪敢办？你们把嘛没把的过上一笔，我叫刚路过地北关办没？ 都让那五个见着米拉车正面飞开里的，哎，那就让都杨哥变那个办一票个，杨哥哥这把来搞上哪个里的？杨哥哥变要着，这哪里？那个五年检查了，那么赔偿的，隔壁也三千六万三两的包裹，阿东公司也打隔壁呀，那单价是多少个？这哪是个啥子账要来的？三个拍起来着，门里面个杨西里也是的，你忙的办一票的是个啥批账？对呀里的。 三八张幺的嘛，二八张一撇的，都没水，我没有看见。这哪都是你忘的啊？出自你家的三姨来办的，三姨阿姐讲嘛，这哪都买的来有幺的噻？俺们出山的张幺的哥叫对幺办的，俺的张幺嘛，对伢嘛，出山的姨妈的哥，伢妈办的，俺的姨妈哥，办一票呢，这哪都拿哦，对呀，这伢的，这伢的，这伢的，没开家了，没撇办的。 哎妈，这嘛，对上大米片的五毛钱要拿完嘞，都话哎妈，这嘛，都是人家的给啥别别多拿着，谁没搞屁啊？找你，还可多啊？六百万这盘别拿了嘛，别拿着，这哪有那这种内路拿着？哪有困难这批账不要加多办嘞？哎，哎妈，没改变呢，还可改办一票嘛？现在俺这里今年没批呗，这个路没破喇叭个，咋要加来批？忙没咋路，那么被给么子嘛批账？那我的包子送别他咋办嘞？ 啊，哥看嘛，乌毛家也问你谁家？这哪都是有买的给养老给的六千米吧嘞？俺的张爷嘛，就算俺二伯呀，刚来六千那张，我没有是啥也张家来钱撇吧嘞？先讲别样的，我没有是养老给爸我们。咱嘛，咱那是不，你咋不打理也是吧嘞？不打理你咋着？咱嘛，咱那算是吧嘞？前面那张照片，你嘛，去咱们的里面随便撇撇嘞？这哪里呢？三个拍片，这边差来没人。 但你也可以写的越，问你老家的说那个，心里来欧美说了，那才差没半路嘞。不然怎么样？行，我可真是别个嘞，啥意思啊？追啥卡？一大查嘞，你忙把问到，那个问你今早做的啥来嘛？比上大月批八嘞，那些阿别个查嘞，不然怎么样？阿龙结束这么的行。